A more connected, data-driven world has created uncharted digital territory. There isn't a map for where you're going. There's only a vision. Blazing a path to success and being prepared for the unforeseen requires an innovation engine. This engine is made up of servers, networking, storage, and systems management that work together seamlessly to help you innovate, adapt, and grow. Innovate with AI and predictive analytics, helping you illuminate insights from edge to core to cloud. Adapt as fast as the market with enhanced security and the ability to handle growing data for faster time to insights. Grow with scalable resources that support evolving business goals, simplify management, maintain trust, and provide visibility across any environment. The Dell EMC PowerEdge portfolio powers your innovation engine with adaptive compute that's flexible enough to address various needs, delivering real-time business value at the data center, the edge, and across hybrid clouds. Autonomous compute infrastructure provides the intelligence to drive innovation with systems that free IT to stop managing and start innovating. Proactive resilience provides security that starts at design and continues through the supply chain and lifecycle. Ignite your innovation engine with Dell Technologies. Confidently drive business in the direction you need to go today and shift gears quickly as opportunities are illuminated. Our customers face a lot of competing demands in meeting their market needs. They need more compute power close to the sources of data, and they need these systems to run in environments that are more extreme than a traditional data center. And that's where the new XR11 and XR12 family comes in. The XR11 is a 1U, one-socket, short-depth server based on Intel Ice Lake technology. This compact server supports 3 Gen 4 PCI cards, 4 U.2 drives, dual M.2 RAID boot drives, redundant power supplies, all in a package that fits in a 19-inch rack. Its big brother, the XR12, is a 2U chassis that shares the same system board and adds support for two double-wide 300-watt GPUs. It supports a total of 6 drives and has all the I/O and power connections on one side of the server. The XR12 can be configured for up to 5 Gen 4 PCI slots for single-wide cards. Both systems include 4 25 gigabit Ethernet ports, and they can be ordered with front-to-back or back-to-front airflow. On top of the technical features, both systems have been hardened and tested to a variety of MIL and NEBS Level 3 standards. They both support continuous operating temperatures up to 55 degrees Celsius. The XR11 and XR12 family brings data center class performance ready for your edge deployments. To learn more, please visit our website or contact your local account team. We are excited to introduce our new line of PowerEdge rugged servers that are designed to meet the needs of our OEM customers and the challenges they face working outside of the data center. These short-depth servers are designed to thrive at the edge. So many of our customers work in harsh environments, and in these environments, they are space-constrained as well as having trouble accessing their I/O ports. We realize that many of our OEM customers are meeting these challenges by using non-Dell hardware. So for the first time, Dell Technologies is building a portfolio to meet these needs. Our new PowerEdge XR11 and XR12 are here to solve those challenges. These short-depth servers are about 12 inches or 300 millimeters shorter than a normal rack server, so they fit in those confined workspaces in remote sites. These powerful servers are also rugged. They're certified by industry standards to work in harsh environments, hot, cold, dusty, humid, and come with an optional filtered bezel. They have front and rear I/O port access to accommodate any setup outside of the data center. Target workloads and customers we believe will really benefit from these platforms are military and government, telcos, retail, robo, and restaurants. The new XR11 and 12 have the latest server technologies, including processors, memory, and GPUs. These purpose-built servers are designed to provide enterprise performance at the edge. To learn more about these platforms, please visit our website or contact your local account team. The
a Dell EMC PowerEdge XE8545 server, powered by two third-generation AMD EPYC processors, delivers an optimized design that supports four next-generation NVIDIA GPUs with maximized peer-to-peer bandwidth. In addition to high core counts and frequency, the PowerEdge XE8545 delivers high-speed data processing using NVIDIA NVLink, memory at 3200 megatransfers per second, and double the bandwidth with PCIe Gen 4 support. Specialized NVLink GPU support in the XE8545 enables seamless connections to enable artificial intelligence and machine learning processing times, making it an ideal rack server to tackle critical algorithms or perform statistical training, testing, and inferencing. And the XE8545 is fast, rapidly accelerating time to answer or job completion. The Dell EMC PowerEdge XE8545 server delivers enhanced security with a cyber-resilient architecture, management ease with the Open Manage portfolio, and additional assistance with Dell Technologies Pro Support. Dell EMC PowerEdge XE8545 server, your innovation engine. สวัสดีค่ะสวัสดีทุกท่านค่ะดิฉันเมวดีประวัติเรืองศรีรับหน้าที่เป็นพิธีกรในวันนี้นะคะก่อนอื่นต้องขอต้อนรับทุกท่านนะคะเข้าสู่การสัมมนาออนไลน์ในหัวข้อ Intelligent Collaboration Endless Innovation with Next Generation PowerEdge Server ค่ะสำหรับนะคะการสัมมนาของเราในวันนี้นะคะเราได้ทำการเตรียมเนื้อหานะคะที่สำคัญแล้วก็อัปเดตมากมายนะคะรวมไปถึงนะคะวิทยากรของเรานะคะก็จะมาร่วมบรรยายกันหลายท่านเลยทีเดียวนะคะอยากจะให้ทุกท่านตั้งใจฟังกันให้ดีเพราะว่าในช่วงท้ายของงานในวันนี้นะคะเรามีกิจกรรมตอบคำถามแอบบอกกันก่อนเลยนะคะว่าคำถามที่เตรียมไว้ไม่ยากเลยนะคะเพียงแค่ตั้งใจฟังการบรรยายนะคะจะได้ตอบทุกท่านจะได้ตอบถูกอย่างแน่นอนนะคะแต่ว่าในกิจกรรมของเราจะเป็นอย่างไรและของรางวัลจะเป็นอะไรนั้นเดี๋ยวรอไปลุ้นกันในช่วงท้ายนะคะสำหรับนะคะในช่วงนี้ก่อนที่จะเข้าสู่ในเซสชันแรกเมย์ขออนุญาตแนะนำกันก่อนนะคะในเบื้องต้นของการใช้ Zoom ค่ะเบื้องต้นนี้นะคะระหว่างการสัมมนาหากพี่ๆนะคะมีคำถามหรือว่ามีข้อสงสัยสามารถที่จะพิมพ์เข้ามาได้ในช่องทาง Q&A ค่ะเรานะคะได้รับเกียรติจากทีมผู้เชี่ยวชาญค่ะที่จะมาตอบคำถามให้กับทุกๆท่านและสำหรับนะคะประเด็นคำถามท่านใดหากน่าสนใจนะคะวิทยากรของเราก็จะทำการหยิบยกมาตอบให้ทุกท่านได้ฟังกันแบบสดๆเลยทีเดียวค่ะและสำหรับนะคะเพื่อเพิ่มอรรถรสในการรับฟังและรับชมและการรับดูที่ชบคมชัดมากยิ่งขึ้นของ presentation อยากจะแนะนำให้ทุกท่านนะคะลองดูที่มุมบนขวามือค่ะมีปุ่มวิวนะคะแนะนำให้เลือกเป็นโหมดของ side by side speaker นะคะนอกจากนี้นะคะเราก็ขอแนะนำนะคะว่าช่วงท้ายสุดนะคะเราจะมีการทำแบบสอบถามนะคะหรือว่า feedback form ด้วยนะคะอยากจะรบกวนทุกท่านค่ะตอบแบบสอบถามในช่วงท้ายเรามีนะคะของที่ระลึกแจกให้กับทุกท่านอีกด้วยนะคะเป็น Lotus Gift Card Voucher มูลค่า200บาทแต่ไม่ขออนุญาตเน้นย้ำนิดนึงนะคะว่าจะต้องอยู่กับเราตั้งแต่ในช่วงต้นนี้นะคะจนถึงช่วงท้ายแล้วก็กรอกฟีดแบ็กฟอร์มให้เรียบร้อยนั่นเองค่ะเอาละค่ะและตอนนี้นะคะก่อนที่เราจะเข้าสู่ในเซ็กชันแรกนั้นนะคะในโอกาสนี้ค่ะขอเรียนเชิญทุกท่านพบกับคุณอภิชาติ อัศวดิษยางกูล Chief Technology Officer Get On Technology ให้เกียรติกล่าวต้อนรับทุกท่านอย่างเป็นทางการขอเรียนเชิญค่ะครับสวัสดีครับในนามของบริษัท Get On Technology นะครับก็ขอบคุณนะครับ Business Partner ทุกท่านนะครับที่วันนี้สละเวลานะครับมาร่วมงานสัมมนาออนไลน์ของเราในวันนี้นะครับก็ในช่วงวันนี้นะครับเราคงใช้เวลาอยู่ด้วยกันประมาณสัก2ชั่วโมงครึ่งนะครับในหัวข้อสำคัญก็คือ Intelligent Collaboration Endless Innovation นะครับแล้วก็ขอขอบคุณเป็นพิเศษสำหรับบริษัท Dell Technology ประเทศไทยนะครับในวันนี้ที่ร่วมจัดงานดีๆในวันนี้นะครับในหัวข้อในวันนี้นะครับถ้าเกิดทุกท่านเห็นนะครับก็จะเห็นว่าเรามีคีย์เวิร์ดด้วยกัน2ตัวก็คือคำว่า collaboration แล้วก็ innovation นะครับ collaboration ก็คือความร่วมมือกันนะครับระหว่างบริษัท Dell Technology นะครับ Get On Technology ที่เป็น distributor แล้วก็ business partner ทุกท่านนะครับทำความร่วมมือในแง่ของนำเสนอโซลูชันผลิตภัณฑ์ที่มีความเป็นอัจฉริยะหรือ intelligent นะครับเพื่อสรรสร้างนวัตกรรมแบบไม่มีที่สิ้นสุดนะครับในขณะเดียวกันคำว่า collaboration นี้ก็เป็นในยะที่2ก็คือในแง่ของการผสมผสานเทคโนโลยีที่ดีที่สุดนะครับตั้งแต่ในเรื่องเกี่ยวกับinfrastructure นะครับ solution ต่างๆนะครับรวมถึงกรณีที่ business partner ทุกท่านมี solution ของตัวท่านเองก็สามารถจะมาทำการ collaborate
นะครับแล้วก็ build นะครับเป็นโซลูชันที่ตอบสนองความต้องการให้กับลูกค้าได้นะครับผมขออนุญาตใช้เวลาสักประมาณทัก 5-10 นาทีนะครับพูดถึงทิศทางในแง่ของการทำตลาดนะครับรวมถึง strategy นะครับที่ทั้ง Dell Technology และ GetOn เรามองว่าเป็นโอกาสที่สำคัญนะสำหรับ Business Partner จะนำไปวางในเรื่องของกลยุทธ์นะครับเพื่อนำเสนอให้กับลูกค้าให้ในปีหน้านะครับนะครับแน่นอนใน2ปีที่ผ่านมานะครับเราจะมองว่าวิกฤตโควิด-19 นะครับมีผลกระทบต่อนะครับทุกๆสังคมทั่วโลกนะครับแน่นอนนะครับทุกๆวิกฤตตามมาด้วยของโอกาสนะครับในแง่ของธุรกิจ IT นะครับถือว่าเป็นโชคดีนะครับทั้งในเรื่องของผู้ดำเนินธุรกิจอย่างพวกเรานะครับที่มองว่าวิกฤตที่เกิดขึ้นเนี่ยเรามีโอกาสนะครับในการนำเสนอโซลูชันเพื่อช่วยลูกค้าในการแก้ปัญหาต่างๆนะครับรวมถึงมีดีมานด์จากลูกค้าค่อนข้างเยอะนะครับโดยเฉพาะดีมานด์เรื่องเกี่ยวกับผลิตภัณฑ์ที่เป็น client solution สังเกตได้ว่าดูง่ายที่สุดก็คือผลประกอบการของ Dell Technology นั่นเองนะครับในควอเตอร์ที่3ที่ผ่านมาผลประกอบการที่มีการนะครับนำเสนอในรูปแบบที่เป็น Public Information จะเห็นว่ามีการเจริญเติบโตที่เป็นบวกนะครับโดยเฉพาะอย่างยิ่งธุรกิจที่เป็น Client Solution มีการเติบโตเป็น2หลักนะครับแล้วก็ Infrastructure ก็เช่นเดียวกันนะครับซึ่งใน2ปีที่ผ่านมาสังเกตได้ว่าในเรื่องเกี่ยวกับเทคโนโลยีต่างๆไม่ว่าจะเป็นเทคโนโลยีของ Cloud นะครับหรือว่าVDI Remote Workforce นะครับเป็นตัวพูฟให้เห็นว่านะครับในวันนี้ IT มีส่วนสำคัญในเรื่องเกี่ยวกับการวางรากฐานนะครับแล้วก็ต่อยอดธุรกิจรวมถึงการแก้ปัญหาต่างนะครับแล้วที่สำคัญก็คือเวลามีนะครับเทคโนโลยีอะไรต่างๆเกิดมาก็ตามนะครับสิ่งที่ตามมาก็คือเรื่องเกี่ยวกับ data นะครับแล้วก็สิ่งที่นะลูกค้าค่อนข้างคอนเซิร์นเรื่องของ security นะครับในเรื่องของ data นะครับเรามีตัวเลขที่อ้างอิงได้นะครับทั้งจาก IDC และ Gartner นะครับพบว่านะครับภายใน 3-5 ปีข้างหน้านะครับdata ที่เกิดขึ้นเนี่ยมันจะมีมองด้วยกัน3มุมมองมุมมองที่1ก็คือณจุดใกล้แหล่งกำเนิดของ data ที่ว่า age นะครับมีจะอัตราการเจริญเติบโตมากถึงนะเป็นสัดส่วนถ้าเทียบกับนะครับในอดีตเนี่ยจากประมาณสัก 10% นะครับประมาณสัก 80-90% อยู่ที่ data center นะภายใน 3-4-5 ปีข้างหน้าเนี่ยมันจะกลับกันนะครับบริเวณที่เรียกว่า age หรือว่าใกล้จุดแหล่งกำเนิดข้อมูลมากที่สุดเนี่ยมันจะมีอัตราการเติบโตถึง 75%นะครับนั่นคือเหตุผลว่าวันนี้ทำไมเราถึงมีท็อปิกเรื่องของ Edge Computing มาพูดถึงนะครับในประเทศไทยนะครับในเรื่องเกี่ยวกับโซลูชันของ Edge อาจจะมองไม่ได้เห็นภาพชัดนะฮะภายในปี2ปีนะครับแต่ว่าผมเข้าใจว่าเทคโนโลยีอันนึงที่สำคัญก็มาช่วยผลักดันก็คือเรื่องของ 5G นะครับถัดมาในเรื่องเกี่ยวกับ Core หรือว่า Data Center นะครับอัตราการเจริญเติบโตในข้อมูลเนี่ยเพิ่มสูงขึ้นมากนะครับและขณะเดียวกันก็ตามมาด้วยเกี่ยวกับแนวคิดเกี่ยวกับคำว่า Data Paradoxนะครับซึ่งคำว่า data paradox ถ้าแปลภาษาไทยเนี่ยมันก็แปลได้2ความหมายก็คือย้อนแย้งนะครับหรือถ้าแบบภาษาที่เราคุ้นเคยกันดีคำว่าดาบสองคมนั่นหมายถึงถ้ามี data ปริมาณมหาศาลถ้าเราสามารถนะครับบริหารจัดการได้อย่างเป็นอย่างดีมันจะเป็นประโยชน์ให้กับเราอย่างมหาศาลเช่นเดียวกันนะในขณะเดียวกันถ้าเกิดเราไม่มีความสามารถในการนะครับดูแลจัดการที่ดีมันจะกลายเป็นภาระอันใหญ่หลวงที่เราจะต้องมาทำแก้ไขนะเพิ่มเติมในภายหลังนะครับแล้วท้ายที่สุดก็คือเทคโนโลยีเรื่องของ Cloud ซึ่งในวันนี้เราปฏิเสธไม่ได้ว่านะครับจากวิกฤตโควิด-19ลูกค้าหลายๆรายเนี่ยมีการ move workload ขึ้นไปที่ Cloud หลายๆรายเนี่ยพิจารณาว่า Cloud ในอดีตเนี่ยเป็นเรื่องที่อาจจะดูกังวลนะครับมีความซับซ้อนมีความ complexity นะครับแต่2ปีที่ผ่านมาเนี่ย workload ขึ้น Cloud เยอะขณะเดียวกันก็ยังไม่มีนะครับหน่วยงานไหนที่ move ทุกอย่างขึ้น Cloud ยังคง maintain concept เรื่องของ on premise อยู่แล้วก็เชื่อมต่อทั้ง2นะครับเทคโนโลยีไม่ว่าจะเป็น on premise และ off premise หรือว่า public and private เข้าหากันเรียกว่า hybrid cloud และมีแนวโน้มสูงที่จะเชื่อมโยง hybrid cloud มากกว่า1ตัวนะครับที่เรียกว่า multi cloud นั่นเองนะครับในมุมมองของ Dell Technologyมองว่านะครับมีเทคโนโลยีที่เรียกว่า emerging technology ด้วยกัน6ตัวนะครับในสไลด์ที่ผมโชว์อยู่ก็คือเรื่องของ 5G นะครับ edge computing นะครับ artificial intelligence หรือ machine learning นะครับ hybrid cloud data management แล้วก็ security นะครับเป็น6เทคโนโลยีที่จะเข้ามามีบทบาทนะครับแล้วก็เป็นตัวผลักดันให้เกิดนะครับโซลูชันและนวัตกรรมใหม่ๆเกิดขึ้นเยอะนะครับตามมานะครับโดยเฉพาะอย่างยิ่งโซลูชันทั้ง6ตัวนี้นะครับถ้าเรามองในแง่ของการเชื่อมโยงเข้าหากันเนี่ยมันจะเชื่อมโยงกันแบบ cross bar นะครับแต่ละเทคโนโลยีนี่มันจะเชื่อมโยงเข้าหากันซึ่งกันและกันนะครับโดยเฉพาะยิ่งตัวเรื่องเกี่ยวกับ 5G เนี่ยนะครับจะเป็นอะไรที่เรามองเห็นนะผลลัพธ์ใกล้ตัวมากที่สุดนะครับภายในปีหน้านะครับเมื่อนะครับเครือข่ายของ 5G มีการนะครับติดตั้งใช้งานแบบเต็มรูปแบบนะครับมันจะตามมาด้วยนะครับสมาร์ทดีไวซ์น
ะครับที่เต็มไปหมดรวมถึง data นะครับที่เกิดขึ้นนะครับแล้วก็จะผลักดันให้เกิดเทคโนโลยี edge computing นะครับ AI เรื่องของ cloud ที่เชื่อมโยงได้มากขึ้นนะครับแล้วก็จะตามมาในสิ่งที่เป็น opportunity ของเราเช่นเดียวกันก็คือ solution ในการบริหารจัดการข้อมูลนะครับรวมถึง security ที่ผมได้ตากล่าวไว้ตอนต้นนะครับในวันนี้เองนะครับจากนะครับในแง่ของ strategy นะครับที่ Dell Technology มองไว้นะครับเรื่องเกี่ยวกับ modern IT strategy for data era นะก็เข้าใจเห็นในไดอะแกรมง่ายๆนะครับที่เป็น4เลเยอร์นี้นะครับทางด้านล่างนี้เป็นคอนเซ็ปต์นะไอเดียเรื่องเกี่ยวกับนะครับผลิตภัณฑ์ที่เป็น infrastructure นะครับด้วยทิศทางการออกแบบนะครับรวมถึงนะครับแผนดำเนินการนะครับทาง Dell Technology มองว่าจะพยายามนะครับล้อมสินค้าออกมานะครับที่เป็นรูปแบบของ intelligent มากขึ้นนะครับมีการ build in ตัว machine learningนะครับมีคอนเซ็ปต์นะครับของตัว programmable infrastructure แล้วก็ automation นะทั้งไม่ว่าจะเป็นเซิร์ฟเวอร์ในวันนี้ที่ทุกท่านจะได้รับฟังนะครับมีคอนเซ็ปต์ของ autonomous compute infrastructure autonomous operation นะในส่วนของ storage ไม่ว่าจะเป็น power store ก็จะมีฟีเจอร์ที่มีความ intelligent นะเรื่องเกี่ยวกับ dynamic resilient engine นะครับรวมถึง networking มีเรื่องของ smart fabric ในการเชื่อมโยงนะครับจาก storageนะครับเรื่องของเซิร์ฟเวอร์นะให้มีความเป็นอัจฉริยะไม่ขึ้นเราจะเห็นในภายในปีหน้าเราจะเห็นเทคโนโลยีใหม่ๆไม่ว่าจะเป็น NVMe นะครับซึ่งเราเคยเห็นเฉพาะอยู่ภายในตัว Solid เนี่ยนะครับมันจะมีรูปแบบที่เป็นการเชื่อมโยงแบบ Networking ที่เป็น IP ได้ด้วยเป็น End to End นะครับมีตัวซอฟต์แวร์ใหม่ๆเข้ามาช่วยนะครับส่วนในเลเยอร์ที่2นะครับที่เห็นอยู่ตรงนี้ก็จะเป็นคอนเซ็ปต์ของเราเรียกว่า AI Ops นะครับหรือถ้าเรียกอีกอย่างนึงก็คือการนำประยุกต์ AI มาใช้เรื่องของ Operationนะครับซึ่งจะไปช่วยในแง่ของการทำเรื่องเกี่ยวกับ proactive และ predictive นะครับทาง Dell Technologyก็จะมีผลิตภัณฑ์อย่างที่เราคุ้นเคยกันดีก็คือ Cloud IQ นะครับซึ่งเป็นผลิตภัณฑ์ที่ช่วยในเรื่องเกี่ยวกับเป็น tools ในเรื่องเกี่ยวกับการทำ predictive นะครับเป็น human and system intelligence นะครับCloud IQ นี่มีต้นกำเนิดมาเพื่อบริหารจัดการผลิตภัณฑ์เกี่ยวกับ storage นะครับในวันนี้นะครับหลังจากที่มีการ launch servernext generation ออกมานะครับมีการพัฒนาตัว Cloud AQ เนี่ยเพื่อใช้กับตัวเซิร์ฟเวอร์ได้ด้วยนะครับแล้วก็มีฟีเจอร์ใหม่ๆของ Cloud AQ เช่น Webhook นะครับเพื่อจะเชื่อมโยงในเรื่องเกี่ยวกับนะครับ API นะครับแล้วก็การทำเรื่องเกี่ยวกับออโตเมชันมากขึ้นนะครับในระยะถัดมาก็จะเป็นคอนเซ็ปต์ของการทำซอฟต์แวร์อีโคซิสเต็มให้มีความทันสมัยหรือว่าโมเดิร์นไนมากยิ่งขึ้นนะครับก็จะเป็นไอเดียการวางรากฐานของเฟรมเวิร์คของ ITU นะครับ ITSM หรือว่า IT Service Management ที่เป็นซอฟต์แวร์ที่ช่วยในการบริหารจัดการเรื่องเกี่ยวกับพวก workflow นะครับ remediation นะครับ correction ต่างๆนะครับรวมถึงการ move จากนะครับ legacy application ไปที่ traditional ไปถึงไปยังสู่ modern application อย่างเช่นของ DevOps concept cloud native application container นะ Kubernetes ต่างๆนะครับทั้งหลายทั้งปวงเหล่านี้เป็นสิ่งที่ทาง Dell Technology มองไว้นะครับแล้วก็ท้ายที่สุดก็คือ topology ในการเชื่อมต่อทั้ง edge core และ cloudที่ผมได้กล่าวไปเมื่อสไลด์ทักคู่นี้นะทั้งหมดนี้ก็จะเป็นการเชื่อมโยงแบบ Integration ที่มีความเป็น Intelligent นะและสมบูรณ์แบบมากยิ่งขึ้นนะครับโอเคครับมาถึงช่วงนี้นะครับเป็นช่วงเวลาที่สมควรเก็บเวลานะครับผมคิดว่าทุกท่านนะครับอยากจะรอฟังนะครับเทคโนโลยีใหม่ๆหรือเพราะยิ่งเรื่องของ Next Gen Server นะครับผมถือโอกาสนี้ขอบคุณทุกท่านอีกครั้งหนึ่งนะครับแล้วก็ขอส่งต่อให้กับทาง MC เพื่อดำเนินรายการในช่วงต่อไปเลยครับสวัสดีครับค่ะต้องขอขอบพระคุณคุณอภิชาติเป็นอย่างสูงนะคะที่ได้ให้เกียรติในการกล่าวต้อนรับอย่างอบอุ่นนะคะรวมไปถึงได้ชี้ให้เราได้เห็นถึงกลยุทธ์นะคะแล้วก็ทิศทางทางการตลาดนั่นเองค่ะสำหรับในช่วงนี้เดี๋ยวเรามาเริ่มกันที่ในหัวข้อแรกกันเลยค่ะสำหรับหัวข้อแรกนะคะเราจะมารับฟังกันในหัวข้อ Your Innovation Engine for Business of All Size นะคะซึ่งเราได้รับเกียรติจากคุณสุทัศน์โลหะการลบค่ะ Solution Architect Channel Dell Technologies Thailand ขอเรียนเชิญพบกับท่านค่ะครับสวัสดีครับทุกท่านครับขออนุญาตแชร์สไลด์ก่อนนะครับโอเคสวัสดีครับทุกท่านครับผมสุทัศน์โลหะการลกนะครับSolution Architect จาก Dell Technologyนะครับก็วันนี้ผมน่าจะใช้เวลาประมาณ30นาทีนะครับที่จะมาคุยเล่าให้พวกเราฟังว่าในส่วนของตัว Dell Private Server เนี่ยทำไมเราถึงกลายเป็นเซิร์ฟเวอร์ที่เป็นที่ยอมรับจากลูกค้านะครับกลายเป็นมียอดขายเป็นอันดับหนึ่งทั้งในประเทศไทยและก็ในระดับโลกนะครับเรื่องของวิธีคิดในการออกแบบนะครับแล้วก็ดีไซน์หรือว่าเอาตัว Innovation Technology อะไรใหม่ๆเนี่ยเข้ามาใช้กับเครื่องเซิร์ฟเวอร์ของ Dell
นะครับทำไมเราถึงบอกว่าเซิร์ฟเวอร์เดลเนี่ยสามารถรองรับการใช้งานได้กับทุกเวิร์กโหลดนะครับแล้วก็ในช่วงท้ายของรายการเนี่ยผมจะขอแนะนำในส่วนของตัว Next Generation Power Edge Server ในกลุ่มของตัวที่เป็น1 Socket Server แล้วก็2 Socket Tower นะครับรุ่นใหม่ที่เราเพิ่งเปิดตัวไปเมื่อปลายเดือนตุลาคมที่ผ่านมานะครับแล้วก็ผมจะใช้เวลาอีกช่วงสั้นๆนะครับจะมาแชร์กับพวกเราในส่วนของตัวว่าพอเรามีตัว Power Edge Server ที่มันครบพอร์ตโฟลิโอแล้วเนี่ยเรามีวิธีในการเลือกหรือว่าเราจะ select โมเดลของตัวเซิร์ฟเวอร์ตัวไหนนะครับที่มันเหมาะกับเวิร์กโหลดของเราเราจะมีวิธีในการดูแล้วก็เลือกยังไงนะครับเดี๋ยวเรามาดูกันในส่วนของตัวที่เป็น innovation นะครับที่เป็น innovation concept ในการที่เดลออกแบบพัฒนาเซิร์ฟเวอร์ขึ้นมานะครับเป็น innovation 3 อย่างก็คือเรื่องของตัว adaptive compute นะครับเรื่องของ autonomous แล้วก็เรื่องของตัว proactive resilienceผมเข้าไปหัวข้อแรกเลยนะครับไอ้ตัวที่เป็นตัว adaptive compute นะครับว่ามันมีอะไรที่น่าสนใจบ้างนะครับ adaptive compute เนี่ยเรามองใน2 ส่วนนะครับส่วนแรกก็คือเรามองในส่วนของการที่เราเอาเทคโนโลยีนะครับ advanced technology ที่มีอยู่ในปัจจุบันเนี่ยหรือว่าที่มีล่าสุดเนี่ยมา integrate และ enable ใช้งานกับ developer server นะครับให้ตอบสนองการใช้งานนะครับทั้งในปัจจุบันนะครับ workload ในปัจจุบันแล้วก็ workload ที่อาจจะมีขึ้นในอนาคตนะครับแล้วก็เรื่องของการออกแบบพัฒนา Dell Power Edge Server Portfolio เนี่ยให้มีแพลตฟอร์มที่หลากหลายนะครับสามารถรองรับการทำงานกับ workload ได้กับทุกๆองค์กรแล้วก็ทุกๆสเกลของงานสาเหตุที่เรามองว่าเรื่องของตัว Power Edge Portfolio ให้มีแพลตฟอร์มที่หลากหลายเนี่ยก็เพราะว่าทุกๆแพลตฟอร์มเนี่ยมันมีค่าใช้จ่ายมีต้นทุนถ้าเราใช้แพลตฟอร์มที่เป็น High End มาใช้งานกับตัวที่เป็น Mid Range ของตัว Solid หรือว่าของตัว workload เนี่ยเราก็อาจจะทำให้เรามีต้นทุนหรือมีคอสที่เป็นโอเวอร์เฮดเนี่ยมากเกินไปนะครับเพราะฉะนั้นมันก็จะมีแพลตฟอร์มที่มันเหมาะกับแต่ละงานแต่ละเวิร์กโหลดอยู่นะครับในส่วนของ Advanced Technology เนี่ยที่เรานำมาใช้กับ 15G Next Generation Power Edge Server เนี่ยเราแบ่งออกได้เป็น2 ส่วนก็คือส่วนที่เป็น Industry แล้วก็ส่วนที่เป็น Dell Enable เฉพาะของ Dell เองนะครับแต่ทีนี้เนี่ยวันนี้เนี่ยผมจะขอสรุปรวมไฮไลท์เฉพาะในส่วนที่เป็นเทคโนโลยีที่เรานำมาพัฒนาออกแบบมุ่งเน้นไปที่ในเรื่องของตัว performance เป็นหลักนะครับโอเคก็จะประกอบไปด้วยนะครับหลักๆเลยเนี่ยก็จะประกอบไปด้วยหนึ่งก็คือในส่วนของตัว Dell Multi Vector Cooling นะครับตัว Dell Multi Vector Cooling เนี่ยจะมีส่วนประกอบที่สำคัญเนี่ย2 ส่วนคือส่วนที่เป็นเซนเซอร์ในการตรวจจับระดับความร้อนของ server components ที่เกิดขึ้นใน server นะครับเป็นการตรวจจับแบบ real timeแล้วก็มี intelligent thermal algorithm เนี่ยที่จะคอยประเมินความต้องการของแรงลมในการระบายความร้อนของแต่ละ component นะครับเพราะว่าในทุกๆช่วงเวลานะครับตัวแต่ละ component เนี่ยอาจจะมี heat หรือว่าต้องการแรงลมในการระบายความร้อนที่ไม่เท่ากันนะครับเราตัวระบบตัวนี้ก็จะใช้ส่งแรงลมไปยัง component ที่ต้องการระบายความร้อนมากนะครับก็จะส่งแรงลมมากแต่ถ้าเกิดว่าในช่วงเวลาไหนที่component นั้นเนี่ยไม่ได้ต้องการไม่ได้มีฮีทมากนะครับระบบก็จะทำงานปรับตัวพัดลมสปีดพัดลมให้โดยอัตโนมัติซึ่งมันก็จะทำให้เราประหยัดในเรื่องของตัวพลังงานแล้วก็มีความเป็นอินเทลเจนต์ในเรื่องของการทำเรื่องของตัวระบายความร้อนมากขึ้นนะครับซึ่งตัวระบบระบายความร้อนหรือว่าการปรับแรงลมพวกนี้เนี่ยทางผู้ดูแลระบบเองเนี่ยเราสามารถที่จะปรับแต่งเองได้นะครับโดยผ่านตัว iDRAC แล้วก็ตัว Open Manage นะครับเช่นเรื่องการปรับแต่งค่าสปีดของพัดลมหรือลิมิตต่างๆเป็นต้นนะครับตัว Dell Liquid Cooling นะครับ Dell Liquid Cooling เนี่ยมีมาตั้งแต่ตัวที่เป็น 14G นะครับเป็นการระบายความร้อนด้วยของเหลวนะครับแต่ว่าในรุ่น 14G เนี่ยหรือว่ารุ่นก่อนหน้านี้เนี่ยจะจำกัดอยู่แค่2โมเดลก็คือตัวที่เป็น C6420 C6525 นะครับซึ่งพอมาเป็น Next Generation Power Edge Server หรือรุ่น 15G เนี่ยเราปรับเพิ่มขึ้นมานะครับให้รองรับได้หลายโมเดลและหลากหลายมากขึ้นก็คือเริ่มตั้งแต่ตัวแอดตัวโมเดลที่เป็น C6520 แล้วก็ R750XA R650 R750 นะครับแล้วก็ R6525 แล้วก็ R7525 นะครับทำให้สามารถรับ workload ที่หลากหลายมากขึ้นได้นะครับตัว Dell Leak Sense นะครับตัวนี้เป็นระบบการจับความรั่วการรั่วไหลของเหลวนะครับอันนี้เป็น unique feature ของ Dell Power Edge Server ถ้ามันมีการรั่วไหลของเหลวจากระบบตัว Dell Direct Liquid Cooling เนี่ย
ลงมาที่ CPU Cooling Page ตรงนี้นะครับมันก็จะมีเราก็สามารถที่จะเซตได้ว่าจะให้มีแมสเสจแจ้งเตือนมาที่ผู้ดูแลระบบหรือว่าจะให้เทิร์นออฟเครื่องเซิร์ฟเวอร์นะครับซึ่งพวกนี้เราสามารถคอนฟิกได้นะครับโดยผ่านทาง IDAC แล้วก็ Open Manage นะครับเรื่องของตัว Thoughtful Design นะครับตัว Thoughtful Thermal Design นะครับคำนึงถึงเรื่องของการออกแบบนะครับในลักษณะที่เป็นการรักษาสิ่งแวดล้อมด้วยแล้วก็บริหารจัดการความร้อนในทุกๆขั้นตอนนะครับในรุ่นตัวที่เป็น Next Generation PowerEdge Server นะครับรุ่นที่เป็น R650 R750 แล้วก็ R750XA เนี่ยเราจะมีการออกแบบตัวมัตเตอร์บอร์ดเนี่ยเป็นรูป T-shape นะครับโดยการย้ายตัว Power Supply เนี่ยออกมาเป็นอยู่2ฝั่งซ้ายขวานะครับเพื่อเปิดทางให้มีช่องลมในการระบายความร้อนมากขึ้นนะครับซึ่งตรงนี้ก็จะทำให้ระบบบริหารจัดการถ้ารวมกับตัวที่เป็น Dell Multi Vector Cooling ด้วยแล้วนี่ก็จะทำให้ระบบบริหารจัดการในส่วนของตัวความร้อนหรือว่าฮีทในส่วนของเครื่องเซิร์ฟเวอร์เนี่ยดียิ่งขึ้นนะครับเรื่องของตัว acceleration นะครับเรื่องของการที่จะเพิ่มขีดความสามารถในการทำงานร่วมกับพวก GPU เทคโนโลยีซึ่ง Dell PowerEdge Server เนี่ยในรุ่นปัจจุบันแล้วสามารถรองรับ GPU ที่หลากหลายแล้วแทบจะเรียกได้ว่าทุกๆ GPU ทุกๆรุ่นที่อยู่ในตลาดนะตอนนี้ที่ต้องใช้งานกับ workload นะครับไม่ว่าจะเป็น workload ของพวก HPC AI ML หรือว่า VDI เนี่ยก็สามารถที่จะรองรับได้นะครับซึ่งในหัวข้อถัดไปเนี่ยเดี๋ยวทางพี่วิชาติก็จะมาเล่าให้เราฟังเรื่องดีเทลตรงนี้นะครับถัดมาในส่วนของตัวที่เป็น Adaptive Compute นะครับก็คือในเรื่องของตัวที่ผมบอกว่าเรื่องของ Portfolio ที่เรามีรองรับนะครับแพลตฟอร์มที่รองรับ workload ต่างๆที่หลากหลายนะครับถ้าเรา specific ลงมาในเรื่องของตัวอย่างเช่นกลุ่มที่เป็นพวก GPU นะครับเราต้องการใช้ GPU optimize กับ workload ที่ต้องการใช้ GPU เนี่ยเรามี PowerEdge R750XA นะครับที่ใช้รองรับการทำงานกับ2 GPU หรือว่า Dell PowerEdge XE8545รองรับ4 CPU แล้วก็ใช้ NVLink เทคโนโลยีเต็มรูปแบบนะครับรวมงานของ Edge Computing นะครับซึ่งเดี๋ยวเราจะลงดีเทลกันตรงนี้ในหัวข้อต่อไปเนี่ยก็จะเป็นในมุมมองในเรื่องของการที่เราต้องการที่จะได้ High Performance Server ในการที่จะวิเคราะห์ข้อมูลแล้วก็ประมวลผลข้อมูลที่หน้างานนะครับเพื่อความรวดเร็วในการตัดสินใจเราก็จะมี Dell PowerEdge XR Model ทั้งในรุ่น XR11 นะครับเป็นรุ่น 1U หรือว่า XR12 ที่เป็นรุ่น 2U Rack ไว้รองรับการทำงานนะครับการทำงานที่เป็น Mainstream Serverนะครับรุ่น R650 R750 ก็เป็นรุ่นยอดนิยมต่อมาจาก R640 แล้วก็ R740 นะครับที่เป็นกลุ่มของ Intel CPU หรือว่าพวก R6515 7515นะครับที่เป็น1 socket นะครับ 1U 1 socket 1U และ 2U ของตัว AMD Intel ทันโทษ AMD CPU นะครับแล้วก็ R6525 แล้วก็ R7525 ที่เป็น2 CPU ของ AMD CPUเรามีเรื่องของตัวเบรดนะครับ MX7504 มารองรับด้วยในกลุ่มของ Mainstream ในส่วนของตัวที่เป็น Scale Optimize นะครับเรามี R750XS กับ R650XS มาช่วยตอบโจทย์ R650XS กับ R750XS เนี่ยเป็นรุ่นใหม่เป็นโมเดลใหม่ที่ออกมาในรุ่นที่เป็น 15G นะครับที่ในปัจจุบันนี้นะครับเพิ่งออกรุ่นนี้ขึ้นมาจุดประสงค์ที่ออกรุ่นนี้ขึ้นมาก็เพื่อรองรับความต้องการในการใช้งานของลูกค้านะครับว่าถ้าเกิดว่าเขาอยากจะได้เซิร์ฟเวอร์ที่ประสิทธิภาพสูงกว่า R450 แต่ไม่ได้ต้องการที่ไปใช้เพอร์ฟอร์แมนซ์จนถึง R650 เนี่ยมันมีอะไรบ้างที่อยู่ตรงกลางที่มารองรับมันก็จะมีรุ่น R650XS ตรงนี้แหละครับที่มารองรับแล้วก็มี R750 มารองรับ R750XS มารองรับในการที่จะมูฟจาก R540 ไปเป็น R750 นะครับก็ถือว่าเป็นโมเดลใหม่นะครับเดี๋ยวช่วงท้ายผมจะมีคอมเพลให้ดูว่าถ้าเราจะเลือกเราจะเลือกยังไงนะครับแล้วในกลุ่มพวกที่เป็นสเปเชียลนะครับพวกที่ต้องการเรื่องของตัว high density นะครับเรื่องของจำนวนของตัว CPU นะครับตัวเรื่องของ performance เราก็มีเรื่องของตัว C6525 ที่เป็น AMD CPU นะครับแล้วก็ C6520 นะครับจาก Intel มารองรับความต้องการตรงนี้นะครับอันนั้นก็คือในส่วนของตัวที่เป็น adaptive compute ทีนี้เดี๋ยวเรามาดูในเรื่องของ autonomous นะครับซึ่ง autonomous เนี่ยผมมองว่าน่าจะเป็นอะไรที่เข้ามาช่วยพวกเรานะครับในเรื่องของตัวที่เป็น key advantage ในการที่จะ propose Dell server ให้กับลูกค้านะครับอย่างแรกเลยเรามาดูกันนะครับในส่วนของ autonomous ว่ามีอะไรบ้างนะครับ autonomous เนี่ยใน concept เนี่ยเราจะโฟกัสที่ในการออกแบบระบบการบริหารจัดการระบบคอมพิวเตอร์ infrastructure เนี่ยของให้สามารถทำงานได้ในรูปแบบของ automate มากขึ้น
นะครับลดการบริหารจัดการระบบในรูปแบบแมนนวลลงนะครับแล้วก็ไม่ใช่เฉพาะกับเซิร์ฟเวอร์อย่างเดียวนะครับเพราะว่าเดลขาย end to end เพราะฉะนั้นมันจะครอบคลุมทั้งในระบบของ data center นะครับเรามีการ integrate กับ third party software ที่เกี่ยวข้องมาทำงานร่วมกับ iDRAC แล้วก็ในส่วนของตัว Dell Open Manage นะครับเพื่อเพิ่มขีดความสามารถในการทำงานนะครับแล้วก็การทำ automate นะครับลดเร็วแล้วก็ให้เกิดประโยชน์กับลูกค้าของเรานะครับตัวอย่างว่าในการทำออโตเมตเนี่ยก็จะมีอะไรบ้างก็จะมีในเรื่องของหนึ่งก็คือเรื่องตัวรับผิดแพลตฟอร์มนะครับ enablement นะครับก็คือเพิ่มความรวดเร็วในการเซตอัพ new system นะครับการออโตเมตในเรื่องของการ deploy ทำ OS deploy นะครับสามารถที่จะดึงข้อมูลที่เป็นประโยชน์ของตัว server system เนี่ยผ่าน IDAC telemetry นะครับมาทำการวิเคราะห์ทำการ monitor และกำหนด policy ต่างๆหรือการวิเคราะห์หาประสิทธิภาพของระบบ serverที่เรามีใช้งานอยู่ในปัจจุบันเนี่ยการมีข้อหาความน่าจะเป็นของประสิทธิภาพของเซิร์ฟเวอร์เพื่อที่เราจะได้ทำนายหรือว่าเราจะได้บอกกับลูกค้าได้ว่ามันน่าจะต้องจัดเตรียมในเรื่องของการที่จะ expansion หรือว่าจะเพิ่มเซิร์ฟเวอร์หรือว่าจะเพิ่มระบบอื่นๆเข้ามานะครับเรามี Cloud IQ นะครับซึ่งเป็นเครื่องมือในช่วยในการวิเคราะห์ตรงนี้นะครับอย่างที่พี่วิชาติเรียนไปเมื่อสักครู่นะครับว่า Cloud IQ เนี่ยเดิมทีเราอยู่ในกลุ่มที่เป็นของตัว Storage แล้วก็ในปัจจุบันนี้เนี่ยเรา expand ให้เข้ามา manage ในส่วนของตัว Server ได้เพราะฉะนั้นมันก็จะช่วยเป็น tool อันนึงที่เข้ามาช่วยในการวิเคราะห์นะครับข้อมูลให้เรานะครับแล้วก็ที่สำคัญเนี่ย Dell Open Manage นะครับสามารถ manage ได้ถึง 8,000 serverนี่ยังไม่รวมในเรื่องของตัว HCI แล้วก็ Vendor System อื่นๆนะครับก็ต้องบอกว่าด้วยความสามารถพวกนี้เนี่ยทำให้ Dell เนี่ยหมอ Dell เนี่ยเราคือเป็นผู้นำในเรื่องของตัว Server Automation นะครับที่ง่ายในการบริหารการแล้วก็เราพร้อมที่จะDevelop และพัฒนาในการที่จะจัดการระบบแบบอัตโนมัติอย่างเต็มรูปแบบในอนาคตนะครับก็ถ้าเราดูจากรีพอร์ตของจากรีพอร์ตที่เป็น Principal Technology Reportนะครับจากของ Dell Technology นะครับในเรื่องของตัว Performing Common System Management Task with Dell EMC Open Manage Enterprise 3.5 เนี่ย versus กับตัวเรื่องของตัว Manual Approach เนี่ยครับในเดือนมีนาคมที่ผ่านมาเนี่ย Dell Private Server แล้วก็ Open Manage Enterprise เนี่ยสามารถที่จะลดนะครับช่วยลดระยะเวลาในการบริหารจัดการลงได้ถึงประมาณ 85% แล้วก็ลดขั้นตอนในการทำงานต่างๆลงได้นะครับก็เราคุยกันเมื่อสักครู่เราผมเมนชั่นในส่วนของตัวที่เป็น IDAC แล้วก็ Open Manage เนี่ยก็ขออนุญาตเล่าให้ฟังในส่วนของตัวคร่าวๆของตัว Open Manage นิดนึงว่า Open Manage เนี่ยเมื่อเขามันกับ Open Manage เนี่ยเป็นการทำงานร่วมกับตัว IDAC ก็คือ Integrate Dell Remote Access Controller นะครับร่วมกับตัว Open Manage เนี่ยมันทำให้เราสามารถที่จะมีเครื่องมือในการบริหารจัดการนะครับทั้งในเรื่องของการ deploy เรื่องของการ monitor เรื่องของการ recover หรือว่าเรื่องของการ patching file เนี่ยมีทำให้สามารถทำได้ง่ายนะครับแล้วก็พื้นฐานความสามารถที่สำคัญของ Dell Open Manage เนี่ยมันประกอบไปด้วยอะไรบ้างนะครับก็จะประกอบไปด้วยในส่วนหนึ่งก็คือเรื่องของตัว enlarge control นะครับความสามารถในการบริหารจัดการงานระบบ infrastructure แบบ full life cycleนะครับการทำงานร่วมกับ third party software ในการบริหารจัดการต่างๆให้ครอบคลุมและง่ายต่อการบริหารจัดการนะครับเรื่องของการ integrate security นะครับการป้องกัน Dell Private Server จากภัยคุกคามทางเทคโนโลยีต่างๆนะครับในรูปแบบที่เป็น end to end โดยการที่เรามีการ integrate security feature function เนี่ยตั้งแต่กระบวนการผลิตจากโรงงานนะครับเช่นเรื่องของตัว root of trust นะครับ integrate cutting edge นะครับเรื่องของ security feature แล้วก็เรื่องของตัวซอฟต์แวร์โปรแกรมต่างๆเนี่ยทั้งนี้ก็ให้แน่ใจว่าระบบของ Dell Private Server เนี่ยมีระบบการป้องกันภัยที่ up to date นะครับสามารถรองรับการทำงานได้แล้วก็เรื่องของตัว predictable change นะครับการคาดการณ์ในการที่เราจะวางแผนในการที่เราจะอัปเดต driver firmware ต่างๆเนี่ยผู้ดูแลระบบหรือลูกค้าของเราเนี่ยสามารถที่จะวางแผนในการทำงานเรื่อง implement ต่างๆได้นะครับเรามี tool ให้เรื่องตัว guide menu นะครับเรามีเรื่องของ zeroTouch config แล้วก็เรื่องของ scripting ให้ทำให้ผู้ดูแลระบบสามารถวางแผนและคาดการผลการเปลี่ยนแปลงต่างๆที่มันจะอาจจะเกิดขึ้นได้นะครับทำให้เราสามารถวางแผนการทำงานได้อย่างต่อเนื่องแล้วก็ลดความกังวลว่าถ้าอัปเดตไปแล้วเนี่ยมันจะเกิดผลอะไรเกิดขึ้นนะครับเพราะเราสามารถคาดการหรือว่าพลิกได้แล้วนะครับเรื่องของตัว intelligent automation นะครับความสามารถของ Dell Open Manage intelligent automation ที่ทำงานร่วมกันระหว่างนะครับผู้ดูแลระบบ
แล้วก็ฮาร์ดแวร์ซิสเต็มนะครับผู้ดูแลระบบสามารถที่จะตั้งค่าคอนฟิกต่างๆทำค่าเทรชโชว์ทำเรื่องของแอคชั่นไอเทมต่างๆเอาไว้แล้วให้ซิสเต็มเนี่ยเป็นคนรันให้เพราะนั้นมันก็จะช่วยให้ทางผู้ดูแลระบบเนี่ยลูกค้าของเราเนี่ยลดเวลาในการทำงานแล้วก็ไปโฟกัสเรื่องที่เป็นพวก strategic task ต่างๆได้ดีกว่านะครับนี่เราคุยกันเรื่องของตัว Open Manage เราเมนชั่นกับเรื่องของตัวที่มันสามารถ integrate กับ third party ได้เนี่ยทีนี้เรามาดูกันครับว่าการที่ third party ที่เรา integrate ได้เนี่ยเรามีอะไรบ้างแล้วก็มันมาช่วยอะไรให้กับเรื่องของการทำงานของตัว Open Manage เนี่ยให้เพิ่มมากขึ้นได้บ้างนะครับอย่างแรกเลยเรามาดูในส่วนของตัวที่ Open Manage นะครับการ integrate กับ VMware vCenter อันตัวนี้จะทำใหการ manage นะครับทั้งในส่วนของตัว Dell PowerEdge Server แล้วก็เรื่องของตัว VMware นะครับซอฟต์แวร์เนี่ยเป็นลักษณะที่เป็น streamline เพราะเราสามารถที่จะทำงาน config ทำ deploy update แล้วก็ monitor นะ Dell PowerEdge Server เนี่ยทำได้ในส่วนที่เป็น vCenter console เลยเพราะว่าตัว Open Manage จะเป็น plug in เข้าไปอย่างนั้นนะครับเรื่องของการ integrate กับตัว Windows Admin Center นะครับผู้ดูแลระบบก็สามารถที่จะบริหารจัดการเซิร์ฟเวอร์นะครับเรื่องในส่วนที่เป็นแล้วก็ตัวที่เป็น Customer Management ได้นะครับผ่านตัว Microsoft System Center Console นะครับหรือว่า Windows Microsoft Windows Admin นะครับในเรื่องของการที่จะบริหารจัดการได้ทำให้ผู้ดูแลระบบหรือว่าลูกค้าของเราเนี่ยมี visibility แล้วก็สามารถ control hardware infrastructure เรื่องของ operating system แล้วก็เรื่องของ virtual machine เนี่ยโดยใช้แค่ single interface ในการบริหารจัดการนะครับในส่วนในกลุ่มของตัวที่เป็น Open Manage ขอโทษ Open Source นะครับพวก Open Source ก็เราก็จะมี Red Hat Ansible นะครับในเรื่องของการที่จะเอามาให้ทาง integrate กับตัว Open Manage แล้วทำ automate นะครับเอาทำ orchestrate ในการ provisioning การทำ config การทำ deploy นะครับแล้วก็ update private server นะครับเป็นการทำงานร่วมกันประสานกันระหว่างตัว IDAC Guard แล้วก็เรื่องของตัว Open Manage นะครับตัว RESTful API นะครับอย่างที่เราทราบกันนะครับ API เนี่ยมันเป็น Common Scripting Language เพราะฉะนั้นเนี่ยผู้ดูแลระบบลูกค้าของเราเนี่ยเขาก็สามารถที่จะบริหารจัดการหรือว่าใช้ตัว API Scripting ที่เขาเรียนรู้อยู่แล้วเนี่ยมาในการเขียนสคริปต์แล้วก็ทำintegrate กับตัว Open Manage ได้โดยที่ไม่ต้องไปเรียนรู้เทคโนโลยีใหม่ๆนะครับเรื่องของตัว integrate กับเรื่องของ SwiftNow นะครับก็ทำใหเป็นการอินทิเกรตในส่วนของตัวทั้งฮาร์ดแวร์แล้วก็เซอร์วิสเพราะฉะนั้นทำให้เราสามารถที่จะสตรีมไลน์ IT เซอร์วิสเนี่ยเพื่อการลดความเสี่ยงต่างๆที่จะเกิดขึ้นในระบบ Data Center ลงได้นะครับเรามีการมอนิเตอร์นะครับแล้วก็ทำงานเริ่มกับ Service Now Console นะครับทำให้การ identify ฮาร์ดแวร์นะครับที่อาจจะมีfault result เกิดขึ้นมาหรือว่ามีเรื่องของตัวการ create case นะครับการส่ง alert ให้กับ Dell Support Assist Enterprise เนี่ยสามารถทำได้บนในส่วนที่เป็น ServiceNow ได้เลยนะครับการ integrate กับ Dell Technology Cloud นะครับก็คือการที่ Dell Open Manage integrate ความสามารถในการ integrate กับ Dell Technology Cloud เนี่ยจะทำให้เราสามารถทำให้การ provisioning server เนี่ยทำได้อย่างสะดวกและรวดเร็วนะครับทำให้เกิด Dynamic Scale Resource สามารถcomposing หรือว่า recomposing storage infrastructure on the fly ได้นะครับมีความ flexible scaleแล้วก็ในส่วนของตัว Cloud Infrastructure ที่ Build on Dell PowerEdge Server นะครับก็อีกตัวหนึ่งที่ไม่ไฮไลท์ไม่ได้เลยก็คือเรื่องของตัว Cloud IQ นะครับอย่างที่เรียนไปว่าก่อนหน้านี้จะมีเฉพาะในส่วนของกลุ่มที่เป็น Storage ของ Dell แต่ว่าในปัจจุบันเนี่ยเราสามารถใช้ Tool ของ Cloud IQ เนี่ยกับ Server ได้ด้วยเพราะฉะนั้นถ้าพาร์ทเนอร์ท่านไหนเนี่ยคุ้นเคยอยู่กับ Cloud IQ อยู่แล้วเนี่ยก็จะง่ายเลยนะครับก็จะเอามาใช้ benefit ของตัว Cloud IQ กับ Server เราได้ด้วยนะครับ Cloud IQ เนี่ยเป็นเครื่องมือที่ใช้ความสามารถของ Machine Learning นะครับที่จะมาช่วยในการวิเคราะห์ประสิทธิภาพการทำงานของเซิร์ฟเวอร์ก็จะทำให้เราลดความเสี่ยงของปัญหาที่อาจเกิดขึ้นได้และช่วยให้เราสามารถวางแผนในการเพิ่มประสิทธิภาพการทำงานของเครื่องเซิร์ฟเวอร์ช่วยในการวิเคราะห์หาคำตอบนะครับในการบริหารจัดการระบบ Data Center นะครับความสามารถในเรื่องของการทำ Optimal Health ของระบบได้นะครับแล้วก็ทั้งหมดเนี่ยก็จะเป็นความสามารถส่วนหนึ่งของ Autonomous Compute Computer ที่เป็นหนึ่งใน Key Concept ของการออกแบบตัว 15G Next Generation Dell PowerEdge Server นะครับทีนี้เรื่องของ Autonomous เนี่ยมันไม่ได้อยู่ในเรื่องของฟีเจอร์ความสามารถเดี๋ยวเรามาดูกันว่า Roadmap หรือว่า Vision ของ Dell เนี่ยที่เรามองในเรื่องของ Autonomous Compute เนี่ยเรามองในรูปแบบไหน
นะครับเราแบ่งออกเป็น5เลเวลนะครับว่าเป็นเจอร์นี่ที่เราจะ achieve ในเรื่องของตัวออโตโนมัสเนี่ยเลเวลแรกเนี่ยเป็นเรื่องของแฮนด์ซอนนะครับก็คือเรื่องของการทำออโตโนมัสโดยการที่ถือว่าเป็นจุดเริ่มต้นก็คือเป็นเรื่องการเขียนสคริปต์โคดดิ้งการเขียน API สคริปต์นะครับทำสำหรับทำไลฟ์ไซเคิลแมเนจเมนต์นะครับมาเป็นเลเวลที่2เนี่ยเราก็มามองไปว่าเป็นกึ่งออโตโนมัติและเป็นพาร์เชียลนะครับก็จะมีคีย์ฟีเจอร์ฟังก์ชันที่อัลกอริทึมขึ้นมานะครับผู้ดูแลระบบหรือว่าทางเราที่เป็นคนดูแลให้ลูกค้าเนี่ยเราสามารถที่จะเพิ่มเรื่อง policy เรื่องของตัว alert ต่างๆเข้าไปได้นะครับทำในเรื่องของการเป็น single control point แล้วก็ automate นะครับต่างๆได้นะครับพอมาเป็นเลเวลที่3นะครับเป็นเรื่องของตัวสร้าง condition ต่างๆนะครับมีการทำเรื่อง simplify config นะครับการเพิ่มเติมพวกข้อความ awareness ใน advanced policy นะครับความสามารถในการดึงข้อมูลมาใช้ในการ monitor การวิเคราะห์ข้อมูลผ่านระบบ cloud connectivity นะครับเลเวลที่4นะครับจะเป็นเรื่องของตัว High Automation ซึ่งปัจจุบันเนี่ยเดลจะอยู่ที่เลเวลนี้อยู่เป็นเลเวลที่เราพัฒนาและใช้งานอยู่นะครับเป็นความสามารถในเรื่องการ connect ไปยัง Cloud Service นะครับความสามารถในการทำการวิเคราะห์แล้ว connect ไปยัง Service Team นะครับอย่างที่เดลเมื่อสักครู่เรื่องของ Service Now หรือว่า Third Party นะครับการทำ Multi Dimension แล้วก็ Self Optimize นะครับแล้วก็เรื่องของการทำ workload parameter ecosystem ต่างๆนะครับงาน operation ต่างๆเนี่ยเราทำผ่านกระบวนการทาง AI นะครับส่วนเลเวลที่5เนี่ยเป็นเลเวลที่เราตั้งธงไว้ว่าเราอยากจะทำให้มันเป็น full automation นะครับเป็น step ที่เราคาดหมายไว้ว่าต่อไปเนี่ยเรื่องของการ manage หรือว่าเรื่องของการบริหารจัดการระบบ IT operation เนี่ยจะเป็นในเรื่องของตัว self optimizeจะเป็นในเรื่องของตัว self limiting นะครับหรือว่าเรื่องของการแก้ไขซ่อมแซมตัวเองได้ความสามารถในเรื่องของการทำ self update หรือว่าเรื่องของตัว zero maintenance นะครับพวกนี้เนี่ยมันจะเป็นอะไรที่เป็นถือว่าเป็นวิชั่นหรือว่าเป็นเป้าหมายที่เดลจะก้าวไปในเรื่องของตัว automation นะครับก็ในส่วนของตัวผ่านไปแล้ว2concept นะครับตัว innovation engine นะครับทั้งในเรื่องของตัว adaptive แล้วก็ autonomousทีนี้เรามาดูส่วนสุดท้ายซึ่งก็เป็นรายที่สำคัญมากนะครับในยุคปัจจุบันโดยเฉพาะในยุคปัจจุบันนี้นะครับในเรื่องของตัว proactive resilience นะครับเรื่องของการป้องกันภัยทางไซเบอร์ต่างๆนะครับว่าในแง่ของตัว Dell PowerEdge เนี่ยเรามีอะไรบ้างนะครับก็ตัว proactive resilience เนี่ยในที่นี้เนี่ยเรามอง2 ส่วนในส่วนของตัวที่เป็น system hardware และส่วนที่เป็น software นะครับเราออกแบบให้มีความสามารถในการทั้งในเรื่องของการเตรียมการป้องกันนะครับแล้วการรีคอเวอร์นะครับแล้วความสามารถในการคาดถึงภัยคุกคามต่างๆนะครับที่อาจจะเกิดขึ้นซึ่งกระบวนการในเรื่องของตัว proactive resilience เนี่ยจะเป็นการทำตั้งแต่เรื่องของการ build in protection มาตั้งแต่ต้นทางของการผลิตเลยเรามีเรื่องของตัว platform security supply chain นะครับการเลือกตัว supply ต่างๆของ component ความต่อเนื่องของ innovation ในการออกแบบเพื่อสนับสนุน cyber resilienceเรื่องของ intelligent automation นะครับเครื่องมือในการ recovery ตลอดจนถึงการทำเรื่องของตัว asset retirement ด้วยนะครับทีนี้เรามาดูว่าในส่วนของตัวที่เป็น end to end supply chain เนี่ยเรามีขั้นตอนยังไงนะครับก็กระบวนการของ end to end supply chain เนี่ยเราจะดูแลตั้งแต่การออกแบบผลิตภัณฑ์นะครับเลือกแหล่งผลิตของ component ที่ต้องการใช้งานนะครับกระบวนการผลิตจากโรงงานที่ได้มาตรฐานนะครับแล้วก็ไปจนถึงกระบวนการส่งมอบเขาเอ็ดเซิร์ฟเวอร์กับลูกค้าของเราในส่วนของตัวกระบวนการในส่วนของตัวการดีไซน์การออกแบบพัฒนาผลิตภัณฑ์เนี่ยก็หลายๆท่านอาจจะคุ้นเคยเรื่องของเรามีซิลิคอนรูทออฟทรัสต์นะครับเรื่องของ Trusted Platform Module TPM นะครับที่มีใช้งานอยู่เรื่องเฟิร์มแวร์โปรเทคชันนะครับก็อันนี้น่าจะคุ้นเคยกันอยู่แต่ว่ามีอันนึงที่ผมอยากจะไฮไลท์ก็คือในส่วนของตัว Data Atlas Protection นะครับซึ่งตัวฟีเจอร์ตรงนี้จะเป็นฟีเจอร์อันหนึ่งที่จะเข้ามาช่วยในเรื่องของการป้องกันข้อมูลนะครับการเข้าถึงข้อมูลของinternal hard drive แล้วก็เซิร์ฟเวอร์ของลูกค้าของเรานะครับเขามีวิธีการยังไงนะครับตัวนี้เนี่ยมันจะทำงานร่วมกันอยู่ 2-3 ส่วนนะครับก็คือทำงานร่วมกันกับ IDAC Guard นะครับแล้วก็ Rate Controller นะครับเรื่องของตัว hard drive ที่เป็น self encrypt hard drive หรือว่าตัว NVMe drive นะครับซึ่งแล้วก็เราก็จะมีตัวซอฟต์แวร์เข้ามาช่วยนะครับเรื่องของการทำsecurity หรือว่าเรื่องของการทำตัว key lock นะครับเราเรียกว่าเป็น secure enterprise key manager
นะครับซึ่งระบบพวกนี้เนี่ยจะทำการล็อกอะไรนะครับเราจะเซตตัวคีย์นะครับคีย์ล็อกเข้ามาที่ตัว internal hard drive นะครับแล้วก็จะเก็บไว้ในทั้งเก็บไว้ในส่วนของตัวอาจจะเก็บไว้ใน iDrive หรือเก็บไว้ในเพิร์กการ์ดหรือว่าเก็บไว้ในตัวที่เป็น secure enterprise key manager server node อันนี้ขึ้นอยู่กับเราดีไซน์นะครับเพราะว่าแต่ละขั้นตอนแต่ละรูปแบบก็จะมีค่าใช้จ่ายที่แตกต่างกันนะครับแต่ว่าคอนเซ็ปต์ก็คือว่าเราจะทำการล็อกตัว internal hard drive หรือตัวเซิร์ฟเวอร์ชุดนั้นนะครับที่อยู่ในกลุ่มคัสเตอร์เดียวกับตัวที่เป็นที่เรามี secure enterprise key manager ตัวนี้อยู่นะครับเมื่อไหร่ก็ตามที่เรามีการย้าย hard drive ออกจากคัสเตอร์กลุ่มนี้นะครับสมมุติว่าเราย้าย hard drive จากคัสเตอร์ A ซึ่งเป็นมี secure enterprise key manager อยู่เนี่ยแล้วไปใช้กับคัสเตอร์อื่นหรือว่าเซิร์ฟเวอร์เครื่องอื่นเนี่ยเซิร์ฟเวอร์เครื่องนั้นจะไม่สามารถ access data ที่อยู่บน hard drive ตัวนั้นได้หรือแม้แต่ว่าเราย้ายเซิร์ฟเวอร์ยกทั้งเครื่องเลยนะครับออกจากคัสเตอร์นี้นะครับแล้วมาเปิดเครื่องเพื่อจะ access data ก็จะไม่สามารถ access ได้เหมือนกันนะครับซึ่งตัวเนี้ยก็จะทำให้ลูกค้ามั่นใจได้แน่นอนว่าถ้าเราติดตั้งระบบนี้พวกนี้เนี่ยมั่นใจได้เลยว่าระบบเรา security แน่นอนในเรื่องของการอาจจะถูก attach จากเรื่องของตัวภัยจากไซเบอร์ต่างๆนะครับในส่วนของซอสของคอมโพเนนต์ที่นำมาใช้ในการผลิตเนี่ยเวนเดอร์ที่เราดิวด้วยเนี่ยหรือว่าทำซัพพลายกับเราเนี่ยต้องผ่านคอมไพแอนซ์ในส่วนของ security standard แล้วก็มีส่วนร่วมในการทำ collaborate ในเรื่องของการพัฒนาระบบ security ร่วมกันนะครับ manufacturing แล้วก็มีเรื่องของ third party audit เข้ามานะครับช่วยกันตรวจสอบแล้วก็ให้ certify กับเราในเรื่องของการบริหารจัดการหรือว่าการ build นะครับในส่วนของตัว delivery เนี่ยผมมีอันนึงที่อยากจะไฮไลท์ก็คือเรื่องของตัว secure component verify process นะครับซึ่ง secure component verify process ตรงนี้มันจะมาช่วยให้ลูกค้าเนี่ยของเราเนี่ยมั่นใจได้ว่าเซิร์ฟเวอร์ที่ส่งไปหาลูกค้าจากโรงงานเนี่ยไม่ได้ถูกปรับเปลี่ยนหรือว่ามีอะไรที่เข้ามา เสริมเพิ่มขึ้นมานะครับโดยที่คุณลูกค้าไม่รู้เรื่องนะครับก็ผมไฮไลท์นิดนึงแล้วกันนะครับเพราะว่า เวลาน่าจะเหลืออยู่ประมาณ 3-4 นาทีก็security component verification เนี่ยก็จะเป็นขั้นตอนอย่างนี้ครับก็คือหลังจากที่เราได้รับออเดอร์จากลูกค้ามาแล้วเข้าสู่กระบวนการผลิตเนี่ยในช่วงของกระบวนการผลิตเนี่ยเราจะมีการไซน์นะครับไซน์คีย์เรื่องของตัว encrypt data ต่างๆนะครับที่เป็น certify ของตัว key component ของเซิร์ฟเวอร์ไม่ว่าจะเป็นเรื่องของตัว motherboard หรือว่า CPU memory hard drive เนี่ยจะถูก encrypt แล้วก็มีไซน์ signature ไว้นะครับพอเครื่องเนี่ยส่งไปหาลูกค้าเนี่ยก่อนที่ลูกค้าจะ deploy เนี่ยเขาสามารถที่จะใช้ตัว secure component verify application เนี่ยในการที่จะเช็คได้ว่าเซิร์ฟเวอร์ที่ส่งมาจากโรงงานเนี่ยออกมาจากโรงงานจนมาถึงเราเนี่ยมี key component อะไรนะครับที่มีการเปลี่ยนแปลงนะครับไม่ว่าจะ firmware ถูกปรับเปลี่ยนไปหรือมี add นู่น add นี่เข้ามาเนี่ยเราสามารถที่จะเช็คได้ถ้ามันขึ้นมาว่ามันมีอะไรแมชมันก็จะบอกว่ามันแมชแต่ถ้าเกิดไม่แมชมันก็จะแจ้งเราว่ามีอะไรเปลี่ยนแปลงซึ่งเราสามารถที่จะเช็คได้ก่อนที่เราจะทำการ deploy ดังนั้นเพราะฉะนั้นมั่นใจได้ว่าเซิร์ฟเวอร์ของ Dell ส่งจากโรงงานของเราที่ปีนังนะครับมาถึงลูกไซต์ลูกค้าเนี่ยมั่นใจได้ว่ามันจะต้องเป็นอะไรที่เป็นออริจินอลมาจากโรงงานมันจะถึงไซต์ลูกค้าถ้ามันมีการปรับเปลี่ยนลูกค้าก็จะรู้เรื่องได้นะครับอันนั้นก็คือในส่วนของตัวเรื่องของตัวการส่งจัดส่งนะครับความปลอดภัยในเรื่องของการจัดส่งเรื่องของตัวออโตเมชันนะครับเรื่องของ proactive นะครับก็มีการทำงานของ iDRAC นะครับกับตัวที่เป็น RESTful API นะครับในเรื่องของการที่ทำ skip ทำเรื่องของตัวออโตเมชันต่างๆนะครับการทำ recovery OS นะครับการทำ secure elas นะครับก็คือถ้าเกิดว่าเครื่องเราต้องการที่จะย้ายฮาร์ดไดรฟ์ออกจากเครื่องนะครับเราจะสามารถที่จะทำการ elas เครื่องได้นะครับโดยที่มันจะไม่เหมือนกับการทำฟอร์แมตนี่คือลบข้อมูลทั้งหมดจริงๆนะครับแล้วก็เรื่องตัวอย่างของเรื่องของการที่เรามี iDRAC นะครับ iDRAC ที่เราสามารถที่จะส่งตัว JSON file แล้วก็ส่งไปยัง third party software ต่างๆในการที่จะทำ inject หรือว่า analyze แล้วก็ทำ virtualization ออกมาได้นะครับอันนี้ก็เป็นฟีเจอร์ฟังก์ชันที่เราสามารถทำงานได้นะครับกับตัว iDRAC อันนี้ก็จะเป็นคอนเซปต์คร่าวๆนะครับของตัว Adaptive Compute, Autonomous Compute แล้วก็ Proactive Resilience นะครับให้เราเข้าใจคร่าวๆว่ามันมีที่มาที่ไปว่าในเรื่องของการดีไซน์เนี่ยเรามีสนใจในเรื่องอะไรบ้างนะครับก็เมื่อปลายเดือนตุลาที่ผ่านมาเดี๋ยวผมขอเข้าในเซสชันของตัว Introduce ของตัว OneSocket Server นะครับที่เรามีลอนช์ใหม่ออกมานะครับเมื่อปลายเดือนตุลาเราก็จะมีรุ่นที่เป็น R250 R350 ในกลุ่ม OneSocket
นะครับแล้วก็ T150 แล้วก็ T350 ที่เป็นทาวเวอร์เนี่ยแล้วใช้ CPU ตัวใหม่ของ Intel ก็คือตัว Rocket Lake นะครับตัวนี้ซึ่ง CPU ตัวใหม่เนี่ยก็จะ เพิ่มจำนวนคอขึ้นมาเป็น8คอนะครับรองรับเมมโมรีได้สูงสุดที่128กิกนะครับแล้วก็สปีดของเมมโมรีรันที่3200 MT/s นะครับใช้ PCIe Gen 4นะครับส่วน2ซ็อกเก็ตก็จะมี T50 นะครับเข้ามานะครับก็ในส่วนของตัว R250 R350 ก็จะมารีเพส R240 R340 นะครับแล้วก็ T350 T150 ก็จะมารีเพสตัว T340 ส่วน T40 เนี่ยอันนี้เนี่ยอาจจะต้องดูอีกสักระยะหนึ่งครับคาดว่าน่าจะอยู่จนถึงปลายปีหน้านะครับแล้วก็ตัว T640 กับ T440 เนี่ยต่อไปในอนาคตเราก็จะเป็นตัว T550 รุ่นเดียวละนะครับก็ทีนี้พอเราคุยกันว่ามันมีคอนเซ็ปต์มันมีเรื่องของการดีไซน์มีเรื่องของตัวพอร์ตโฟลิโอเนี่ยเรามีวิธีเลือกยังไงนะครับก็ถ้าเราดูในแง่ของตัวที่เป็นแลนด์สเคปนะครับเราดูในแง่ของตัวแลนด์สเคปของแชสซีนะครับตั้งแต่ที่เป็นแลก 1U นะครับก็ตั้งไล่ตั้งแต่ R240 ที่เป็นกลุ่ม 14G นะครับเซิร์ฟเวอร์และ R250 ตัวสีฟ้าที่เป็นสีจางๆเนี่ยก็จะเป็นรุ่นที่เป็น R14G นะครับที่ยังมีขายอยู่ในปัจจุบันนะครับเป็นพาราเลลไปก็น่าจะอยู่จนถึงกลางปีหน้านะครับเราจะมีวิธีเลือกยังไงถ้าเราต้องการแลก 1U นะครับเราต้องลูกค้าบอกต้องการเซิร์ฟเวอร์ในรุ่นที่เป็นแลก 1U เนี่ยเราก็มาดูมันจะมีแค่กลุ่มพวกนี้แค่นั้นเองนะครับตั้งแต่ R240 ถึง R650 นะครับก็เลือกตั้งแต่ดูตั้งแต่ความต้องการของ CPU นะครับจำนวนคอของ CPU ดูเรื่องของ Memory ดูเรื่องของตัว Capacity ของ Hard Drive ดูเรื่องของตัว Hot Bug Bros นะครับเรื่องที่เข้ามาช่วยในเรื่องของการทำตัว Hypervisor หรือว่า Rate Controller นะครับถ้าเราต้องการHigh Performance นะครับ Computing จริงๆนะครับก็อาจจะดูว่าถ้าเขาต้องการจำนวนคออยู่ที่28คอขึ้นไปนะครับแล้วก็เมมโมรีอยู่ที่มากกว่าปกติทั่วๆไปเพื่อใช้งานเรื่องของตัว virtualization เนี่ยอาจจะดูรุ่นที่เป็น R640 ซึ่งรองรับ PMEM นะครับทั้ง100ซีรีส์แล้วก็ PMEM 200ซีรีส์นะครับก็จะมาเป็นตัวช่วยในเรื่องของการเพิ่ม capacity ของตัวเมมโมรีได้นะครับดูเรื่องของตัว GPU นะครับเรื่องของตัว hot swap fan นะครับที่เข้ามาว่าเราต้องการที่จะเป็น fully redundant นะครับเราอาจจะต้องมองว่ามันต้องบน hot swap fan ด้วยไหมเพื่อที่ว่าเวลาที่ระบบมีปัญหาเกี่ยวกับเรื่องระบบพัดลมเราก็ยังไม่จะเป็นต้อง downtime ตัวเซิร์ฟเวอร์ลงนะครับเหมือนกันครับรุ่นที่เป็น 2U นะครับก็จะมีรุ่น R540 นะครับที่ของ 14G R740 R740XD R740XD2 แล้วก็ยังรันเป็นพาราเลลอยู่ก็วิธีการเลือกเหมือนกันดูในเรื่องของตัวจำนวน core CPU เรื่องของ memory เรื่องของ capacity ของดิสนะครับถ้าเราต้องการ performance เพิ่มมากขึ้นก็จะดูอาจจะต้องดูเรื่องของตัว NVMe นะครับเข้ามาเกี่ยวข้องด้วยนะครับตัวที่เป็น tower นะครับก็ตัวที่เป็น2 socket จะเหลือรุ่นเดียวแล้วก็คือ T550 ในอนาคตนะครับลักษณะเดียวกันนะครับก็มีไฮไลท์นิดนึงก็คือของตัวที่เป็น AMD นะครับ AMD เนี่ยตัวที่เป็นเซิร์ฟเวอร์ปกตินะครับทั่วไปนะครับแลก 1U 2U เนี่ยเราจะมีอยู่แค่4รุ่นก็คือมี R6515ที่เป็น1 socket 1U R7515 เป็น2 1 socket 2U นะครับแล้วก็ R6525 เป็น1 socket 2U 2 socket 1U นะครับอาจจะจำสับสนนิดนึงนะครับแต่ว่าให้จำง่ายๆอย่างนี้ครับถ้า651เนี่ยหมายความว่ามี1 CPU นะครับ751ก็คือมี1 CPU 5ตัวท้ายนี่คือ AMD อยู่แล้วนะครับลงท้ายด้วยเลข2มีเลข2เนี่ยหมายถึงว่ารองรับ2 CPU นะครับแต่รุ่นที่เป็น R6 นะครับก็คือเป็น 1U R7 เป็น 2U นะครับ CPU ของ AMD อาจจะต่างนิดนึงนะครับก็คือว่า CPU ของ AMD มันเริ่มแต่8คอจนถึง64คอได้ทุกรุ่นเพราะฉะนั้นเนี่ยอาจจะต้องมาดูในเรื่องของตัว memory เรื่องของตัว capacity ของดิสนะครับเป็นหลักนะครับในการที่จะเลือกว่าเราจะใช้รุ่นไหนนะครับก็ด้วยทั้งหมดทั้งมวลเนี้ยมันจะทำให้เดลในเรื่องของการที่เราทำเรื่องตัว server portfolio เนี่ยค่อนข้างที่จะครอบคลุมหลากหลายนะครับตั้งแต่ SMB นะครับตัว SMB optimize นะครับจนไปถึง performance workload หรือว่าจะเป็นพวก edge computing นะครับ XR11 XR12 นะครับหรือว่าเรื่องของตัว capacity disk นะครับ R740XD2 หรือถ้าเรามองในแง่ของ specific ก็คือ GPU optimize ก็จะมี R750XA XE854R นะครับที่มาตอบโจทย์ก็หวังว่าเราน่าจะได้ไอเดียคร่าวๆว่า Dell PowerEdge Server ตัว innovation พวกนี้เนี่ยมันมีที่มายังไงแล้วเราจะเลือกเวลาที่เราจะเลือกเราน่าจะดูตรงไหนบ้าง
นะครับก็ผมยังอยู่ในเซกชันในอีเวนต์นี้จนจบนะครับก็มีอะไรก็สามารถสอบถามเข้ามาได้ทั้งใน Q&A หรือว่าหลังจากเซกชันแล้วมีอะไรก็ติดต่อสอบถามเข้ามาได้นะครับก็ผมได้จบเซกชันของผมในเท่านี้นะครับก็ขออนุญาตส่งต่อให้กับทาง MC เพื่อที่จะดำเนินการต่อไปครับขอบคุณครับค่ะขอขอบพระคุณคุณสุทัศน์เป็นอย่างสูงนะคะที่มาร่วมอัปเดตกับให้เราได้ฟังกันในช่วงต้นนี้นะคะเรามาต่อกันที่ในเซสชันที่2กันเลยดีไหมคะสำหรับในหัวข้อ Customized High Performance Compute Right at the Edge ค่ะสำหรับในหัวข้อนี้นะคะเราได้รับเกียรติจากคุณแบงค์แสงแห่งรัตนะค่ะ Account Executive or EM Solutions จาก Dell Technologies Thailand ขอเรียนเชิญค่ะสวัสดีครับแบงค์แสงแห่งรัตนะนะครับ Dell Technology OEM Solution วันนี้มีความยินดีนะครับที่มีโอกาสได้มาแชร์แล้วก็ walk through ในส่วนของตัว Dell Technology Edge Solution กับ Business Partner นะครับแล้วก็หวังเป็นอย่างยิ่งว่าในตลอดเซสชันที่มีโอกาสได้แชร์เนี่ยจะเสริมสร้างนะฮะโอกาสทางธุรกิจให้กับทาง Business Partner ทุกท่านนะครับขออนุญาตเริ่มเลยนะครับผมEdge นะฮะเวลาเราพูดถึง Edge เนี่ยจริงๆเราเริ่มได้ยินในส่วนของเทรนด์หรือไม่ว่าจะเป็นโมเมนตัมนะต่างๆของเทคโนโลยีในส่วนนี้มาสักระยะละนะครับรวมถึงว่าเราจะเห็นว่ามีหลากหลายธุรกิจนะครับที่เกิดขึ้นจากการ leverage Edge technology นะครับทีนี้วันนี้จะขออนุญาตมาแชร์ในมุมมองของ Dell technology ว่าเราเองจะสามารถนะฮะมาช่วยbusiness partner ช่วยท่านหรือว่าลูกค้าของท่านเนี่ยในการ apply นะฮะ edge technology ในการ simplify อย่างไรได้บ้างนะครับเพื่อให้ท่านและลูกค้าของท่านเนี่ยได้ประโยชน์สูงสุดจากการgenerate ตัว core value business นะครับผมซึ่งเห็นได้ชัดว่าปัจจุบันการแข่งขันค่อนข้างสูงแล้วก็ speed คือ factor สำคัญนะครับของการทำธุรกิจณปัจจุบันถามว่า edge คืออะไรฮะedgeมันอยู่ตรงไหนจริงๆแล้วมีหลากหลายคำจำกัดความนะฮะที่สำหรับ Edge นะครับแต่ว่าจะขออนุญาตแชร์ในมุมของ Dell Technology ว่าจริงๆแล้วเราตัดสินใจเลือกที่จะโฟกัสนะครับไปที่ว่าทำไมลูกค้านะครับถึงต้องตระหนักนะฮะหรือว่าให้ความสำคัญกับ Edge Technology Trend นะครับผมงั้นก่อนอื่นผมขอแชร์ในส่วนของ definition ของ Dell Technology ก่อนละกันว่า Edge คืออะไรขออนุญาตยกเป็นภาษาอังกฤษมานะฮะ The Edge is where data is at or near its point of creation to generate immediate essential value นะครับกล่าวคือ Edge เนี่ยมันคือใช้คำว่า series of location ว่าตำแหน่งที่ลูกค้าครับจะสามารถ generate นะฮะ core businessvalue ในธุรกิจของตัวเองมองภาพออกไหมครับผมขออนุญาตยกถึงว่าถ้าท่านเองหรือว่าลูกค้าของท่านนะครับธุรกิจอยู่ในกลุ่ม industrial ที่เป็น manufacturing ถามว่าในกลุ่ม industry ของ manufacturing ตรงไหนฮะ location ไหนที่จะเกิดการ create value สูงสุดนะครับ manufacturing plant ครับแน่นอนนะครับกำลังการผลิตนะฮะline of production นะครับผมเราพูดถึงการ apply ตัว edge เนี่ยนะฮะoperation efficiency นะครับเพิ่มประสิทธิภาพศักยภาพนะครับเพิ่ม success rate ของ finished good นะฮะหรือว่าลดความเสี่ยงหรือลด cost ที่จะเกิดกับการทำให้ product ผลิตภัณฑ์ของเราเกิดความล่าช้าเราพูดถึง predictive maintenance นะครับอันนี้ก็จะเป็นตัวอย่างของ industry ที่เป็น manufacturing แล้วถ้าเป็น industry ที่แตกต่างกันออกไปล่ะครับเราพูดถึงในส่วนของตัว retail แน่นอนครับ retail มันคือ location คือ branch สาขาที่ลูกค้านะครับจะเข้ามาใช้นะเลือกซื้อสินค้าและบริการมองภาพว่าการ apply edge technology เนี่ยกับ activity ที่เกิดขึ้นตรงนั้นเนี่ยนะฮะเราจะทราบได้อย่างไรว่าสินค้าบริการเราเนี่ยแมชนะครับกับความต้องการในกลุ่มลูกค้าของแต่ละโลเคชันนั้นๆ demographic ข้อมูล data ที่เราสามารถ correct ได้จาก edge solution เนี่ยนะฮะจะมีประโยชน์กับผู้ประกอบการทราบว่าในแต่ละโลเคชันนั้นๆเนี่ย
target ลูกค้าเราเป็นกลุ่มไหนนะครับแล้ว target ลูกค้านั้นๆนะฮะเลือกใช้หรือเลือกซื้อสินค้าบริการกลุ่มไหนเป็นหลักนะครับผมพื้นที่ใน sales floor เนี่ยพื้นที่ส่วนไหนเป็นพื้นที่นิยมเลยนะครับรวมมองภาพว่าเราสามารถทราบได้ว่า heat map ในส่วนของการ journey ของลูกค้าที่เข้ามาใน sales floor เราเนี่ยใช้เวลาตรงไหนมากที่สุดใช้ในเวลาแต่ละครั้งเนี่ยเท่าไหร่เพื่อที่อะไรครับเพื่อที่ธุรกิจของเราจะได้เลือกนะฮะสินค้าบริการให้ตรงตามความต้องการของลูกค้าในแต่ละโลเคชันนั้นๆเพื่อประโยชน์สูงสุดในมุมของ benefits resource นะครับผม customer behavior ถูกไหมฮะ people counting นะครับรวมไปถึงการ manage ในส่วนของ royalty customer ด้วยcreate privilege ลูกค้านี้มีการเลือกซื้อสินค้าบริการเราจำนวนมากเลยนะเราก็สามารถที่จะนำ data ตรงนี้จาก edge technology เนี่ยนะเข้ามาสร้าง privilege ให้กับลูกค้าได้ขอยกตัวอย่างนิดนึงครับประเทศไทยเป็นประเทศเกษตรกรรมลองขออนุญาตยกตัวอย่างในมุมของ farmer หรือว่า farming แล้วกันlocation ที่จะเกิด activities หรือว่า generate ตัว core value businessของกลุ่มเกษตรกรรมคือแน่นอนฟิลถูกไหมฮะในไร่ในสวนนะครับเราจะทราบได้อย่างไรในการแอพพลายตัวเอสเทคโนโลยีเข้ามานะผลิตภัณฑ์ของเราเมล็ดพันธุ์และผลผลิตที่เราปลูกเนี่ยมีการตอบสนองกับสภาวะอากาศนะครับในฟิลของเราเนี่ยแบบไหนอย่างไรนะฮะพื้นที่นั้นเหมาะสมกับสินค้าบริการที่เราโทษทีฮะเหมาะสมกับเมล็ดพันธุ์นะฮะที่เราเลือกที่จะปลูกเนี่ยมากน้อยแค่ไหนนะครับจริงๆแล้วไม่ได้เพียงแค่เป็นฟิลอย่างเดียวจริงๆหลายปีนี้เราอาจจะเคยเห็นนะครับว่าเรามีการเป็น vertical plant นะครับคือว่ามีข้อจำกัดในส่วนของพื้นที่นะครับเป็นปลูกเป็นแนวตั้งในการควบคุมจำนวนของแสงนะครับนอกเหนือจากการใช้แสงอาทิตย์นะครับมีการใช้แสง LED เข้ามาทีนี้เราจะรู้ได้อย่างไรว่าเมล็ดพันธุ์ที่เราปลูกเหมาะกับสภาวะแวดล้อมครับถ้าเรามี edge technology ตรงนี้เราสามารถนำ data นะครับมาใช้ประโยชน์ให้กับภาคธุรกิจเราได้เลยนะครับขออีกตัวหนึ่งครับเป็น healthcare นะครับหรือว่า medical service นะครับ location ที่เกิดการ generate core value ใน business group นี้อยู่ตรงไหนครับเราลองนึกภาพถึงห้องปฏิบัติการนะครับ laboratory x-ray หรือว่า MRI นะครับทั้งหมดทั้งปวงเกิด activity ตรงนั้น core business ของเขาคือตรงนั้นนะครับหรือแม้กระทั่งเป็น ambulance รถพยาบาลถ้าเรามี edge solution มองภาพว่าอยู่ใน ambulance นะฮะเราจะอาจจะสามารถเพิ่ม percentage ในการรอดชีวิตของคนไข้ได้จากการทำหรือว่า apply ในส่วนของ route optimization นะครับด้วยการที่เรา leverage ตัว edge computing ตรงนี้จากที่ผมยกตัวอย่างในแต่ละ industry มันสามารถทำให้ท่านหรือว่าลูกค้าของท่านเนี่ยสามารถ capture data นะครับแล้วก็สามารถเอามา createเป็น core business value ได้เลยนะครับซึ่งก่อนหน้านี้ครับเรายังไม่มีโอกาสทำแบบนี้ได้เลยนะครับเพราะว่าการ process data volume นะขนาดนี้ในแต่ละครั้งเนี่ยข้อจำกัดในส่วนของตัว computing performance เนี่ยมันก็จะถูก move ไปที่ data center หรือว่า cloud ซะส่วนใหญ่ครับผมขอเท้าความถึง IDC นิดนึงครับแต่ตรงนี้จะแยกเป็น2 ส่วนในส่วนของ OT แล้วก็ IT นะครับIDC กล่าวไว้ว่าอีก3ปีในปี2024 operation process ที่เกิดใหม่ทั้งหมดนะฮะคาดการณ์ว่าจะถูก deploy ไปที่ edge infrastructure นะครับ there's edge server หรือว่า edge gateway นะครับผมซึ่งมันโตอย่างค่อนข้างก้าวกระโดดจากปัจจุบันที่ประมาณ 20% อันนี้คือในส่วนของ OT นะครับถ้าเราพูดถึงในส่วนของ IT ล่ะIDC คาดการณ์ว่าอีก2ปีนะฮะ2023ครึ่งหนึ่งเลยนะฮะของ IT infrastructure ที่เกิดขึ้นใหม่ที่ invest จะถูก deploy นะฮะ IT edge section นะครับผมเพราะฉะนั้นชี้เห็นว่าเทรนด์มันมาแล้วก็ return ในมุมของการ apply edge technology เนี่ยนะครับให้กับผู้ประกอบการธุรกิจค่อนข้างสูงนั้นเป็นจังหวะเวลาที่ดีนะครับที่เราจะเตรียมพร้อมนะครับเราก็ capture business opportunity ให้มากที่สุดด้วยการสนับสนุนจาก Dell Technology
นะครับผมไม่ได้เป็นเรื่องง่ายแน่นอนนะครับเวลาเราจะมีเทคโนโลยีเทรนด์อะไรใหม่ๆนะครับสิ่งที่เกิดขึ้นในปัจจุบันเนี่ยเดลเทคโนโลยีเราเห็นว่าชาเลนจ์หลักๆของลูกค้าเลยมีสามส่วนด้วยกันอย่างแรกเลยคือการปกติเวลาเราจะสร้างbusiness differentiate จากคู่แข่งของเราเนี่ยมันเกิดการ invest หลายๆอย่างนะครับไม่ว่าจะเป็นเวลา resource นะครับในที่นี้ถ้าเกิดเป็น edge เนี่ยมันจะต้องถูกนะ invest ลงไปใน location ที่ใกล้กับ user มากที่สุดใกล้กับ location ที่เราจะ generate core business value มากที่สุดนะครับเพราะฉะนั้น environment มันอยู่นอก data center นะเราควบคุม control สภาวะแวดล้อมเหมือนใน data center ไม่ได้เพราะฉะนั้นก็เลยเป็นข้อจำกัดในการที่ขออภัยครับในการที่ลูกค้านะครับจะเลือก apply edge technology อย่างที่สองนะครับที่เราเห็นได้ชัดคือการ managedata แบบไซโลนะครับเรื่องไอการ manage data แบบไซโลมันทำให้เกิดข้อจำกัดที่ทำให้ลูกค้าครับยังไม่ได้ตระหนักถึงความสำคัญของ edge technology เท่าที่ควรถ้าเกิดเทียบกับmarket ณปัจจุบันที่มันไปเร็วครับครั้นลูกค้าจะเลือก test นะฮะ edge สัก use case นึงนะครับก็ต้องใช้เวลานะ test ไปนะครับเวลามี use case ใหม่ๆเกิดขึ้นก็ต้อง case by case test ไปเพราะฉะนั้นถ้าเทียบกับเวลาที่จะ capture business opportunity เนี่ยมันทำให้ลูกค้าจะละเลยนะฮะจะไม่ได้เห็นความสำคัญนะครับอย่างที่3ครับแน่นอนว่าการ expand หรือ apply ตัว edge technology นะฮะมันคือการ extend expand ใน level ที่เป็น physical นอกเหนือหรือว่าออกไปจาก data center คือในสภาวะแวดล้อมที่เรา control ได้นะเพราะฉะนั้นก็จะมีเกิดความสูญเสียงนะฮะเรื่องของ security อะไรต่างๆก็จะเป็นอีกหนึ่งส่วนที่ customer challenge ที่เกิดขึ้นนะครับด้วย Dell Technology Edge Solution นะครับเรามีการพัฒนาแล้วเราก็มีประสบการณ์อยู่ในกลุ่ม vertical ตรงนี้มานะครับเพราะฉะนั้นเราได้พัฒนาผลิตภัณฑ์ออกมาเพื่อตอบโจทย์ในส่วนของ challenge ลูกค้านะครับ Edge Technology ของเรานะครับสามารถ run ใน location นะครับที่ค่อนข้างจะจำกัดในมุมมองของสภาวะแวดล้อมนะครับไม่ว่าจะเป็นร้อนเย็นว่าฝุ่นเยอะมากนะครับความชื้นนะฮะหรือว่าจะเป็นช็อคหรือว่าไวเบรชั่นต่างๆนะครับทำให้ลูกค้าสามารถ generate insight กลับไปที่ผมบอกเบื้องต้นคือว่า create ตัว generate ตัว core value business นะครับได้ทันเวลาแล้วก็ได้เกิดประโยชน์สูงสุดกับบริษัทนะครับอย่างที่สองตัวEdge Computing Product ของเราเนี่ยนะครับสามารถช่วยลูกค้าให้ consolidate ตัว data silo ต่างๆอยู่บน infrastructure set เดียวกันนะครับแล้วก็ทำให้ลูกค้าเนี่ยมีความสะดวกแล้วก็ง่ายต่อการบริหารจัดการนะฮะ data set นะครับผมเยอะขึ้นนะครับทั้งนี้ทั้งนั้นด้วยตัวดีไซน์ของ product เองเรา bundle ตัว security แล้วก็ make sure ว่าการบริหารจัดการหรือว่าการ run process at the edge เนี่ยนะครับจะถูกเติมเต็มจะถูก secure นะครับด้วย security ต่างๆนะครับโอเคครับเราทราบในส่วนของตัว challenge แล้วก็ Dell Technology Edge Technology นะฮะว่าเราปิดกับในส่วนของ challenge concerning ของลูกค้าอย่างไรได้บ้างตัวนี้ผมขออนุญาตชี้ให้เห็นของผมเรียกมันว่า data value chain ecosystemมากันนะครับนี่ภาพเห็นได้ชัดว่าณปัจจุบันนะครับเวลาที่อินซิเดนต์เกิดขึ้นในองค์กรธุรกิจของเราครั้นจะต้องการตอบสนองให้ทันท่วงทีในเลเวลระดับที่เป็น real time operation หรือว่า millisecond แน่นอนว่าเราอาจจะไม่สามารถนะครับcompute ตรงนี้ใน section ของ data center หรือว่า cloud ได้เพราะว่าระยะเวลาการรีสปอนส์ต่ออินซิเดนต์เนี่ยมันไม่ทันอันนั้นคือเป็น challenge จากลูกค้าในก่อนหน้านี้นะที่ Edge Technology จะเข้ามานะครับผม data เป็น asset นะฮะที่มีมูลค่าสำคัญที่สุดแน่นอนขององค์กรนะครับทีนี้เราจะบริหารจัดการใช้ประโยชน์มันอย่างไรเพื่อตอบโจทย์ทางธุรกิจเราได้มากที่สุดนะครับ once ที่ data นะฮะหรือว่า activity ตรงนั้นเนี่ยมัน priority มันไม่ได้แบบว่าต้อง respond ระดับ millisecond มันก็จะนะฮะถูกจัดสรรลงไปประมวล
ผลนะครับไม่ว่าจะเป็น AI MI activity training นะครับก็จะ match กับในส่วนละ value chain ของ data นะครับผมจริงๆแล้ว data ครับมันจะวิ่งในลักษณะของเป็น flow ในลักษณะนี้นะครับจาก edge นะครับถ้าเกิดว่ามีการapply นะครับตรงนี้ก็สามารถที่จะ respond กับ incident ตรงหน้าได้เลยว่า incident นั้นไม่ได้ priority ที่จะต้อง respond ในระดับที่เป็น millisecond นะครับเป็นนาทีหรือเป็นวันนะครับ flow ก็จะถูกนะครับ flow มาที่ core แล้วก็ cloud นะครับ flow data ก็จะหมุนในลักษณะครับผมเพราะฉะนั้นการเลือก right infrastructure ให้ match กับในแต่ละ data value chain เป็นสิ่งสำคัญนะครับเลือกให้ถูกต้องก็หมายถึงว่าเราสามารถ respond นะครับสามารถตอบโจทย์ช่องธุรกิจเราได้มากที่สุดนะครับผมตรงนี้นะครับจะเป็นการ matchingนะครับกลุ่มผลิตภัณฑ์ของ Dell เราเรียกมันว่า specialty product นะครับผมมันถูกออกแบบและพัฒนามาตาม vertical solution ในกลุ่มลูกค้าของเรา across globe นะครับผมเพราะฉะนั้นเลยเป็นที่มาว่าเราก็จะมีทรัพยากรทาง engineer นะครับแล้วก็ blueprint ต่างๆนะฮะทำให้ผลิตภัณฑ์เราออกมาเนี่ยตอบโจทย์ในมุมของ edge technology นะครับมองภาพตรงนี้คือว่านี่คือ ecosystem นะครับEdge ที่ใกล้กับ user มากที่สุดนะฮะเรานึกภาพเกี่ยวอะไรพวกเซนเซอร์นะฮะพวก smart manufacturing ต่างๆนี่มันเป็นพาร์ทของ OT ละหน้าที่ของเราคือทำยังไงเราถึงจะเอา data หรือว่า generate ข้อมูลต่างๆตรงนั้นนะฮะมาทำการ analyze แล้วก็เปลี่ยนมันมาเป็นประโยชน์ทางธุรกิจเราให้ได้มากที่สุดนะครับก็จะมีในกลุ่มนะครับ specialty product การ collect data นะครับเดี๋ยวเรามี edge gatewayนะครับผมเปลี่ยนแบตเตอร์ PC ครับแต่ว่าวันนี้จะขอโฟกัสในพาร์ทของ Edge Computing Analysis นะฮะกลุ่ม Product เรามีครับผมนี่อยากจะโฟกัสที่ผลิตภัณฑ์3ตัวถูกออกแบบมาเพื่อรองรับ Edge Technology โดยเฉพาะนะครับด้วยดีไซน์ของ Physical เองหรือว่า Performance Capacity ต่างๆนะครับผมอีกทั้งนะครับก็จะด้วยความที่ Dell Technology นะเป็น End to Endผมเรียกว่า IoT infrastructure provider นะครับเพราะฉะนั้น differentiate ของเรานะครับในตลาดก็จะครอบคลุมนะครับในทุกๆภาคส่วนของเทคโนโลยีเลยนะครับผมโอเคครับ scope ดาวลงมานะครับใน part ที่เป็น edge computing นะครับ edge serverอันนี้ชี้เห็นว่าด้วยโลเคชันด้วยสภาพแวดล้อมในการรองรับการคอมพิวต์ของ Edge เนี่ยมันจะต้องอยู่นอก Data Center นะครับกลุ่มผลิตภัณฑ์พวกนี้ครับมีความจำเป็นจะต้อง Certify นะครับ Industrial Grade นะเพื่ออะไรครับเพื่อ make sure ว่าลูกค้าเวลา operate ในส่วนของ Edge Technology ตรงนี้แล้วปุ๊บเนี่ยนะฮะก็จะสามารถsmooth นะครับแล้วก็ deliver สิ่งที่ลูกค้าต้องการได้XR 11 12เป็น product ใหม่ของเรานะครับเรียกว่าเป็นพระเอกของเราณตอนนี้ในการออกมาเพื่อให้ประโยชน์นะครับในส่วนของ Edge Technology โดยเฉพาะนะครับทุกท่านจะเห็นว่ามี XR 2นี่ตัวหนึ่งนี่เป็น product ที่ออกมาสักระยะแล้วนะครับเดี๋ยวจะขออนุญาตชี้เห็นความแตกต่างในลำดับถัดไปนะครับ environment ตรงนี้เนี่ยนะฮะออกมาเพื่อ support ในส่วน dimension นะครับ space limitationsenvironmental ต่างๆนะครับชื้นนะความร้อนสูงความเย็นสูงนะฮะครับผม family ของ XR series เนี่ยถามว่าเราจะไป match กับ business opportunity ของทุกท่านได้อย่างไรผมขออนุญาตให้ไอเดียให้ตัวอย่างจริงๆก็เป็น area ที่เรา drive อยู่แล้วนะครับ harsh environment นะครับที่ผมกล่าวไปเบื้องต้นคือพวกสภาวะนะพื้นที่ที่ควบคุมคอนโทรลไม่ได้นะความชื้นความร้อนลบ5องศาหรือว่า50กว่าองศานะครับมีไวเบรชั่นนะครับก็ตอนนี้ตอบโจทย์นะเซอร์ติฟายนะครับ space constraint industrial certification long life cycle
นะครับแล้วก็รวมไปถึง performance เองนะครับถ้าเราพูดถึง vertical business ที่ product ตรงนี้ครับจะสามารถ drive แล้วก็ create generate incremental revenue ให้กับทุกท่านหรือว่าตอบโจทย์ business ของลูกค้าของท่านได้นะฮะคือกลุ่มลูกค้าที่เป็น trade communication oil and gas ครับ industrial automation นะฮะ military and defense นะครับ retail หรือแม้กระทั่ง remote office เองนะครับผม Private XR series นะครับก็คือสามารถ match กับ business opportunity ตรงนี้ได้ทั้งหมดเลยนะครับทีนี้เรามาดูในส่วนของตัว details เบื้องต้นของ XR บ้างนะครับผมchallenge ที่ส่วนใหญ่ลูกค้าเจอก็ space limit นะฮะ solution ของ XR family product เนี่ยคือ design เป็น short depth design นะครับผมไม่จำเป็นต้อง standard data center นะครับเราแบบดีไซน์มาแค่16นิ้วนะฮะก็สามารถแมทช์กับพื้นที่ที่ถูกจำกัดจำเขี่ยได้นะครับผม extreme condition temperature shock vibration certify นะครับเกิดมาเพื่อ environment แบบนี้ latency นะครับว่า access อยากไฮไลท์ตรงนี้เนี่ย accessibility มีความพิเศษนิดนึงครับว่า XR 11กับ12เนี่ยนะครับทางลูกค้าเองสามารถเลือกได้ว่าดีไซน์เป็น front chassis หรือว่าเป็น back chassis rear chassis เดี๋ยวแชร์ในลำดับถัดไปนะครับโอเคครับ OEM XR series นะครับมาพร้อมกับ performance ในส่วนของ third generation one third generation นะฮะ Intel Xeon นะครับผม certify นะครับ NEPS นะฮะอันนี้คือ certification เฉพาะทาง telecommunication telco business military นะครับผมoperate ใน environment ที่ค่อนข้างนอกเหนือจาก data center นะครับผม400 mm หรือ16นิ้วนะฮะสัดส่วน dimension นะครับ reverse mounting design เลือกได้ว่าจะให้ IO อยู่ข้างหน้าหรืออยู่ข้างหลังนะฮะเพื่อให้ match กับสภาพเทคโนโลยีของตัวเองสภาพสิ่งแวดล้อมของตัวเองนะของตัวท่านเองนะครับผมตรงนี้ขออนุญาตwalk through ให้เป็นไอเดียนะครับที่ผมกล่าวเมื่อสักครู่อีกครั้งหนึ่ง communication aerospace defense นะครับ healthcare video surveillance and security นะครับผมหลักๆแล้วเนี่ย detail deep dive ลงไปในแต่ละโมเดลเนี่ย11 12จริงๆนะฮะจะต่างกันที่ในส่วนของตัว sizing โทษทีฮะเป็น dimension ไอ้งาน11มาพร้อมกับ single socket แล้วก็ one u นะฮะ black นะครับผมก็ส่วนของ XR 12เนี่ยนะฮะจะมาพร้อมกับ single socket แต่เป็น 2U นะครับก็แน่นอนว่าในส่วนไซส์ที่ต่างกันเนี่ยก็ดีไซน์ออกมาเพื่อรองรับในส่วนของตัว IO card นะฮะในส่วนของตัว graphic card นะครับให้แมทช์ในแต่ละ workload ที่ลูกค้าจะเลือกนะครับเอาไปรันนะครับไม่ว่าจะเป็น telco นะไม่ว่าจะเป็น analytic ต่างๆนะครับทีนี้ผมทัชนิดนึงของ XR2 นะครับผม XR2 อย่างที่บอกว่าดีไซน์มาสักระยะละแต่ว่าจะเป็น20นิ้วนะครับผมก็คือจะเป็นหลักจะเต็มสแตนดาร์ดรูปแบบฉบับนะฮะของหลักดีไซน์นะครับผมแต่ว่าอันนี้ก็รองรับตัว CPU เป็น Dual Socket นะครับผมก็จะแตกต่างกันในเลเวลของphysical นะครับเพื่อให้แมทช์กับแต่ละ workload ของลูกค้าที่จะเลือกนำไปใช้นะครับนี่ผมพูดถึงcertification ไปเมื่อสักครู่อยากจะทัชนิดนึงตรงนี้เพื่อให้ท่านแล้วก็อาจจะเป็นลูกค้าท่านเข้าใจว่า business ของท่านอยู่ใน vertical ไหนนะครับ Dell เราเอง certify military standard ในที่นี้นะครับไม่ว่าจะเป็น STD 810 901461นะครับอยู่ในแต่ละdetails ที่แตกต่างกันออกไปนะครับ vertical พวกนี้จะ require นะฮะกลุ่มผลิตภัณฑ์ที่ certify นะครับทีนี้ถามว่ารูปแบบของEdge Technology ของเราเนี่ยจะไปอยู่ในรูปแบบได้บ้างใน Vertical แบบนี้นะครับไม่ว่าจะเป็นการ Embedded นะอยู่ในรถทางทหาร On Field กับทหารนะครับผม Certification ต่อไปที่อยากจะ Mention ให้ทุกท่านได้ Aware ได้ทราบเป็น Certification เฉพาะทางของกลุ่ม Industry ที่เป็น Trade Communication นะครับเราเรียกสั้นๆว่า NEPS นะฮะ Network Equipment Building System นะครับ Product ของเราเกิดออกแบบดีไซน์มาเพื่อนะครับรองรับแล้วก็เซอร์ติฟายกับกลุ่มเซอร์ติฟิเคชันแบบเหล่านี้นะครับผมถามว่ารูปแบบของ product ที่เซอร์ติฟายจะอยู่ใน
business industry ตรงนี้อย่างไรก็เช่นกันครับผมมันจะเป็น appliance นะครับat the edge นะฮะ enterprise at the edge ตาม substation ต่างๆตาม offshore นะครับผมต่างๆนะครับรวมไปถึงกลุ่ม specialty product เนี่ยเรา comply นะครับ certification ของ Marine นะครับซึ่งจริงเรามีโอกาสได้เป็นส่วนหนึ่งของธุรกิจของลูกค้าละนะครับผมในการที่เอาผลิตภัณฑ์ของเราไปนะครับ compute ในเรือดำน้ำนะครับผมขออนุญาตแชร์เป็นลักษณะของ one page นะครับ OEM solution specialty portfolio นะครับเมื่อสักครู่ผมโฟกัสที่ edge server แต่ทั้งนี้นั้นเนี่ยเรามีกลุ่มของลูกค้าที่ expand ไปในแต่ละ line business ต่างๆนะครับ gateway ในส่วนของ data collection นะครับเราก็มีในส่วนของตัว product กลุ่มนี้นะครับไม่ว่าจะเป็น on field ที่เป็น ruggedized laptops นะฮะหรือว่าจะเป็น precision workstation ที่ใช้efficiency ของตัว video card นะครับผมให้เป็นไอเดียครับทุกท่านอาจจะมีข้อสงสัยว่า Dell Technology OEM Solution เนี่ยมันคืออะไรยังไงมันเป็น OEM Solution เป็น specialty team นะฮะที่เป็น business unit 1 นะครับเราโฟกัสที่จะเข้าไปเป็นส่วนหนึ่งของลูกค้าในแง่ของ supply chain ถ้าท่านเองหรือว่าลูกค้าของท่านเองมี intellectual property ของตัวเองนะครับเราต้องการโฟกัสแค่นะฮะ IP ของตัวเองนะครับเราเข้าไปช่วยออฟโหลดนะครับในส่วนของตัวอินฟราสตรักเจอร์ทั้งหมดนะครับมาanalyze เป็นดีไซน์แล้วก็ make sure ว่าลูกค้าจะ compact กับตัวอินฟราสตรักเจอร์ดีเทลในส่วนเทคโนโลยีตรงนี้นะครับพูดถึงไปในส่วนของการดีแบรนด์นะครับสร้าง awareness ในมุมของ branding ลูกค้าเองนะครับเราก็รองรับแล้วก็สนับสนุนตรงนี้ให้กับลูกค้าcustomization ต่างๆนะครับนอกเหนือจาก standard design หรือ standard requirement นะครับเป็น case by case ที่เราจะ make sure ว่า custom ตัว infrastructure ใน level ที่เป็น physical แล้วเนี่ยจะสามารถตอบโจทย์ลูกค้านะครับเช่นที่ว่าลูกค้าวินเราก็วินนะครับนอกเหนือไปจากนั้นนะครับเราทิปจ่ายลงไปใน engineering partnership เลยทีเดียวนะครับว่าเรามีทีม engineer ในการเข้าไป support ลูกค้านะครับเพื่อ make sure ว่าlevel ที่เป็น engineering customization นะครับ ensure ว่าตอบโจทย์นะครับ touch level สักครู่นะครับ OEM ready นะครับคือการที่เราให้ลูกค้ามีโอกาสในการทำแบรนด์ของตัวเองนะครับหรือว่าจะเป็นการ white out ตัวแบรนด์เดลออกไปจากผลิตภัณฑ์นะครับผมแล้วก็ลูกค้าเนี่ยเวลาพิจารณาเนี่ยพิจารณาที่ solution ของท่านนะครับผมเป็นระดับของตัว documentation หรือว่า carton box นะฮะ packaging ได้เลยทีเดียวนะครับผมโอเคครับจริงๆแล้วตัว edge solution ที่ผมกล่าวไปเบื้องต้นนะครับก็อีก term อีกตัวนึงที่เราจะได้ยินคือ mini data center หรือว่า micro data center นะครับจริงๆทางเกดออนมีการร่วม partner กับทาง Vertiv นะครับที่เป็นผู้ให้บริการในส่วนของตัว smart lab นะครับถ้าเกิดว่าทางท่านเองนะครับมี opportunity ที่อยากจะ deploy ตัว micro data center นะครับก็สามารถติดต่อไปที่ทาง Get On ได้นะครับซึ่งก็จะตอบโจทย์กับ edge technology นะครับของเรานะครับแล้วก็ make sure ว่าสามารถที่จะตอบโจทย์ในส่วนของตัว business ของลูกค้าได้นะครับผมมาถึงสไลด์สุดท้ายแล้วก็หวังเป็นอย่างยิ่งว่าวันนี้ที่มีโอกาสได้แชร์ก็จะเป็นประโยชน์กับทุกท่านนะครับแล้วก็มองหาความร่วมมือทางธุรกิจร่วมกันถ้าเกิดว่าท่านสนใจนะครับก็ติดต่อทาง Get On Technology ได้เลยนะครับขออนุญาตครับส่งตรงนี้กลับไปที่ MC ครับขอบคุณมากๆครับค่ะขอบพระคุณคุณแบงค์เป็นอย่างสูงนะคะที่มาร่วมอัปเดตให้เราได้ฟังกันในชั่วโมงนี้นะคะเป็นยังไงบ้างคะพี่ๆคะหลังจากที่เราได้ฟังการบรรยายกันไปนะคะต้องบอกว่าจัดเต็มกันมากๆเลยนะคะแต่ก่อนที่เราจะไปในเซกชันถัดไปต่อจากนี้นะคะไม่ขออนุญาตเน้นย้ำในเรื่องของประเด็นคำถามนะคะหากมีคำถามหรือข้อสงสัยสามารถพิมพ์เข้ามาในช่องทางของ Q&A กันได้เลยเรื่อยๆเลยนะคะแล้วก็สำหรับในช่วงนี้เดี๋ยวเรามาต่อกันนะคะในหัวข้อถัดไปกันเลยค่ะในโอกาสนี้นะคะดิฉันขอเรียนเชิญทุกท่านค่ะพบกับคุณอภิชาติอัศวดิษยางกูลค่ะ Chief Technology Officer Get On Technology กับหัวข้อ Robust Foundation for GPU Optimized Workloads ค่ะขอเรียนเชิญค่ะ
world moves fast. More data will be created today than any other day before it, and the same will be true tomorrow. To be competitive, you have to do more than keep up. You have to go faster. Dell Technologies' world-class servers, combined with NVIDIA's industry-leading GPUs, provide a wide range of solutions for accelerated workloads from the edge to the core to the cloud. At the edge, specialized workloads like computer vision and intelligent video analytics demand edge-level durability and performance. The XE2420 and XR12 platforms are designed to deliver high-performance acceleration in the smallest footprint and in remote environments. At the core data center, servers are configured to meet the demands of specific workloads. Intel-based R750 or AMD 7525 two-socket systems offer scale and flexibility with many GPU options for every workload. The R940XA four-socket server combines a perfectly balanced one-to-one CPU to GPU architecture while using the most powerful GPUs from NVIDIA. The DSS8440 delivers 10 double-wide or 16 single-wide GPUs with a flexible open PCIe interconnect. The PowerEdge XE8545 and the PowerEdge R750XA maximize compute capability and ultra-low latencies needed to accelerate the most complex AI workloads. In cloud environments, these servers are the critical building blocks for provisioning disaggregated resources in private, hybrid, and public clouds. For every workload, from the edge to the core to the cloud, NVIDIA-certified PowerEdge servers from Dell Technologies deliver the acceleration to stay ahead of the competition. สวัสดีครับทุกท่านนะครับก็พบผมอภิชาติอีกรอบหนึ่งนะครับในหัวข้อถัดไปที่วันนี้ผมจะบรรยายนะครับก็จะเป็นหัวข้อที่เกี่ยวข้องกับนะครับคอนเซปต์ของตัว GPU Optimized Workload นะครับก็จากเซสชันคุณสุทัศน์นะฮะเราจะได้เห็นภาพรวมทั้งหมดของพอร์ตโฟลิโอของ Next Generation Server ที่เรามีอยู่นะครับในเซสชันของคุณแบงก์ก็จะเป็นไฮไลท์เกี่ยวกับเรื่องของ Edge นะครับตอนนี้เราก็จะมาดิวดาวในส่วนของ Specialty Server นะครับที่พูดถึงเกี่ยวกับเรื่องของ GPU Optimize นะครับผมจะใช้เวลาประมาณ40นาทีนะครับตามหัวข้อที่จะพูดถึงวันนี้นะครับจะมีด้วยกัน4หัวข้อก็คือ Overview ในส่วนของผลิตภัณฑ์ GPU นะครับแล้วก็ Accelerator ต่างนะครับแล้วก็ดิวดาวในส่วนของเซิร์ฟเวอร์นะครับที่ใช้และรุ่นต่างๆที่มีการใช้ GPU นะครับแล้วก็ผลิตภัณฑ์อื่นๆของ Dell นอกเหนือจากเซิร์ฟเวอร์นะครับแล้วท้ายที่สุดก็จะเป็น use case ในการนำเอา GPU นะครับเข้าไปใช้นะครับโดยเฉพาะ use case ที่มีการพูดถึงและเป็น high demand ตอนนี้ก็คือเรื่องของ AI นะครับก่อนที่เข้าจะสู่ในเรื่องเกี่ยวกับเทคโนโลยีนะครับขออนุญาตที่จะพูดถึงเกี่ยวกับที่มานะครับที่ไปนะครับแล้วก็ที่สำคัญก็คือดีมานด์ในตลาดก่อนนะครับในสไลด์นี้นะครับคีย์เมสเสจสำคัญให้เห็นว่าในวันนี้นะครับถามว่าทำไมเราถึงให้ความสำคัญเกี่ยวกับนะครับตัว GPU นะครับก็ให้ดูจากกราฟตัวนี้นะครับอันนี้เป็นเซอร์เวย์จาก IDC นะครับที่ทำไปเมื่อกลางปีที่แล้วประมาณเดือนเมษายน2020นะคีย์หลักอยู่ที่ว่าในตลาดในวันนี้นะครับเราอยู่ที่ปี2021นะครับภายในอีก3ปีข้างหน้านะครับตลาดนะครับจะมีการนะครับเรียกใช้งาน demand forecast ของเรื่องเกี่ยวกับอุปกรณ์ที่เรียกว่า accelerator นะครับ accelerator นี่คืออุปกรณ์ที่ช่วยเร่งการประมวลผลนะครับเร่งการประมวลผลของตัว CPU นะครับซึ่งในภาพไม่จะเห็นว่า accelerator นี่ประกอบด้วยการเทคโนโลยีเรียกว่า GPU นะครับย่อมาจาก Graphic Processing Unit หรือว่า FPGA นะครับคำเต็มก็คือ Field Programmable Gate Array นะครับมันมีอัตราการเจริญเติบโตเกือบๆอยู่ที่ประมาณ 11%นะนั่นหมายถึงว่าในวันนี้ถ้าเราอยู่ที่ปี2021นะฮะเราไม่ได้ให้ความสำคัญกับมันนี่เราถือว่าเราพลาดนะเราพลาดโอกาสในการขายสินค้านะฮะที่สำคัญอีกตัวหนึ่งนะครับที่ลูกค้ามองหาอยู่นะครับเช่นเดียวกันนะฮะในฝากฝั่งของเดลนะครับถามว่าในการก่อกระแสของดีมานด์ตรงนี้เนี่ยเดลมีนะครับมีเรื่องเกี่ยวกับการทำตลาดตรงนี้ดีขึ้นมากน้อยแค่ไหนยังไงนะครับเดลก็มีการคำนวณว่าภายในปีที่ผ่านมาจนถึงปีนี้นะครับเนื่องจากถึงแม้จะเกิดวิกฤตเรื่องเกี่ยวกับโควิด-19 ก็ตามเนี่ยเดลสามารถจะชิปเมนต์นะครับในเรื่องเกี่ยวกับตัว GPU ควบคู่ไปกับตัวเซิร์ฟเวอร์เนี่ยมีอัตราการเจริญเติบโตอยู่ที่ประมาณ 25% พูดง่ายๆคือมันโตกว่าตลาด
นะครับโดยเฉพาะอย่างยิ่งในกลุ่มลูกค้าที่เป็น HPC นะครับแล้วก็เป็นกลุ่มลูกค้าที่มีดีมานด์ไม่ว่าจะเป็นเรื่องของวิดีโอแอนาลิติกแล้วก็ AI นะครับจริงๆแล้วถามว่าในตลาดปัจจุบันเรื่องของ GPU เนี่ยลูกค้ามี2ทางเลือกนะครับทางเลือกที่1ก็คือไปใช้บริการของ Cloud Service Provider นะครับไม่ว่าจะเป็น In Country หรือที่เป็น Global Cloud Service Provider เขาก็จะมีเซอร์วิสเรื่องของ VM Container ที่มีตัว GPU อยู่ข้างในอยู่แล้วนะครับกับอีกทางเลือกที่2ก็คือซื้อเป็นเครื่องเลยที่เป็นฮาร์ดแวร์ที่เราจะไฮไลท์เป็นโฟกัสในวันนี้นะครับแต่โดยณวันนี้นะครับบริการเรื่องของ VM หรือ Container บน Cloud ที่ใช้ตัว GPU เนี่ยมันก็มีในแง่ของการคิดนะครับค่าบริการเนี่ยเป็นรายชั่วโมงนะครับก็ผมพยายามหาข้อมูลอยู่ก็พบว่าเขาคิดเป็นรายชั่วโมงโดยเฉลี่ยประมาณทัก 1,000 บาทนะฮะต่อเครื่อง1เครื่องที่มีตัว GPU อยู่เนี่ยนะครับ 1,000 บาทถ้าเป็นลูกค้าทั่วไปนะครับแต่ถ้าเกิดลูกค้าที่เซ็นสัญญาปีหนึ่งก็จะลดเหลือประมาณ700นะครับแล้วก็ถ้าเซ็นสัญญา3ปีก็จะเหลืออยู่ที่ประมาณ500บาทนะครับถ้าเราคำนวณคร่าวๆก็คือ500บาทเนี่ยทำงานได้1ชั่วโมงในต่อ1วันเนี่ยทำได้ประมาณ6ชั่วโมงนะก็ตกประมาณ 30,000 นะครับในสัปดาห์นึงเราทำงาน5วันนะครับก็เท่าไหร่ครับเมื่อกี้นะครับ500คูณ6ก็คือ 3,000 นะครับคูณ20นะครับประมาณ 60,000 60,000 ปีหนึ่งก็เฉลี่ยประมาณ 700,000 นะครับ3ปีก็คือ 2,200,000 หรือ 2,100,000 นะด้วยมูลค่าที่ลูกค้า invest นะครับหรือ partner ขายไปแบบ cloud เนี่ย2ล้านนะครับในระยะเวลา3ปีผมว่าลูกค้าบางส่วนเนี่ยพี่นาอาจจะซื้อเป็น on premise ที่เป็น hardware นะครับโดยเฉพาะยิ่งกลุ่มลูกค้าที่เป็นพวกมหาวิทยาลัยโรงพยาบาลนะครับหรือหน่วยงานราชการเนี่ยเขาน่าจะสนใจเรื่องเกี่ยวกับการที่เป็นฮาร์ดแวร์มากกว่านะครับอันนี้ก็เป็นทางเลือกหนึ่งแล้วก็เรายังมองเห็นความสำคัญว่าการขายนะครับเซิร์ฟเวอร์ที่มีการติดตั้ง GPU เข้าไปเนี่ยยังมีความสำคัญอยู่นะครับตอนนี้เนี่ยเราวกกลับมาที่เรื่องเกี่ยวกับเทคโนโลยีของแอคเซลเลเตอร์ซึ่งเมื่อกี้ผมเกริ่นไปแล้วว่ามีซ้อนกัน2ตัวก็คือ GPU และ FPGA นะครับGPU นี้มันย่อมาจาก Graphic Processing Unit ซึ่งจริงๆแล้วชื่อของมันมีคำว่า Graphic อยู่โดยส่วนใหญ่เนี่ยนะทางลูกค้าเองหรือว่าทางพาร์ทเนอร์หลายๆท่านที่อาจจะไม่คุ้นเคยกับมันเข้าใจว่ามันเป็นการ์ดวิดีโอนะครับคือชื่อมันเป็นแบบนั้นนะครับแล้วก็ที่มาที่ไปของเทคโนโลยีตัวนี้เนี่ยจริงๆแล้วบริษัทผู้ผลิตอย่าง Nvidia หรือว่า AMD เนี่ยเขาก็เติบโตมาจากการผลิตการ์ดวิดีโอเพื่อใส่เสริมเข้าไปให้เครื่องคอมพิวเตอร์สามารถรันวิดีโอได้มีความละเอียดมากขึ้นนะครับแต่ด้วยเทคโนโลยีของมันเองนะครับนอกเหนือจากตัวช่วยในเรื่องของการประมวลผลแล้วเนี่ยเนื่องจากอาร์คิเทคเจอร์ของเขามีเรื่องของจำนวนคอที่มากนะครับที่เห็นอยู่ตอนนี้นะครับมีจำนวนคอร์มากกว่า 1,000 คอร์เทียบกับตัว CPU ที่มีจำนวนคอร์เต็มที่นะวันนี้ CPU ของ AMD ก็คือ64คอร์เราใส่เข้าไปประมาณ2 CPU ก็ได้ไม่เกิน200นะครับเต็มที่นะครับแต่ขณะที่ตัว GPU เนี่ยคอร์มันมีมากกว่า 1,000 คอร์เลยนะครับนั่นคือเหตุผลว่าทำไม GPU คืออาร์คิเทคเจอร์ที่จะช่วยรองรับในเรื่องของการช่วยประมวลผลได้นะครับและที่สำคัญอีกนึงก็คือกระบวนการในการ run application นะครับถ้าเป็น GPU เนี่ยมัน1ชุดคำสั่งนี้จะสามารถรัน data ได้ชุดเดียวนะฮะขณะที่ตัว GPU เนี่ยมันจะได้ถึงนะครับเป็นแบบ parallel นะครับแล้วก็ประมวลผลเร็วมากยิ่งขึ้นนะเราอยากให้มองตัว GPU นี่มันเป็นตัวที่ช่วยนะครับในการประมวลผลนะครับโดยเฉพาะยิ่งณวันนี้ถ้าเราคุ้นเคยกันดีนะครับจริงๆแล้ว GPU มันก็ในแง่ของ product คุ้นเคยกันที่บ้านเรื่องของ consumer product เนี่ยทุกบ้านก็จะมีทั้งลูกหลานหรือแม้กระทั่งตัวท่านเองหลายคนเล่นเกมอยู่นะครับเกมก็จะต้องใส่การ์ด GPU เข้าไปเพื่อให้การเล่นเกมเนี่ยมันเร็วแล้วก็มีนะครับเรื่องของ resolution ที่ดีขึ้นนะครับรวมถึงในวันนี้ demand เรื่อง GPU ก็จะมีเรื่องเกี่ยวกับคริปโตเคอเรนซีนะครับที่เราเรียกกันได้ว่าคริปโตไมนิ่งนะครับขุดบิตคอยน์อะไรต่างๆก็จำเป็นต้องใช้ GPU ด้วยเหมือนกันแต่ GPU ในรุ่นที่ใช้กับ consumer กับที่วันนี้ผมจะพูดถึงนี่มันคนละรุ่นกันนะครับมันที่ผมนี้เราจะพูดถึงเนี่ยมันจะเป็นการใช้งานที่เป็น enterprise application นะครับซึ่งในตลาดในวันนี้vendor ที่เป็นผู้นำทางด้านGPU มีกันได้กัน2รายก็คือ Nvidia และ AMD นะครับส่วนในผลิตภัณฑ์หนึ่งที่มีการเปรียบเทียบในภาพนี้ก็คือ FPGA นะด้วยคอนเซปต์ FPGA นี้ย่อมาจาก Field Programmable Gate Array นะครับมันก็คือไอเดียที่ต้องการมีตัวช่วยประมวลผล accelerator ที่เป็นรูปแบบทดแทนเทคโนโลยีที่เรียกว่า ASIC นะ ASIC ASIC ก็คือเป็นการ์ดทำงานเฉพาะด้านนะครับซึ่งในตลาดนี้นะครับvendor รายสำคัญก็คือ Intelนะครับซึ่ง Intel ก็ไป acquire บริษัทชื่อ Altera มานะครับแล้วก็ผลิตเป็นเจ้าตลาดทางด้าน FPGA และอีกรายนึงก็คือ Xilinx นะครับในภาพตรงนี้นะครับจะเห็นว่าในกลุ่มตลาดผลิตภัณฑ์2ตัวนี้มันก็จะมีจุดดีจุดเด่นต่างกันนะ Xilinx ปัจจุบันก็จะโดน AMD take over ไปแล้วนะครับในตลาดก็จะเหลือ Intel แล้วก็ AMD ที่เป็น Xilinx นะครับส่วน GPU วันนี้ก็จะมี Nvidia และ AMD นะครับวันนี้ผมคงขออนุญาตที่จะไฮไลท์ในส่วนที่เป็น GPU เป็นหลัก
นะครับตัว FPGA เนี่ยอาจจะด้วยคอนเซปต์ในการทำงานและการแอพพลายเนี่ยจะประยุกต์นะครับในอินดัสทรีประเภทพวกเทลโก้และมานูแฟคเจอริงเป็นหลักนะครับโดยคอนเซปต์การทำงานนี้มันจะต้องมีการโหลดหรือโปรแกรมตัวซอฟต์แวร์เนี่ยใส่เข้าไปในการ์ดเพื่อทำงานเฉพาะด้านนะวันนี้ผมขออนุญาตที่จะพูดเฉพาะ GPU อย่างเดียวนะครับอันนี้ก็จะเป็นคอนเซปต์ให้เห็นว่าเวลาที่ในภาพซ้ายมือนี้คือเป็นการประมวลผลที่มีเฉพาะ CPU อย่างเดียวใน environment ที่เป็น virtualization นะเรามีตัวเซิร์ฟเวอร์ที่มีตัว CPU memory อยู่ลงซอฟต์แวร์ไฮเปอร์ไวเซอร์อย่าง VMware หรือว่า Microsoft Hyper-V แล้วก็สร้างเป็น VM ขึ้นมาอันนี้คือ traditional ทั่วไปนะครับแต่ในกรณีที่เรามีการ์ดอย่างตัว GPU เพิ่มเข้าไปนะครับสิ่งสำคัญคือมันมีจำนวนคอมากขึ้นนะครับมันจะมีเลเยอร์ของตัวซอฟต์แวร์ซึ่งทำงานประสานร่วมกับ Hypervisor เพื่อสร้าง Virtual GPU ขึ้นมาเหมือนเป็น GPU ย่อยๆนะครับแล้วก็ทำการ mapping เข้ากับตัว VM เพื่อรองรับการใช้งานแอปพลิเคชันที่ต้องการกราฟิกสูงๆรวมถึงการประมวลผลนะฮะที่ตัว CPU เนี่ย handle ไม่ไหวนะครับเสร็จแล้วเราก็มาซอยตัว VM เหล่านี้นะครับเพื่อใช้งานด้านอื่นๆต่อไปนะจะเป็นเรื่องของ VDI Virtual Desktop นะฮะเรื่องเกี่ยวกับ Video Analytics นะครับหรือทำงานทั่วไปก็ได้เช่นเดียวกันนะครับตอนนี้ในรูปแบบของการประยุกต์ใช้งานกับอินดัสทรีต่างๆนะครับในสไลด์นี้ผมขออนุญาตที่จะใช้คัลเลอร์โคดนะหรือว่าโค้ดสีอธิบายให้ดูนะครับมาดูมาที่ด้านล่างก่อนนะครับสีเหลืองนี่แทนทดแทนด้วยแอปพลิเคชันที่เรียกว่า High Performance Computing Cluster ก็คือการนำเอา Server Expert 6หลายๆตัวนะเป็นหลัก10หลักร้อยเครื่องหรือพันเครื่องเนี่ยมาช่วยประมวลผลนะครับเป็นแอปพลิเคชันเฉพาะด้านพวกพยากรณ์อากาศนะครับหรือทางด้านการแพทย์อะไรต่างๆนะครับอีกแบบหนึ่งก็คือการนำเอานะครับเครื่องมาใช้งานทางด้าน AI Analytics นะครับอีกแบบหนึ่งก็คือ Virtual Desktop นะครับแล้วก็ Intelligent Video Analytics นะครับมันจะแตกต่างกับอันนี้นะครับอันนี้เป็น Data Analytics นะครับอันนี้จะเป็น Video Analytics นะครับแล้วอันที่3นี่ก็จะเป็นเรื่องของ 3D นะจะมีโค้ดสีด้วยกันคือสีเหลืองนะครับสีฟ้าสีเทาสีม่วงแล้วก็สีเขียวนะครับส่วนตารางด้านบนนี่คือ Industry นะครับไม่ว่าจะเป็น Retail Healthcareนะ finance security insurance media entertainment แล้วก็ manufacturing นะครับสังเกตได้ว่าทุกๆ cross industry ในวันนี้เนี่ยเราก็จะมีการประยุกต์ใช้งานนะเกี่ยวกับdata analytics แล้วก็ AI ในเรื่องเกี่ยวกับ customer engagement หรือว่าการแปลภาษาคำพูดต่างๆนะใช้ทุกๆ cross industry นะครับถัดมาในเรื่องของ VDI นะครับแน่นอนใช้ทุก cross industry แล้วก็ demand เมื่อสักครู่ที่ผมได้กล่าวในตอนต้นเกี่ยวกับวิกฤตโควิด19ก็จะมี demand เรื่องของ remote workforce ต่างๆมามากขึ้นแอปพลิเคชันที่เคยเดิมรันอยู่ที่ data center เมื่อผู้ใช้งานเป็นแบบรีโมทต้องการได้ประสิทธิภาพเท่าเดิม VDI แบบเดิมๆที่ใช้ CPU อย่างเดียวจะไม่สามารถรองรับนะความต้องการในเรื่องของการทำวิดีโอคอนเฟรนซ์หรือว่าแอปพลิเคชันต่างๆได้จำเป็นจะต้องใส่ตัวการ์ด GPU เข้าไปช่วยในการประมวลผลที่เซิร์ฟเวอร์ด้วยนะครับสีม่วงนะครับเป็นเรื่องของ Intelligent Video Analytics เกี่ยวกับเทอร์โมนะครับเกี่ยวกับการตรวจสอบนะครับเซฟตี้ต่างๆนะครับทั้งหลายทั้งปวงเหล่านี้ก็จำเป็นนะครับส่วนการประยุกต์ใช้งานในแอปพลิเคชันต่างๆก็จะแล้วแต่ละอินดัสทรีถ้าเป็นดีรีเทลนะครับส่วนใหญ่จะเป็นสีม่วงก็คือเรื่องเกี่ยวกับ analytics ทางด้านวิดีโอนะครับแล้วก็ forecasting นะที่เกี่ยวข้องกับ data analytics นะส่วน healthcare นี่ก็จะเน้นเกี่ยวกับเรื่องเกี่ยวกับ HPC นะครับแล้วก็ใช้งานระยะไกลที่เป็น VDI นะครับแล้วก็จะมี analytics บ้างบางส่วนนะ finance แน่นอนครับตามสาขาต่างๆการใช้งาน VDI ก็เป็นส่วนหนึ่งที่นะครับธุรกิจเรื่องเกี่ยวกับสาขาทั้งประกันภัยแล้วก็ธนาคารต่างๆใช้อยู่นะครับแล้วก็ media entertainment นี่จะเน้นเรื่องเกี่ยวกับ 3D rendering นะครับแล้วก็ทางด้าน manufacturing ก็มีทั้งส่วนที่เป็น video analytics นะครับ VDI ด้วยนะครับในกรณีที่เป็นห้อง lab หรือว่าเป็นหน่วยงานการออกแบบที่ต้องการใช้คอมพิวเตอร์เพื่อแชร์ไฟล์ตัวเดียวกันนะครับทั้งหลายทั้งปวงนี้จะเห็นว่าในวันนี้ดีมานด์นะครับเวิร์กโหลดต่างๆนะครับที่เป็นหัวข้อวันนี้พูดถึงก็คือ GPU Optimized Workload นะครับมันมีความจำเป็นและมีความสำคัญจริงๆนะครับโอเคครับตอนนี้เรามาวอล์กกันสู่ในเรื่องเกี่ยวกับตัว GPU นะครับรุ่นที่ offering ที่เราจะมีอยู่ให้นะครับก็จะแบ่งแยกย่อยได้ในภาพข้างบนนี้คือเวิร์กโหลดเมื่อกี้ที่ผมพูดถึง HPC AI Data Analytics นะครับแล้วก็งานทางด้านเทลโก้แล้วก็ performance graphic ที่เป็น VDI หรือว่า media entertainment นะครับส่วนทางด้านล่างนี้นะในภาพนี้นี่คือแบรนด์ก็คือ Nvidia นะครับแล้วก็ AMD ส่วนในตรงนี้นี่คือรุ่นต่างๆนะที่มีอยู่นะครับในวันนี้ผมขออนุญาตที่จะไปที่แบรนด์แรกก่อนก็คือแบรนด์ของ AMD นะครับในวิดีโอคลิปช่วงต้นที่ได้เห็นกันนะครับ AMD ในวันนี้นะครับก็ move จากตลาดที่เดิมนะครับก็เป็น
ผู้ให้ผู้ผลิตนะครับ CPU รายใหญ่ๆของโลกอีกรายหนึ่งนะครับซึ่งจะมีในกลุ่มผลิตภัณฑ์ที่เป็น consumer แล้วก็ client product ในวันนี้ AMD ก็จะมีผลิตภัณฑ์ก็คือ CPU EPYC นะครับที่ใช้ในเซิร์ฟเวอร์Power 8ของเรานะของ Dell นะครับลงท้ายด้วยเลข5นะคือเซิร์ฟเวอร์ในตระกูล AMD นะครับส่วน AI ตัว GPU ก็เพิ่งล้อนออกมาเมื่อประมาณต้นปีที่ผ่านมาในซีรีส์ที่ชื่อว่า Instinct MI 100นะครับหน้าตาก็ประมาณนี้นะครับโดยสเปคที่สำคัญก็คือถ้าจะดูการ์ด GPU แต่ละตัวว่าตัวนี้มันให้ประสิทธิภาพมากน้อยแค่ไหนจุดที่ดูง่ายที่สุดก็คือจำนวนคอนะครับในวอร์ดดิ้งของ AMD เขาจะใช้คำว่า Stream Processor มีอยู่ที่ประมาณ 7,680 คอนะครับซึ่งตัวนี้จะกินไฟประมาณ1การ์ดจะกินไฟประมาณ300วัตต์เสียบเข้ากับตัวสล็อตที่เป็น PCI 4.0 นะครับก็สามารถใช้งานได้หลากหลายนะครับแต่ที่สำคัญก็คือ GPU เมื่อเสียบเข้าไปแล้วนะครับเราจำเป็นจะต้องมีเรื่องของไลบรารีแล้วก็ซอฟต์แวร์ซึ่งลูกค้านะครับทั่วไปหรือว่าทางพาร์ทเนอร์สามารถดาวน์โหลดได้นะฮะจากเว็บไซต์ที่เป็น GitHub Open Source นะครับภายใต้ directory ที่ชื่อว่า Radeon Open Compute นะครับซึ่งตัว AMD ก็จะมีซอฟต์แวร์ไลบรารีที่เขาเรียกย่อๆว่า ROCm นะครับเป็นตัวหลักนะครับส่วนในสไลด์นี้เป็นการโชว์ให้เห็นว่า performance เมื่อรันบนแอปพลิเคชันต่างๆเนี่ย AMD ก็ไม่น้อยหน้านะครับเขาสามารถที่จะโชว์ performance บางอย่างนะครับโดยเฉพาะอย่างยิ่งในแอปพลิเคชันที่เป็น HPC นะครับเทียบกับไอ้แบรนด์นึงก็คือ Nvidia นะครับสีเทานี่คือ Nvidia นะสีเขียวนี่คือ AMD เขาสามารถจะมีสกอร์เรื่องของ performance บางอย่างนะโดยเฉพาะเรื่องของ HPC เนี่ยสูงกว่าเรื่องถึง AI นะในแง่ของการ mix นะครับ compute workload นะครับได้ดีกว่าด้วยเช่นเดียวกันนะครับอันนี้ก็เป็นทางเลือกที่1นะครับในส่วนของ AMD นะครับส่วนทางเลือกที่2แน่นอนครับก็จะเป็นแบรนด์ Nvidia นะครับ Nvidia นี่ถือว่าเป็นหนึ่งในผู้นำของการทำเรื่องของ GPU นะครับเขาก็มีรุ่นหลากหลายนะครับก่อนหน้านี้ก็จะมีรุ่นที่ออกมารุ่น M10 เพื่อใช้งานทางด้าน Virtual Desktop แบบทั่วไปนะครับตัวรุ่น T4 ใช้ชิปเซตชื่อว่า Turing นะครับตัวนี้ก็เหมาะสำหรับVDI ที่ต้องการประสิทธิภาพสูงขึ้นเกี่ยวกับเลเวลที่เป็น Virtual Workstation หรือว่า Deep Learning Inference นะครับส่วนรุ่นล่าสุดตัวนี้จะเป็นในชิปเซตที่ชื่อว่า Ampere นะครับชื่อโค้ดว่า A นำหน้าก็จะมีรุ่น10 A10 A40 30แล้วก็100นะซึ่งมีการประยุกต์ใช้งานหลากหลายแล้วแต่แอปพลิเคชันตัวที่ท็อป performance สุดจะเป็นรุ่น A100 ซึ่งใช้งานทางด้าน AI นะครับผมแล้วก็แต่ละรุ่นที่สำคัญอีกนึงที่เราต้องดูคือการกินไฟนะครับตั้งแต่ตัวเล็กคือ T4 ประมาณ70วัตต์นะครับสูงสุดก็อยู่ที่ประมาณ250นะครับขณะเดียวกัน Nvidia ก็เป็นอีกบริษัทนึงที่ทำธุรกิจเรื่องของตัว GPU นะครับแล้วก็มีการพัฒนาเทคโนโลยีที่เป็น proprietary ของเขาจากเทคโนโลยีของ proprietary เมื่อมีการใช้งานมากขึ้นก็จะกลายเป็น de facto standard ถือได้ว่า Nvidia เป็นหนึ่งในผู้ผลิตที่เขาสามารถที่จะนะครับทำในเรื่องเกี่ยวกับนะครับเทคโนโลยีของตัว GPU ได้ค่อนข้างดีนะครับมีเทคโนโลยีเรียกว่า NVLink เป็นเทคโนโลยีเฉพาะของเขานะครับ NVLink นี่คือเป็น GPU ที่ไม่ได้เสียบเป็นการ์ดนะครับเขาจะ build in มาเป็นเมนบอร์ดพิเศษนี้เลยนะครับข้อดีของเขาก็คือจะมีส่วนเชื่อมต่อระหว่าง GPU แต่ละตัวที่เห็นภาพสีเขียวนี้นะครับเรียกว่า NVLink ในการเชื่อมโยงเข้าหากันจะให้ประสิทธิภาพในการประมวลผลที่สูงขึ้นนะครับขณะเดียวกันถ้าเป็น GPU ทั่วไปนี้จะเป็นการ์ดที่เห็นรูปนี้เป็นรูป PCI นะครับทาง Nvidia ก็เลยพัฒนาเทคโนโลยีอันนึงเรียกว่า NVLink Bridge นะครับเพื่อเชื่อมตัวการ์ด2การ์ดเข้าด้วยกันโดยมีอุปกรณ์พิเศษที่เห็นในรูปนี้นะครับเพื่อเชื่อมเป็นคู่นะครับการ์ด GPU ตัวที่1ที่2เชื่อมเข้าหากันตัวที่3ที่4เชื่อมหากันและทำให้ประสิทธิภาพได้ใกล้เคียงกับ NVLink นะครับที่เป็นเทคโนโลยีตัวนี้เรียกว่า SSM นะครับบนเมนบอร์ดเลยส่วนนี้เป็นการ์ดที่เสียบข้างในซึ่งเซิร์ฟเวอร์ของเราก็จะมีการใช้เทคโนโลยีนี้เช่นเดียวกันนะครับแล้วก็อีกเทคโนโลยีหนึ่งที่เป็นเทคโนโลยีที่ทาง Nvidia พัฒนาขึ้นมาเรียกว่าเป็น Multi Instance GPU ก็คือใน GPU 1ตัวนี้สามารถจะซอยย่อยนะครับเป็น Virtual GPU ได้นะครับแล้วแต่รุ่นนะครับถ้าเป็นรุ่น A100 นี่จะได้สูงสุดถึง7นะ7 virtual GPU ถ้าเป็นรุ่น A30 จะได้ถึง4นะในฟีเจอร์นี้จะซัพพอร์ตเฉพาะรุ่น A100 และ A30 เท่านั้นนะครับอันนี้ก็จะช่วยใน environment ที่เป็น virtual นะครับผมโอเคครับถัดไปจะมีคำถามว่าแล้วในฝั่งของ AMD มี ROCm นะฝั่ง Nvidia ก็เช่นเดียวกันครับเขาก็จะมีนะครับในแง่ของตัวซอฟต์แวร์เพื่อใช้งานนะครับขึ้นอยู่กับว่าเวลาติดตั้งตัวการ์ด GPU เข้าไปเนี่ยจะใช้งานทางด้านไหนเป็น HPCนะฮะจะเป็นเรื่องเกิด data analytics หรือว่า AI deep learning จะสามารถดาวน์โหลดตัวซอฟต์แวร์ได้จากนะครับcentral เรียกว่าเป็นหับนะของ Nvidia เรียกว่า NGC ย่อมาจาก Nvidia GPU Cloud
นะซึ่งภายใน Elevated GPU Cloud อันนี้เป็นภาพแคปเจอร์ง่ายๆเข้าไปนะครับสังเกตว่าก็จะมีนะครับตัว directory แบ่งย่อยเข้าไปเพื่อเลือกนะฮะซอฟต์แวร์ให้เหมาะสมกับการใช้งานนะครับก็จะไปใช้งานทางด้านเกี่ยวกับวิดีโอโรบอติกนะครับเรื่องเกี่ยวกับเฮลท์แคร์ต่างๆมันจะมีชื่อซอฟต์แวร์อยู่นะถ้าไปใช้งาน Smart City ก็เป็น Metropolis Healthcare จะเป็น Kara นะฮะซึ่งภายใต้ Kara ก็จะมีซอฟต์แวร์ย่อยเต็มไปหมดเลยครับเป็นคอนเซ็ปต์เรียกว่า SDK หรือว่า Software Developer Kit นะซึ่งจะให้ทาง Data Scientist เนี่ยเข้าไปเรียกใช้งานอีกทีนึงนะครับโอเคครับตอนนี้เรามาจากตัว GPU แล้วเรามาดูรุ่นนะครับเซิร์ฟเวอร์ของ Dell นะครับที่ในวันนี้เรามีการออกแบบพัฒนามานะครับในวันนี้ผมขออนุญาตที่จะไฮไลท์ไปที่4รุ่นด้วยกันที่กรอบสีแดงนี้นะครับเพราะว่ารุ่นที่เป็น Edge และ Telco จริงๆ2ตัวนี้เมื่อสักครู่ที่คุณแบงค์ได้พรีเซนต์ไปสามารถใส่ GPU ได้เหมือนกันนะแต่ในวันนี้ผมจะขออนุญาตพูดเฉพาะ4ตัวนี้นะครับก็คือรุ่น R750 นะครับที่เป็น Intel เป็น Mainstream Server 2U นะครับกับ7525ที่เป็น AMD กับรุ่นที่เป็น Specialty Server ดีไซน์มาสำหรับGPU optimize โดยเฉพาะก็คือ R750XA นะครับย่อตัวห้อยท้าย XA นี้ย่อมาจาก Extreme Accelerator ก็คือเป็นเซิร์ฟเวอร์ในตระกูลคล้ายๆกับ750นะครับแต่มีการออกแบบพิเศษมาเพื่อรองรับ GPU optimize ที่ดีขึ้นกว่า750ปกตินะครับส่วนอีกรุ่นหนึ่งนี้เป็นรุ่นถือว่าเป็นรุ่นเราเรียกย่อยๆว่าเป็นซุปเปอร์คอมพิวเตอร์ทางด้าน GPU เลยก็ว่าได้นะครับเป็นรุ่น XE8545นะลงท้ายด้วย5นี่คือโปรเซสเซอร์เป็น AMDนะครับเดี๋ยวผมขออนุญาตจะดิวดาไปที่แต่ละรุ่นนะครับเรามาเริ่มที่2รุ่นแรกก่อนนะครับก็คือรุ่น750และ7525นะคีย์หลักก็คือในรุ่นนี้นะครับCPU แน่นอนชัดเจนว่าอยู่ที่ว่าท่านจะเลือกใช้ค่ายไหนเป็น Intel หรือ AMD ส่วนในแง่ของช่องใส่ RAM จะเท่ากันแต่ว่าการขยาย RAM เนื่องจาก Intel จะได้ประสิทธิภาพของ RAM ที่มีขนาด DIM capacity มากกว่าจะได้ขยาย 0.8 TB ส่วนจะในแง่ของการใส่ฮาร์ดดิสใกล้เคียงกันครับอยู่ที่26ด้วยขนาดดิส 22.5 นิ้วหรือ28ใกล้เคียงกันนะครับแต่ส่วนที่เป็นส่วนสำคัญก็คือการใส่การ์ดที่เป็น GPU เข้าไปเนี่ยการ์ด GPU ปกติจะมีด้วยกัน2ขนาดดูอักษรห้อยท้ายง่ายๆคือ double width double width ความหมายก็คือเวลาใส่เข้าไปนี่เขาจะใช้พื้นที่สล็อต2สล็อตนะเหมือนรุ่นที่เห็นภาพนี้ครับผม A100 A40 A30 เนี่ยจะใช้พื้นที่2การ์ด2สล็อตนะครับแล้วก็อีกแฟกเตอร์หนึ่งในการพิจารณาคือการกินไฟนะครับถ้าเราใส่รุ่นที่เป็น double width เนี่ยนะครับต่อ1การ์ดจะต้องกินไฟไม่เกิน300วัตต์เราจะใส่ได้2การ์ดนะฮะแต่ถ้าเป็นรุ่น AMD นะครับจะสังเกตว่าถ้าเป็นรุ่น300วัตต์นะฮะเราจะใส่ได้ถึง3การ์ดนะครับส่วนถ้าเป็นรุ่นตัวเล็กนะครับอย่างรุ่นเอาไปใช้งานทางด้านวิดีโอเนติกทั่วไปเนี่ยก็คือรุ่น T4 นะกินไฟไม่เกิน70วัตต์แล้วก็เป็น single width นะครับก็คือกินพื้นที่แค่สล็อตเดียวจะสามารถใส่ได้ถึง6การ์ดนะครับอันนี้ก็เป็นตัวอย่างให้เห็นความแตกต่างทั้ง2รุ่นให้เหมาะสมกับงานการใช้งานแล้วก็เรื่องการ์ดที่ใส่เข้าไปนะครับก็สามารถประยุกต์ใช้งานทั้งเรื่องของ VDI Data Analytics และ AI ได้เช่นเดียวกันนะครับส่วนอีกรุ่นหนึ่งที่เป็นไฮไลท์ก็คือ750XA นะครับที่สำคัญตัวนี้จะสามารถใส่การ์ดได้ถึง4การ์ดนะครับอันนี้คือคีย์หลักเลยใส่ได้ถึง4การ์ดนะครับเช่นเดียวกับรุ่น XE8545 ก็ได้4การ์ดเหมือนกันนะครับแต่ความแตกต่างระหว่างรุ่นทั้ง2รุ่นที่สำคัญนอกจาก750ที่เป็น Intel และ7แล้วก็ 750XA นะครับที่เป็น Intel กับ XE8545 ที่เป็น AMD แล้วนะคีย์หลักสำคัญอยู่ที่ตัว NVLink นะครับเมื่อสักครู่ที่ผมได้เรียนตอนต้นนะ NVLink นะจะมี2แบบคือ Bridge และ NVLink SXM นะถ้าเป็น Bridge นี่คือใช้การ์ดที่เป็น PCI แต่เราจะใช้อุปกรณ์พิเศษในการเชื่อมจับคู่การ์ดนะฮะที่1ที่2คู่กันมีตัวเชื่อมเข้าหากันส่วนการ์ดที่3ที่4จะเชื่อมเข้าหากันเช่นเดียวกันแต่ระหว่างคู่หลังก็คือการ์ดที่3ที่4กับ1กับ2นี้จะไม่มีการคุยกันเชื่อมโยงเข้าหากันจะต้องคุยผ่าน PCI ไปที่ CPU เป็นตัวเชื่อมนะครับขณะที่ถ้าเป็นรุ่น XXM นี่สังเกตว่าทุกอย่างมันจะ cross bar กันหมดเลยนะครับสามารถถ้าแอปพลิเคชันมีการแลกเปลี่ยนข้อมูลกันระหว่าง GPU จะทำให้ได้ประสิทธิภาพที่มากกว่าแต่ทั้งนี้งั้นขึ้นอยู่กับแอปพลิเคชันเป็นหลักนะครับผมแล้วที่สำคัญคือถ้าเราไม่แน่ใจเรื่อง performance ก็อันนี้เป็นตารางที่ผมได้มาจากทาง AMD เลยนะครับจาก AMD ครับโทษทีครับจาก AMD เลยซึ่งจะเห็นได้ว่าการ์ด A100 ที่เป็น PCI จะมี2แบบก็คือ40กิกกับ80กิกนะหรือ SXM เนี่ยนะในแง่แบนด์วิดนะครับเรื่องของ memory ในเรื่องของ performance ประสิทธิภาพต่างๆนะครับไม่ได้แตกต่างกันจะแตกต่างกันแค่เรื่องเกี่ยวกับ form factor นะครับแล้วก็เรื่องเกี่ยวกับในแง่ของการกินไฟเท่านั้นเองนะครับ
ดีครับวันนี้เราไปถึงอีกอันนึงนะครับมีคำถามที่ทุกครั้งที่ผมพรีเซนต์เกี่ยวกับเซิร์ฟเวอร์ที่ใช้ตัว GPU ของ NVIDIA แล้วเพราะยิ่งในโมเดลที่เป็น SSM หรือ NVLink เนี่ยจะมีคำถามเสมออันที่หนึ่งเทียบกับรุ่นเก่าเป็นไงนะครับคำถามที่สองก็คือทาง NVIDIA ปกตินอกจากเขาขายการแล้วเนี่ยเขายังมีเครื่อง Appliance นะครับที่เรียกว่าเป็นเลเวลระดับเรียกว่าซูเปอร์คอมพิวเตอร์ละกันนะของ NVIDIA ก็คือตระกูลนี้ว่า DGX ในกราฟที่เป็นบาร์กราฟอันนี้นะครับได้มาจากนะครับมีการทดสอบนะครับโดยใน lab นะครับของthird party ที่ชื่อว่า ESG ในการ test lab นะครับอันนี้เราใช้ benchmark ในเรื่องเกี่ยวกับการ training AI นะครับโดยกราฟนี้ถ้าต่ำนี่หมายถึงประสิทธิภาพดีนะครับ lower is better นะครับอันนี้เป็นการ benchmark เทียบกับเซิร์ฟเวอร์ก่อนหน้านี้ก็คือรุ่น 14G นะที่ใช้ NVIDIA NVLink SXM รุ่น V100 รุ่นก่อนหน้านี้นะครับ1เครื่องนะครับแล้วก็2เครื่องให้เห็นนะครับ2เครื่องหมายถึงว่า1เครื่องใช้4 GPU 2เครื่องก็คือ8นะเทียบกับรุ่น XE8545 ซึ่งถือว่าเป็นรุ่นท็อปของเราโดย XE8545 จะมีทางเลือก2อันคือ40 GB memory กับ80 GB นะครับเทียบกับรุ่นก่อนหน้านี้ทั้ง C4140 ที่เป็น 14G แล้วก็รุ่นDS8440ที่ใส่การ์ด GPU 10ตัวนะสังเกต performance เทียบเท่ากับ10การ์ดนะขณะที่เราใช้แค่4นะฮะขณะเดียวกันถ้าเทียบกับซุปเปอร์คอมพิวเตอร์ของ NVIDIA นะแต่เนื่องจากรุ่น DGX เนี่ยเขามาจากโรงงานจะมาที่8การ์ดเลยนะครับถ้า8แน่นอนเขา performance ดีกว่าเราเราก็ใช้วิธีเอา8มาแล้วเราหาร2เป็น 50% นะก็คือคำนวณที่ GPU เท่ากันที่4นะสังเกตได้ว่าตัว XE8545 ได้ performance นะครับที่เทียบเท่ากับNVIDIA DGX เลยรุ่น A100 แต่ว่าที่สำคัญคือเราจะสเกลได้ดีกว่าเพราะว่าถ้าเราต้องการ8 GPU เนี่ยเราจะใช้2เครื่องนะ2เครื่องได้ GPU เท่ากันแต่เราจะได้ประสิทธิภาพในการสเกลรวมถึงมี CPU มี Memory อีกชุดหนึ่งแล้วก็ที่สำคัญคือราคานะครับในการสเกลในการเซอร์วิสต่างๆก็จะทำได้ดีกว่านะครับอันนี้ก็เป็นตัวเลือกหนึ่งนะครับถ้าบริษัทพาร์ทเนอร์ทุกท่านในตอนนี้กำลังมองหามีโปรเจกต์เซิร์ฟเวอร์ที่ต้องการประสิทธิภาพสูงๆในการรัน GPU รุ่น A100 ที่เป็น NVLink SSM นะและต้องการราคาที่ค่อนข้างดีสมเหตุสมผลแล้วก็สามารถสเกลได้ในโปรเจกต์ขั้นต้นอาจจะซื้อแค่4ก่อนถ้าต้องการ8ก็ซื้อตัวที่2เพิ่มหรือตัวที่3เพิ่มเข้าไปนะโดยในแง่ของราคาการสเกลอะไรต่างๆนะครับประสิทธิภาพใกล้เคียงกับ NVIDIA DGX นะครับแต่ในแง่ของการขายแล้วก็ราคาการเซอร์วิสจะได้นะครับอย่างน้อยคือดีกว่านะครับผมครับเป็นทางเลือกหนึ่งนะครับโอเคครับถัดไปก็จะเป็นผลิตภัณฑ์อื่นๆนะครับที่เดลเรามีนอกเหนือจากเซิร์ฟเวอร์แล้วเนี่ยเราก็จะมีผลิตภัณฑ์ในกลุ่มเวิร์กสเตชันที่ใช้ตัว NVIDIA GPU เช่นเดียวกันนะครับถามว่าทำไมถึงจำเป็นต้องใช้เวิร์กสเตชันสำหรับงาน GPU แล้วก็งานทางด้านเกี่ยวกับ AI นะครับเพราะว่าจริงๆแล้วมันขึ้นอยู่กับความต้องการของลูกค้าเป็นหลักนะครับลูกค้าบางที่เนี่ยณวันนี้เป็นคอนเซปต์ของ work from home อาจจะมี data scientist บางท่านไม่สะดวกที่จะต้องมาทำงานที่ data center เขาก็สามารถเอาตัว workstation หรือตัวที่เป็นแบบ desktop นะครับหรือเป็นแบบโน้ตบุ๊กตัวนี้เป็น workstation ที่เป็น mobile เนี่ยไปทำงานที่ไหนก็ได้ที่ต้องการนะครับรวมถึง environment ที่เป็นพวกห้อง data center เป็นห้อง SOC NOC ต่างๆด้วยเช่นเดียวกันนะครับซึ่งตัว workstation นี้ก็จะตอบโจทย์ในแง่ของ Nvidia Guard อีกรุ่นนึงในตระกูลของ RTX นะครับขณะเดียวกันเดลก็จะมีผลิตภัณฑ์ที่นำเอาเซิร์ฟเวอร์นะครับทั้งรุ่นที่เป็น 1U และ 2U นะครับไปเป็นแพลตฟอร์มนะครับเป็นแอปพลายแอนทางด้านเกี่ยวกับ HCI ที่ทุกท่านรู้จักกันดีก็คือ VxRail ก็จะมี VxRail อยู่ประมาณ2รุ่นที่เป็นรุ่นที่สามารถใส่ GPU ได้เช่นเดียวกันนะครับนั่นก็คือรุ่นนะครับ E660 ธรรมดากับ E60F ที่เป็น All Flash ตัวนี้จะสามารถใส่การ์ด GPU ได้2ตัวเพราะว่าตัวเขาเป็น 1U นะครับเป็นรุ่น T4 นะครับเป็นรุ่นสำหรับใช้งานทางด้านเกี่ยวกับ VDI นะครับแล้วก็อีกรุ่นหนึ่งก็คือ V670F นะ V นี่คือ VDI โดยเฉพาะนะตัวนี้จะใส่ได้ถึงนะครับเช่นเดียวกัน Perform Factor ก็คือ R750 นะครับก็จะใส่ได้2การ์ดนะที่เป็น Double Width นะครับแล้วก็6การ์ดที่เป็น Single Width นะครับโอเคครับตอนนี้เรามาถึงหัวข้อสุดท้ายนะครับหัวข้อที่4ที่วันนี้ผมจะไฮไลท์ก็คือเรื่องเกี่ยวกับ AI นะครับปฏิเสธไม่ได้ว่าในวันนี้ AI เป็นหนึ่งในนะครับ use case workload ที่มีการพูดถึงเต็มไปหมดเลยนะครับแล้วก็ demand ทั้งในแง่ของลูกค้าที่เป็นเอกชนแล้วก็ลูกค้าราชการนะครับเมื่อประมาณ7-8 ปีที่แล้วหรือ5ปีที่แล้วเนี่ยโปรเจกต์ราชการที่เกี่ยวข้องกับ Big Data Data Analytics จะได้การอนุมัติค่อนข้างเร็วในวันนี้ถ้าเป็นโปรเจกต์ที่เกี่ยวข้องกับ AI เช่นเดียวกันครับจะได้รับการอนุมัติที่เร็ว
แต่ในโลกของ AI ในวันนี้มันมีการแตกแขนงแยกย่อยออกไปตาม use case workload มากมายไม่ว่าจะเป็นไปทำงานทางด้าน machine learning deep learning ที่เราคุ้นเคยกันดีโปรเจกต์โดยส่วนใหญ่นะจะมาอยู่ที่แขนงนี้นะในการทำเรื่องของเราเรียกว่าเป็นโครงข่ายประสาทเทียมนะ artificial neural network ในการทำ use case นะทำคอมพิวเตอร์ทำงานแทนสมองมนุษย์นะขณะเดียวกันตัว AI มันก็จะมีแยกย่อยไปสาขาไม่ว่าจะเป็นเรื่องของแปลนะครับคำพูดเป็นข้อความหรือแปลงข้อความเป็นคำพูดเหมือนที่เราใช้พวก AI บนมือถือเช่น Siri เป็นต้นนะฮะก็จะเป็นหนึ่งในแขนงของ AI เช่นเดียวกันนะครับถัดมาก็จะเป็นการนำ AI ไปใช้ทำงานแทนตามนุษย์ที่เรียกว่าคอมพิวเตอร์วิชั่นนะเป็นพวกกล้องนะฮะวิดีโอซอฟต์แวร์อะไรต่างๆเนี่ยทำหน้าที่เป็นวิดีโอAnalytic ที่เป็นแบบ Intelligent ทำหน้าที่แทนตามนุษย์นะครับเลือกใช้งานได้ว่าจะใช้แบบไหนถัดมาก็จะเป็นเรื่องของการแปลภาษานะเรียกว่า NLP Natural Language Processing นะซึ่งวันนี้ก็จะมีการใช้งานมาค่อนข้างนานพอสมควรแล้วทุกวันนี้ก็ยังคงมีอยู่นะครับและที่สำคัญคือมันมีความฉลาดมากยิ่งขึ้นนะสังเกตไม่ว่าจะเป็นเราสามารถแปลภาษาได้จากเว็บไซต์หรือแม้กระทั่งเครื่องแปลภาษาอะไรต่างๆนะที่เป็นระบบใหญ่นะครับถัดมาจะเป็น Expert System ช่วยในแง่ของการตัดสินใจไม่ว่าจะเป็นการวินิจฉัยโรคนะครับการพยากรณ์อากาศนะครับการปล่อยนะครับสินเชื่อนะครับการตรวจสอบทุจริตต่างๆนะครับก็จะเป็นเรื่องว่าระบบ expert system ถัดมาก็จะเรื่องของการวางแผนนะครับเป็นต่อยอดจากตัว video data analytics นะครับและท้ายที่สุดก็คือ manufacturing ทางด้านโรงงานนะครับซึ่งในวันนี้ถามเองว่า Dell เนี่ยนะครับเทียบกับเทคโนโลยี AI เนี่ยเรามีอะไรที่ใช้กับ AI บ้างก็มีด้วยกัน3ส่วนนะครับก็คืออันที่1ก็คือ AI นะครับที่เราใช้สำหรับ back end office ของเราก็คือทางด้านเกี่ยวกับ serviceSupply Chain นะครับแล้วก็เกี่ยวข้องกับ Call Center นะครับเรามีระบบ AI ไม่ว่าจะเป็นพวก Chatbot RPA นะครับ Quality Control นะครับForecast เรื่อง Spare Part ต่างๆพวกนี้เราใช้ระบบ AI เข้ามาช่วยนะครับอันที่2ก็คือระบบ AI บนผลิตภัณฑ์ของเราไม่ว่าจะเป็น Storage Server เมื่อสักครู่ผมได้พูดถึงเกี่ยวกับ Cloud IQ นะเรามีการพูดถึงเกี่ยวข้องกับเรื่องของซอฟต์แวร์ต่างๆ Auto Tailing ใน Storage ใน Networking นะครับอันนี้คือ AI ในผลิตภัณฑ์ของ Dell แล้วส่วนที่3ก็คือการนำเอานะครับสินค้าของ Dell พวกเซิร์ฟเวอร์นะครับ GPU ต่างๆเนี่ยเข้าไป running AI application ซึ่งผมเรียกว่า AI ready infrastructure นะครับซึ่งในวันนี้เทรนด์ของ AI มันก็จะ move จากนะครับในส่วนของเทคโนโลยีที่เป็น AI แบบเดิมแล้วก็ทำการเชื่อมโยงกับ HPC และ data analytics นั่นหมายถึงถ้า business partner มี project หรือมีลูกค้าเก่าๆที่เคยขายsolution HPC big data เข้าไปในวันนี้ผมแนะนำให้กลับเข้าไปคุยครับเพราะว่าแน่นอนจะมีโปรเจกต์ AI ตามมาคู่กันนะครับแล้วก็เทรนด์ของ AI จะบุกเข้าสู่รูปแบบที่เป็นคอนเทนเนอร์นะครับหรือว่า Kubernetes มากขึ้นนะครับแล้วก็ที่สำคัญคือมันจะมีการใช้ทั้งคอมพิวแล้วก็ Storage ด้วยเช่นเดียวกันนะครับแต่แน่นอนครับ AI มันมาพร้อมกับความยุ่งยากบางทีก็จะถ้าในแง่ของลูกค้าไม่มีความพร้อมนะฮะแล้วก็จะมีคอนเซ็ปต์ใหม่ที่เรียกว่า Automated Machine Learning ก็คือแทนที่จะต้องมองว่าการทำ AI เป็นเรื่องยุ่งยากเนี่ยเขาสามารถจะใช้ซอฟต์แวร์นะสำเร็จรูปบางตัวเข้ามาทำงานเป็นรูปแบบของออโต้ได้เลยไม่ต้องเสียนโคดนะครับแค่ซื้อซอฟต์แวร์มาแล้วก็ป้อนข้อมูลเข้าไปนะมันจะมีอัลกอริทึมต่างๆช่วยในการทำงานนะแต่แน่นอน AI ทุกวันนี้ยังมีความเป็นโอเพนซอร์สอยู่นะครับแล้วก็เทรนอีกอันนึงก็คือจะเป็นการพัฒนาต่อยอดจากระบบ DevOps นะจะมีตัว Machine Learning เข้ามาช่วยนะเราเรียกว่า MLOps นะไอ้คำว่า Ops ตอนนี้มีเยอะแต่ไม่หมดมี DevOps MLOps มี AIOpsนะครับสำคัญก็คือการพัฒนาช่วยในการทำงานให้ operation ดีขึ้นนะครับตอนนี้ในส่วนสำคัญของการใช้ AI นะครับในมุมมองของ Dell Technologies เนี่ยมองว่า AI เปรียบเสมือนรถคันหนึ่งนะรถยนต์จะวิ่งได้ที่หนึ่งก็คือต้องมีเครื่องยนต์ที่มีประสิทธิภาพนะแล้วออกแบบมาให้เหมาะสมกับการใช้งานนะเรียกว่าเป็น AI engine ก็คือตัวการประมวลผลพวกคอมพิวต์ GPU ต่างๆที่อยู่ในเครื่องอันที่สองคือรถยนต์จะวิ่งได้เมื่อเราต้องเติมน้ำมันนะน้ำมันที่จะเติมเข้าไปในรถเนี่ยเปรียบเสมือน data ที่ใส่เข้าไปนะรถแต่ละคันอาจจะมีรองรับน้ำมันได้แตกต่างกันนะฮะจะเป็นเบนซินเป็นไบโอดีเซลหรือเป็นดีเซลขึ้นอยู่กับการใช้งานของลูกค้าแต่ละที่เปรียบเสมือนเราเติมน้ำมันและสำคัญที่สุดคือรถจะวิ่งได้ต้องมีคนขับนะคนขับนี่เปรียบเสมือนกับโมเดลอัลกอริทึมซอฟต์แวร์ที่ใส่อยู่ข้างในรวมถึงประสบการณ์แล้วก็ความสามารถของคนขับก็คือ data scientistมันจะประกอบด้วยสามส่วนคือ engine fuel แล้วก็ driver นะครับตอนนี้เรามาดู use case ที่เป็น example ว่าถ้าเรานำลูกค้ามี demand ในแง่ของการต้องการสร้าง use case ที่เป็น
deep learning ขึ้นมานะสิ่งสำคัญก็คือเราจะไปขายเข้าเป็นฮาร์ดแวร์ก็คือเปรียบเสมือนขายเอนจินขายเครื่องรถเข้าไปนะก็จะประกอบด้วยตัวเซิร์ฟเวอร์แล้วก็มีตัวแอคเซลเลเตอร์ต่างๆตัว GPU หรือว่า next gen storage device พวก persistent memory หรือฮาร์ดดิสก์ที่เป็น NVMe เข้าไปนะครับลูกค้าจะต้องไปเติมน้ำมันก็คือ data ที่ป้อนเข้าไปนะระบบ AI จะยิ่งเก่งเมื่อ data ยิ่งใส่ data เข้าไปมากๆๆให้เขามีการเทรนนิ่งนะครับส่วน driver นะครับอันนี้เป็น portion สำคัญคนขับก็คือ data scientist เขาต้องการทำอะไรไปทำ deep learning นะครับเขาต้องเลือก OS ก่อนในภาพนี้มีหลายตัวแต่ว่าเลือกตัวใดตัวหนึ่งนะครับใช้เป็น Red Hat หรือจะใช้เป็น VMware นะครับหรือจะใช้เป็นรูปแบบที่เป็นคอนเทนเนอร์มี Kubernetes นะครับถัดมาก็จะเป็น Library แล้วก็ Framework นะขึ้นอยู่กับว่าเขาถนัดตัวไหนนะพอดีที่ผมหยิบยกมาเป็นแบรนด์แต่ละอันนี้ไม่ได้หมายความว่าต้องใช้ทุกตัวนะครับผมว่าพิเศษในภาพได้ทุกคนคุ้นเคยอยู่แล้ว TensorFlow PyTorch นะ MXNet หรือว่า Cafe นะพวกนี้ก็มาจากค่าย Google Facebookนะครับหรือว่าตัว Apache แล้วแต่นะเลือกตัวใดตัวหนึ่งแล้วแต่ความถนัดเพื่อจะสร้างเป็นเครือข่ายที่เป็นโครงข่ายประสาทเทียมหรือว่า Neural Network ขึ้นมาอันนี้เป็น Use Case ของ Deep Learning นะครับแต่จริงๆแล้วก็เหมือนที่ผมได้เรียนไปนะครับว่า Automatic หรือ Automated Machine Learning มันเข้ามามีบทบาทเยอะอันนี้ก็เป็นอีกตัวอย่างนึงนะครับเป็น2 Partner ของ Dell ที่เป็น Global เลยก็คือบริษัทชื่อ H2O.ai กับ Data Robot นะเขาก็จะเป็นไอเดียการทำmachine learning โดยที่ไม่จำเป็นต้องรู้เกี่ยวกับเรื่องของการเขียนโค้ดนะทำเป็น GUI ง่ายๆเลยแต่ฮาร์ดแวร์นี่ใช้เหมือนกันใส่ data เข้าไปแล้วก็ run OS นะครับเสร็จแล้วก็จะมี GUI ขึ้นมาป้อนใส่ data เข้าไปแล้วก็เลือกนะครับว่าต้องการ data ประเภทไหนมาทำ use case อะไรนะครับแล้วก็กด start เข้าไปก็จะได้นะโมเดลออกมาเพื่อนำไปใช้งานอีกทีนึงนะครับก็เสร็จในว่าในรูปแบบในวันนี้ use case มันแตกต่างกันไปหลากหลายรูปแบบนะครับแล้วที่สำคัญก็คือจริงๆแล้วคอนเซ็ปต์ของการทำเรื่องเกี่ยวกับAI เนี่ยมันก็จะมีคอนเซ็ปต์ง่ายๆก็คือป้อนข้อมูลเข้าไปเรียกว่าเฟสที่1คือ data stitching เฟสที่2คือการสร้างโมเดลนะครับขึ้นมาเป็น development แล้วก็ส่งไปใช้งานจริงๆที่ production นะ production อาจจะเป็น edge computing นะครับเป็นเรื่องเกี่ยวกับการใช้งานตามสาขาหรืออื่นๆนะครับหรือจะเป็นพวก video capture analytic อะไรต่างๆแล้วแต่ use case นะครับแต่มันจะมีด้วยกัน3 stage นะครับคือ1 2และ3นะครับซึ่งในมุมมองของเดลเทคโนโลยีเรามองว่าแต่ละสเตทเนี่ยมันมีความต้องการทั้งเซิร์ฟเวอร์สตอเรจเน็ตเวิร์ครวมถึง data protection ที่แตกต่างกันสเตทแรกนี้ต้องการเครื่องที่มีช่องใส่ฮาร์ดดิสก์ข้างในเยอะๆแล้วอาจจะมีตัวสตอเรจเพื่อเก็บข้อมูลสร้างเป็น data lake ขึ้นมานะต้องการความจุเยอะๆความเร็วอาจจะไม่มากก็ได้นะครับต้องการพื้นที่เก็บข้อมูลส่วนเฟสที่2นี้ต้องการประสิทธิภาพการประมวลผลสูงมากๆเรื่องของ accelerator คือ GPU รวมถึงสตอเรจต้องเป็น all flashนะเพื่อจะสร้างโมเดลเทรนนิ่งแล้วก็โหลด data เข้าไปนะอย่าลืมนะครับว่า AI จะยิ่งเก่งเมื่อเราใส่ data เข้าไปมากๆนะให้มีการเทรนนิ่งให้มีการจดจำนะสุดท้ายมาเป็นเฟสของ production อาจจะโยกย้ายไปใช้ตามที่ edge นะเครื่องก็จะเป็นเครื่องที่ขนาดเล็กลงนะมีตัว solid จะไม่ได้เยอะแต่มี accelerator อยู่ข้างในอาจจะเป็นรุ่นกลางๆนะครับหรือจะใช้งานเฉพาะด้านเช่นเดียวกันแล้วก็จะมีเรื่องของ networking แล้วก็ data protection นะครับอันนี้ก็จะเป็นภาพของproduct ที่เราแมปเข้าไปแต่ละเฟสนะครับก็คืออันนี้จะเป็นรุ่นที่เป็น 2U นะครับอาจจะมีตัว storage ที่เป็น unstructured data storage power scale รุ่น hybrid ส่วนถ้าเป็น development อันนี้ต้องการประสิทธิภาพสูงมากนะครับส่วนถ้าเป็น production ก็จะเป็นลักษณะรูปแบบที่เป็น edge นะครับโดยที่ Dell สามารถ provide ทั้ง server storage networking แล้วก็ data production นะครับเป็น end to end solution ได้เลยนะครับส่วนไอ้ use case อื่นที่ผมเตรียมมาในนี้ก็จะเป็น use case ที่ในต่างประเทศนะครับที่เดลมีจับมือร่วมกับพันธมิตรของเรานะครับก็คือที่สำคัญคือ Nvidia แล้วก็ Mellanox นะ Mellanox ปัจจุบันอยู่ภายใต้ Nvidia เขาก็จะมีsolution ในแง่ของการทำ AI ในรูปแบบ virtualized environment นะครับก็คือเอาตัว VMware นะครับที่เป็น Tanzu นะครับสร้างเป็นคอนเทนเนอร์ขึ้นมานะครับ running บนตัวฮาร์ดแวร์ของเดลไม่ว่าจะเป็น server power edge หรือ VxWell ก็ได้นะครับเสร็จแล้วทาง Nvidia นอกจาก provide เรื่องของการ์ด GPU แล้วนะครับเขายังมีเรื่องของซอฟต์แวร์นะครับเรื่องซอฟต์แวร์เขาจะชื่อว่า Nvidia AI Enterprise ย่อๆคือ NAIE นะครับเป็นเซตของซอฟต์แวร์นะครับซึ่งตรงนี้จะมีไลเซนส์อยู่นะครับแต่เขาจะมี subscription ในแง่ของการ support หลังการขายด้วยนะครับถามว่าซอฟต์แวร์ตัวนี้ทำหน้าที่อะไรก็ mapping ง่ายๆเหมือนเมื่อสักครู่ที่ผมได้โชว์เลยครับในเฟสที่1คือ data preparing นะครับ Nvidia จะมีซอฟต์แวร์ชื่อ Rapid นะในการที่จะ collect source data ทั้ง structure unstructure เข้ามานะครับในเฟสที่2น
ะเรามีการสร้างโครงข่ายประสาทเทียมขึ้นมาโดยอาศัยตัว TensorFlow นะเขาก็จะมีตัวซอฟต์แวร์ TensorFlow provide ให้หรือจะใช้เป็น PyTorch จากค่าย Facebook ก็ได้นะครับพวกนี้ซอฟต์แวร์ทั้งหมดจะอยู่สามารถดาวน์โหลดได้จาก NVIDIA GPU Cloud ได้เลยนะครับก็ทำการเทรนนิ่งนะครับก็เขาแนะนำว่าในเฟสตรงนี้ก็จะใช้เครื่องที่ใช้ GPU เบอร์อย่างน้อยคือรุ่น30หรือ100เป็นสำคัญนะครับแล้วก็ซอยโดยใช้ฟีเจอร์ของมัลติ GPU ช่วยนะสร้างคอนเทนเนอร์หรือว่า VM หลายๆตัวขึ้นมาแล้วก็ทำการเทรนจากเทรนแล้วก็ส่งไปใช้งานจริงเป็นโปรดักชันนะเขาก็จะมีซอฟต์แวร์ตัวนี้ชื่อ TensorFlow RT เข้ามาช่วยนะมันคนละตัวกับ TensorFlow ธรรมดาเนี่ยนี่คือ Tensor RT นะครับแล้วก็สุดท้ายมาก็คือการสเกลนะเมื่อใช้งานไปแล้วถ้าไม่พอก็สามารถสเกลต่อได้ทั้งหมดนี้ก็จะเป็นลูปตรงนี้นะภายใต้การผนึกรวมกันระหว่าง Dell Technology Nvidia แล้วก็ VMware นะครับส่วน use case อื่นๆที่มีอยู่นี้ก็จะเป็น use case เกี่ยวกับ computer vision นะครับเราก็จะมีพาร์ทเนอร์หลายๆรายนะครับทั้งในธุรกิจที่เป็นวิดีโอ analytics นะครับแล้วก็เป็นธุรกิจที่เป็น retail นะครับจริงๆนี่ผมยกตัวอย่างให้ดูเฉยๆสิ่งที่ผมกำลังจะบอกในวันนี้ก็คือใน Dell Technology วันนี้เนี่ยเรามองว่ารวมถึง Get On นี่เรามอง Business Partner ทุกท่านเนี่ยเป็นคนที่ช่วยนะครับนำเสนอโซลูชันฮาร์ดแวร์ของเราไปควบคู่กับโซลูชันที่ท่านมีอยู่ท่านก็ในกรณีที่ business ของท่านเป็นเกี่ยวข้องกับทางด้านเกี่ยวกับ AI GPU ก็สามารถจะจับมือร่วมกับเราได้ในการพัฒนานะครับ AI model นะครับ Data Analytics VDI Intelligent Video Analytics ต่างๆนะครับซึ่งนะครับข้อดีก็คือนะครับผลิตภัณฑ์ของเราก็จะช่วยนะครับในแง่ของการเติมเต็มโซลูชันที่คอมพลีทในแง่ของfoundation หรือว่าแพลตฟอร์มแต่สิ่งสำคัญอันนึงก็คือ GPU ทุกตัวไม่ว่าจะเป็น AMD หรือ Nvidia นะครับมันจะชิปมาจากโรงงานของ Dell นะครับมาติดตั้งพร้อมในเครื่องเลยนะครับที่สำคัญคือวอรันตีนะครับมันจะมาที่3ปี 24x7 เท่ากับจำนวนวอรันตี agreement ที่อยู่บนเครื่องของเซิร์ฟเวอร์จริงๆแล้ว Nvidia ท่านสามารถจะเลือกซื้อได้เป็นการ์ดแยกย่อยเลยก็ตามแต่สิ่งสำคัญคือพิจารณาเรื่องของวารันตีให้ดีนะครับเพราะถ้าเกิดไม่บอกปุ๊บมันจะวารันตีแค่ปีเดียวนะครับหรือถ้าขยายเป็น3ปีก็ต้องเช็คได้ว่า 24x7 หรือเปล่านะครับแต่ถ้าเกิดมาพร้อมกับเครื่องเดลที่มาจากโรงงานเราจะได้ 24x7 เลยมีเรื่องของ Pro Support Pro Support Plus นะซึ่งในช่วงหลังจะมีวิชากรคือคุณรัตติพรจะมาขยายความอีกทีนึงว่ามันดียังไงแต่ส่วนสำคัญคือในวันนี้ปฏิเสธไม่ได้ว่า workload ไม่ว่าจะเป็นที่ผมกล่าวมานะครับ optimize GPU workload ทั้งหลาย VDI นะฮะ data analytics HPC นะครับแล้วก็เรื่องเกี่ยวกับAI นะเป็นสิ่งที่ลูกค้าถามถึงนะครับแล้วก็เป็นโปรเจกต์ที่จะต้องมีเข้ามาในอนาคตอันใกล้นะหวังเป็นอย่างยิ่งว่า presentation ผมน่าจะมีประโยชน์นะครับแล้วก็ business partner ทุกท่านถ้ามีคำถามอะไรในช่วงท้ายก็สามารถถามใน Q&A ได้นะครับหรือต้องการให้ผมเข้าไป present ให้กับลูกค้าหรือในหน่วยงานของท่านก็สามารถจะ request ผ่านทางทีมงานของ TechOn ได้เลยนะครับแล้วก็ข้อมูลสามารถจะดูได้จาก dell.com/accelerator นะครับวันนี้ขอบคุณมากครับนะครับเจอกันช่วงท้ายในช่วง Q&A ครับผมสวัสดีครับค่ะขอขอบพระคุณคุณอภิชาติเป็นอย่างสูงนะคะและในช่วงนี้นะคะเรามาต่อกันที่ใน section สุดท้ายกันเลยค่ะพี่คะสำหรับในหัวข้อสุดท้ายนี้นะคะเราได้รับเกียรติค่ะจากท่านวิทยากรถึง2ท่านด้วยกันนะคะที่จะมาร่วมกันบรรยายนะคะซึ่งในประเด็นแรกนั้นนะคะเราจะมาร่วมฟังค่ะจากคุณธินกรพาณิชชาตินะคะ Product Manager Get On Technology ในหัวข้อ Partner Programs Update andGet On Technology Support นะคะและหลังจากนั้นนะคะเราจะมารับฟังจากคุณรัติพรพัวพันเจริญค่ะ Product Specialist APJ Channel Service Sales ค่ะจาก Dell Technology ในหัวข้อ Dell Support นั่นเองนะคะในโอกาสนี้ถ้าทุกท่านพร้อมแล้วนะคะเมย์ขออนุญาตมอบหน้าที่นี้ต่อค่ะให้กับคุณธินกรค่ะโอเคครับผมขอบคุณครับสวัสดีครับก็ผมรัตนะครับธินกรก็เป็นProduct Manager ของ Get On นะครับก็วันนี้บอกก่อนเวลาเราจะมีประมาณ15-20นาทีโดยประมาณไม่เกินนี้โดยจะแบบจากพี่เจเทคนิคพูดเนาะแต่ว่าก็เลยจะบอกว่าวันนี้จะโปรอย่างเดียวนะครับอาจจะไม่ได้มีดีเทลอะไรให้ดูเยอะแต่ว่าอย่างน้อยให้รู้ว่ามีอะไรยังไงแค่นั้นพอนะครับเพื่อไม่เป็นการเสียเวลาขออนุญาตแชร์สกรีนนะครับโอเคอ่ะทุกท่านน่าจะสกรีนผมแล้วก็หัวข้อที่ผมจะพูดวันนี้ก็จะมีอยู่ประมาณ2หัวข้อหลักๆในส่วนของผมเนาะก็จะเป็น partner program แต่ partner program ผมอย่างบอกไม่ลงดีเทลแต่ให้เห็นว่ามันมีเพราะบางท่านอาจจะยังไม่รู้เนาะกับ2คือ Get On Support อะไรพวกท่านได้บ้างผมชั้นดีเทลทําอย่างนี้เนาะโอเคขออนุญาตเริ่มเลย
นะครับอันนี้ถ้าหลายๆท่านอาจจะเคยเห็นแล้วมันเป็นสไลด์ที่ทางเดลอ่ะเขาเคยพูดมาต้นปีผมก็หยิบอันนั้นมาคุยอีกทีนึงเพราะอยากจะมาคอนเฟิร์มแหละว่าเอ้ยสิ่งที่เขาพูดมามันจริงใช่มั้ยซึ่งผมว่ามันจริงนะอ่ะดูตัวนี้ก่อนอันดับแรกครับ3ข้อเนี้ยอะไรก่อนอะไรหลังนะไปไม่มีประเด็นแต่ว่าประเด็นคือเขาจะบอกว่าโอเคเดลเนี่ยจะมี power of technology behind you คือมีเทคโนโลยีให้คุณนะแล้วก็จะมี world class partner experience ให้คุณซึ่งรีเบทโปรโมชั่นอะไรเขาก็จะมีมาให้เนาะกับสุดท้ายเขาบอกเขาจะมี innovation มาให้คุณนะนั่นหมายความว่าถ้าคุณพบ3อันเนี้ยร่วมกันเนี่ยก็คือไม่มีใครอยู่ตรงนั้นละ we stop at nothing เลยรู้เถอะไหมรู้เถอะเนาะโอเคผมเวลาน้อยแต่ขอเล่นนะผมว่ารู้สึกถ้าผมไม่เล่นผมจะอึดอัดโอเคอ่ะคราวนี้แล้ว we stop ไม่มีใครหยุดเราได้แล้วมันหยุดยังไงก็แน่นอนครับพอเขาทำพวกนี้มันก็จะมี opportunity ให้เราไปนำเสนอได้มากขึ้นข้อที่หนึ่งข้อที่สองคือขอโทษครับข้อที่สองคือเรื่องของเอาตรงรีเบทแหละเขาก็มีรีเบทมีนู่นมีนี่มาให้เราเรื่อยๆแล้วก็แน่นอนก็จะมีเรื่องของ experience ที่product ที่เรามาให้เรานำเสนอได้มากขึ้นเนาะโอเคครับต่อไปแน่นอนครับก่อนจะไปอันนี้หลายๆท่านน่าจะรู้อยู่แล้วแต่เผื่อไว้ในกรณีที่อาจจะเผลอเลอหรืออาจจะลืมหรืออาจจะยังไม่รู้ก็คือก็จะการที่จะได้อะไรอย่างนั้นมันก็ต้องมีเป็น partner โปรแกรมนิดนึงเนาะสมมุติถ้าเราจะรีสเตอร์แค่จะรีสเตอร์ก็แค่เอาทอไลน์ก็สมัครหลายๆท่านรู้โปรเซสการสมัครอยู่แล้วหรืออาจจะยังไม่เคยสมัครก็สมัครแล้วพอสมัครเสร็จปุ๊บเรารู้สึกว่าเฮ้ยเราขายเยอะเราอยากได้ enjoy rebate enjoy สิ่งที่เดลเขาซัพพอร์ตมาก็เนี่ยครับก็เป็น gold platinum titanium ซึ่งทั้งหมดทั้งสิ้นก็จะมีเงื่อนไขการต้อง revenue ถึงนะ service revenue ถึงนะแล้วก็ training ซึ่งพวกนี้พวกเราช่วยได้หมดนะครับก็เผื่อไว้ว่าถ้าท่านใดที่ได้อยู่แล้วเขาอัปเดตทุกปีนะครับนั่นหมายความว่าถ้ามีสอบมีอะไรก็มาคุยกันได้มาช่วยกันมาเทรนมาอะไรอย่างนี้แต่ถ้าท่านใดที่ยังไม่เคยแล้วมองว่ามีโอกาสลองสมัครดูครับไม่เสียหายผมมองบอกเลยไม่เสียหายแล้วจะมีประโยชน์ด้วยนะครับถัดจากนั้นคำถามต่อไปแล้วที่ทัศน์พูดมันมีอะไรบ้างจริงๆหลายๆท่านอาจจะรู้แล้วหรือบางท่านอาจจะไม่รู้ว่ามันมี incentive center ครับ incentive center เนี่ยท่านสามารถเข้าไปดูได้นะ My Remote เนี่ยท่านเข้าไปดูได้เลยนะว่ามันมีโปรโมชั่นอะไรบ้าง competitive swap take refreshหรืออะไรก็ไม่รู้เต็มไปหมดเลยเขาแล้วเขาเปลี่ยนทุกคิวว่าผมไม่ลงรายละเอียดในเซสชันนี้แต่ว่าถ้าสนใจเดี๋ยวไปเล่าให้ฟังได้มีครับมีครบเลยแล้วก็การเคลมง่ายมากในบางอย่างเคลมง่ายบางอย่างต้องมีเงื่อนไขก็ว่าไปนะครับแต่ก็เลยบอกว่ามีแล้วก็มี incentive center ให้ดูด้วยนะคำถามต่อไปสมมติผมเป็นพาร์ทเนอร์อยู่แล้วผมจะถึงแล้วเวลาผมจะสอบผมก็สอบผ่านยังแล้วเรายังอยู่ในสเตตัสไหมจริงๆมันมีอีกสิ่งนึงชื่อว่าโปรแกรมแพ็กเกอร์ครับอันนี้หลายๆท่านอาจจะรู้เหมือนกันผมใช้คำเดิมตลอดว่าบางท่านก็อาจจะยังไม่รู้คือมันมีเว็บไซต์นึงที่ชื่อว่าโปรแกรมแพ็กเกอร์ที่ท่านสามารถเข้าไปดูได้เลยครับว่าท่านสอบครบหรือยังท่านเลเวลนิวถึงหรือยังท่านนู่นท่านนี่หรือยังเพื่ออะไรเพื่อจะได้รู้ว่าสิ้นปีแล้วเราจะได้สิ่งที่เราทำไปนะเป็นรีเบทกลับมาหรือเป็นโมชั่นกลับมาตรงพวกนี้ช่วยได้นะครับคำถามต่อไปและไอ้พวกนี้มันอยู่ตรงไหนครับทัศน์ก็บอกเลยครับพี่ว่ามันอยู่ตรงนี้ครับจริงๆแล้วมันอยู่ในเดลพาร์ทเนอร์พอร์ทัลครับถ้าแค่เข้าไปในพาร์ทเนอร์พอร์ทัลแล้วก็คลิกตรงโปรแกรมเนี่ยครับตรงเบเนฟิตเนี่ยมันก็จะเจอ MDF เจออะไรนะเจอ My Reward เจออะไรเต็มไปหมดเลยโปรแกรมแฮกเกอร์ตรงนี้ก็ได้หรือทางลัดก็คือเรียกพวกผมเข้าไปหรือโทรมาหาผมก็ได้หรือโทรไปหาเซลล์ที่ดูแลท่านก็ได้เดี๋ยวพวกผมเข้าไปช่วยนะครับอันนี้ในมุมของเดลก็สั้นๆแค่นี้เวลามีน้อยจบโอเคไม่ให้ถามเดี๋ยวไม่มีเวลาต่อเลยนะครับพอมีเดลปุ๊บแล้วเกตออนล่ะเกตออนช่วยอะไรได้บ้างอันดับแรกก่อนต้องบอกนี้ก่อนว่า support for partner get on support for partner อะไรบ้างอันนี้แอบแซวเวลาน้อยแต่ขอนิดนึงนะแอบแซวนิดนึงว่าหลังๆเนี่ยเราจัดงานนะ get on storage week เร็วมันจนรู้สึกว่าเฮ้ยเราขายจากพวกนั้นเหรอไม่ใช่ครับไม่ใช่บอกเลยเราขายมากกว่านั้นสิ่งที่เราขายคือพวกนี้เลยครับไปเร็วๆให้ดูเลยปุ๊บๆโอเคจริงๆเราขายมากกว่าเราเดลเป็นหลักคือเดลที่เราเป็น authorized distributor คือพวกนี้แล้วก็เราเป็นไม่ได้เป็นดิสตี้ของMicrosoft นะครับแต่เราเป็น Authorized Implement Service ของ Microsoft นะครับเพราะงั้นเราก็จะช่วยได้ครบลูปในมุมของการให้นะครับก็มีคำถามเอ้ยแล้ว VMware มีตรงนี้ได้ไงอย่างที่บอกครับผมไม่ได้เป็นดิสตี้ VMware แต่ผมเป็นดิสตี้ Dell และ Dell ซื้อของจาก VMware มาทั้งที่เป็น OEM และ Open License นะอันนี้แชร์ให้เห็นภาพว่าเราทำแบบนั้นก็ได้นะอันนี้อาจจะดูไม่ค่อยชัดเจนในมุมของว่า product ไหนทำอะไรยังไงผมขออนุญาตแชร์ตรงนี้ครับว่าถ้าเอาเป็นกลุ่ม Infrastructure Clouddata protection แน่นอนครับ product ที่เรามีก็คงต้องใช้ Dell แหละ Vertiv Vertiv คือ Emerson เดิมครับ Quantum ก็คือเน้นเรื่อง backup สั้นๆ Tanzu นี่ที่เป็น container service เราก็ทำเรื่องพวกนี้นะครับรวมถึง client จริงเราก็ขาย client ของ Dell แหละแต่ว่าเรามี solution ที่ชื่อว่า case ที่เมื่อก่อนเป็น Dell หลายท่านจะรู้หรือไม่รู้ก็ขออนุญาตอัปเดตไว้เลยว่าเรามี case ที่เป็น desktop management ในมุมของ Studio Surveillance เรามี
เอาวิชิลอนกับอินโนเดปจริงๆเราเน้นเอาวิชิลอนในอินโนเดปเราไม่ค่อยเน้นแหละโมเดอร์นาแอปพลิเคชันทันซูเราไม่ได้ขายแค่ไลเซนส์นะครับเรามีทีมเดฟออฟมีทีมที่ทำสามารถได้แบบเรียกว่าเกือบจะครบลูปแล้วเลยดีกว่าเพราะงั้นถ้ามีออฟมาคุยกับเราได้นะครับเดี๋ยวแค่ข้ามไปออโต้บอกก็นิดนึงเดี๋ยวค่อยคุยกันนะครับเซอร์วิสแล้วก็มีเซอร์วิสแล้วก็ล่าสุดเราไปทำเรื่องไซเบอร์ซิเคียวริตี้ก็คือ Sonic War นะครับโอเคทีมอันนี้รู้อยู่แล้วไม่พูดเยอะก็คือเรามีทีมชาแนลที่ดูแลท่านมีทีมที่เซลล์10กว่าคนทีมเดเวลอปเมนต์โปรดักต์เอนจิเนียร์นี่จะ20แล้วแล้วก็ล่าสุดเราก็ได้พี่ชาติมาพี่ชาติก็จะเป็น CTO ที่เป็นหัวเรือใหญ่ที่มานำทางเราแหละว่าเอ้ยทางไหนที่เราควรจะไปยังไงผมว่าน่าจะซัพพอร์ตได้ดีขึ้นไม่ได้บอกว่าเมื่อก่อนซัพพอร์ตไม่ดีนะแต่ผมว่าต้องดีขึ้นอีกนะครับแล้วก็เทรนนิ่งกับเวิร์กช็อปอันนี้เราทำให้อยู่แล้วแต่แน่นอนครับอันนี้เป็นรูปเก่าซึ่งรูปเก่าเนี่ยต้องบอกว่าเราไม่ได้มีโอกาสได้เจอกันอย่างนี้บ่อยๆหรอกผมเชื่อแล้วก็ไม่รู้ไอ้ตัวใหม่มามันจะทำให้เราได้เจอกันอีกหรือเปล่าเราก็เลยปรับรูปแบบครับว่าเฮ้ยเรามาทำแบบนี้กันดีไหมก็คือทำเป็นเทรนนิ่งคอร์สเอาไลน์ฟอร์พาร์ทเนอร์เลยแล้วก็จะสร้างเป็นเหมือนเมนูครับว่าเดี๋ยวเราจะมีเรื่องพวกนี้จริงเรื่องที่คุยวันนี้ก็ใส่ไว้ในคอร์สนี้เหมือนกันนะนั่นหมายความว่าท่านสามารถเลือกได้นะครับว่าท่านอยากคุยให้เราไปคุยเรื่องอะไรนะครับในมุมของเดลในมุมของโปรดักต์อื่นๆแล้วก็เขียนเดสคริปชันให้ว่าท่านจะรู้จักรู้อะไรใช้เวลาเท่าไหร่หรือมุมโซลิดวอลแลนด์ซัมแวร์โซลูชันหรือ SMA ที่มันเป็นซิคเคอร์มาร์แอสเซทอยากรู้ตรงไหนติดต่อเซลล์แล้วก็เลือกมาแล้วเราก็จะวิ่งเข้าไปเล่าให้ฟังซึ่งอันนี้มีออปชันครับที่อย่างนี้ออนไลน์เนาะออนไลน์แล้วก็ผมคุยกับทีมไว้ว่าถ้าสมมติอยากฟังเราเล่าให้ฟังแต่ถ้าอยากให้เราไปเล่าให้ end user ฟังเฉยๆมันอาจจะดูก่อยๆจัดงานไหมล่ะจัดงานเราอาจจะมีเรื่องของรางวัลไว้ให้แล้วก็ท่านก็ไปเชิญลูกค้ามาของท่านเองนะคนเดียวเลยนะแล้วเราก็จะมีแพลตฟอร์มที่เป็นซูมมาคอยพรีเซนต์เรื่องที่ท่านอยากรู้ให้ได้เรื่อยๆแล้วนี้แต่ในดีเทลต้องไปคุยกับแอคเคาท์ที่ดูแลท่านนะครับว่าจะยังไงบ้างก็เป็นอีกไอเดียนึงที่เรามองกันว่าต่อไปสุดท้ายโปรโมชั่นเรามีนำเสนอสินค้าแล้วเราก็ต้องมีโปรโมชั่นครับผมขออนุญาตให้ดูตรงนี้นี่ครับโปรโมชั่นอันนี้หลายๆท่านไม่แน่ใจรู้หรือยังจริงๆแล้วอ่ะมันมีตัวนี้นะนี่ครับ AMD เขามีโปรโมชั่นนะครับสำหรับพาร์ทเนอร์นะครับซึ่งเขาทำงานร่วมกับเดลนี่คนในกลุ่มนี้ขายง่ายขายคล่องกับ AMD Incentiveนะครับซึ่งจริงๆมันคือเขาทำคู่กับเดลแล้วก็เอาให้คนอื่นไว้แหละก็คือดิสซี่ไหนก็ได้ครับซื้อผ่านดิสซี่ไหนคุณได้เลยนะซึ่งหลักการง่ายๆคิดง่ายว่าถ้าขาย AMD ที่มีโอกาสได้รีเบทได้โปรโมชั่นตามนี้เพราะงั้นไปบอกดิสซี่ที่ท่านซื้อครับถ้าเป็นเกตออนก็จะดีมากเนาะก็มาบอกเลยแล้วก็จะมีเรื่องของรางวัลในตอนสิ้นคิวก็คือโปรโมชั่นน่าจะอยู่ที่เดือนมกราเนี่ยหมดมกราก็จะได้รีเบทกลับไปเนาะประมาณนั้นอันที่1อันที่2 get on มีโปรโมชั่นนี้ครับเอาไปเดลก่อนนี่นะครับ Cyber Recovery นอกเรื่องนิดนึงนอกเรื่องที่เราคุยวันนี้นิดนึงคือมันมีสิ่งที่ชื่อว่า Cyber Recovery ที่เป็นตัวที่เดลพยายามเน้นเรื่องของ backup ransomware นู่นนี่นั่นเราเห็นว่าอยากขายเราก็เลยบอกว่าถ้าพี่ขายได้ผมให้ 10,000 เป็น voucher ซึ่งก็จะมีเงื่อนไขแหละว่าต้องรีแอปปุ๊บนะต้องเป็นสินค้าประมาณนี้นะได้สิทธิ์1 voucher ต่อ1 SI เหรอไม่อันนี้ผมคิดเร็วผมคิดดังไปขอโทษก็ลองแหละถ้ามันมี2โปรเจกต์ก็เดี๋ยวมาคุยกันเนาะแล้วก็ไม่นับอินทิเกรตไม่นับขยายนี่สำคัญนะขยายแล้วจะมานี้ไม่มีตรงนี้โปรโมชั่นนี้อ่ะอันนี้สั้นๆให้เห็นภาพแล้วก็มีอันนี้ครับนี่โอเคผมเหลือประมาณ 2-3 นาทีมีโปรโมชั่นอันนี้ต้องย้ำๆหลายท่านเห็นแล้วเฮ้ยโพสต์13ไม่ใช่นะไม่ใช่นะทุกคนเข้าใจผิดนะ basic installation ครับก็คือถ้าท่านซื้อ Power Store ที่เป็น T model ทุกรุ่นผ่าน Get on จากมีฟรีเซอร์วิสอินสตอลเลชันให้นะโดยตีมูลค่าประมาณ13,000ไม่ใช่โฟร์โซ13,000นะเอาดีๆนะโดยที่เป็นเน้น T โมเดลเท่านั้นนะแล้วสโคปเป็นยังไงสโคปก็ตามนี้เรามีค่อนข้างชัดเจนว่าโอเคเท่านี้นะก็คือสโคปก็จะเป็นประมาณนี้นะครับให้เห็นภาพว่าโอเค1เครื่องนะต่อโฮสต์5โฮสต์นะเป็นโซนแล้วก็เนี่ยรายละเอียดเต็มเลยตามนี้นะครับก็คือเอาว่าถ้าซื้อ Power Store โมเดล T จาก Get On แล้วต้องการแค่เบสิกอินสตอลเลชันฟรีครับแต่ถ้ามากกว่านั้นต้องคุยนะเพราะว่าบางทีมันจะมีเงื่อนไขเพิ่มเติมขึ้นมาไปแบรนด์อื่นให้นิดนึงขออีกประมาณ1นาทีจบเอาวิชั่นเขาก็มีโปรโมชั่นเหมือนกันเขาบอกว่าเป็นเดโมถ้าท่านสนใจเดโมก็มีราคาพิเศษให้ครับ ผมดู Sonic War ผมไม่ดูเอาวิชั่นขอโทษเราเล่นแซวครับแซวก็ถ้าเป็น Sonic War ผมมีโปรโมชั่นที่เป็นไพลิสต์นะครับไพลิสต์ก็คือตอนเนี้ยมันจะมีไฟวอลเนาะที่ผมอยู่ในสต็อกของผมแล้วก็เนี่ยครับรุ่นตามนี้เลยเนี่ยถ้าสมมติยูสเซอร์ประมาณ60คนอ๋อใช้รุ่นนี้สิราคาเท่านี้ทูพุทเท่านี้
ชนกับรุ่นยี่ห้ออื่นประมาณนี้แล้วก็ถ้าซื้อตัวนี้นะ19,000นะผมให้วอเชอร์พันหนึ่งเลยนะพันหนึ่งก็คือ500 บาท2 ใบเป็น e voucher ส่งให้เลยถึงที่นะครับแล้วก็ตัวนี้เป็น1 ปีตัวนี้ก็จะมี EDR ที่เป็นแอนตี้ไวรัสแล้วก็มีตัวราคาของ EDR แต่ไม่ได้กดที่ดูจะไปดูแล้วกันแล้วก็ผมคิดว่าไอ้แรนซัมแวร์มันมาเราก็มองว่าทำเป็นแพ็กเกจไหมล่ะก็จริงผมก็แค่เอาไฟวอลกับไอ้เนี่ยมาประกอบกันเดี๋ยวน้องเขาส่งไฟให้แล้วกันแล้วก็ทำเป็น MA เพราะบางทีหลายท่านบอก3 ปีล่ะกี่บาทก็เนี่ยครับไปต่อปีที่2ปีที่3ก็บวกเอามันก็ไปกดดูได้แล้วก็อยากจะขายครับอยากจะให้มารีจิสเตอร์ก็เลยทำโปรโมชั่นรีจิสเตอร์ให้อีกสำหรับ Sonic Wall เนาะก็คือถ้ามีการรีจิสเตอร์โปรเจกต์ที่มูลค่า 300,000 บาทขึ้นไปเราจะให้อีก 1,000 ครับโดยแค่กดลิงก์ลงทะเบียนแล้วก็ไปใส่ข้อมูลเล็กๆน้อยๆนิดเดียวแล้วพอหมดวันที่28เราก็จะส่ง e-voucher ให้ท่านตามเงื่อนไขที่ได้รับนะครับขอบคุณมากของผมหมดแล้วน่าจะพอเร็วด่วนไปนิดนึงขอโทษเพราะว่าเดี๋ยวต้องแบกพี่เจมี่ด้วยก็สำหรับของ Get On นะครับก็อย่างที่บอกครับตอนนี้เราอยากให้เห็นภาพว่าเราไม่ได้มีแค่ Solid แสงนิดนึงแต่จริงๆผมมีความรู้สึกส่วนตัวว่าทำไม Get On มีแต่ Solid วะไม่ครับเรามีมากกว่านั้นเรารับได้หมดทั้งที่เป็นเซิร์ฟเวอร์ที่เป็นอะไรเรารับหมดนะครับคราวนี้ในมุมของ Support Get On ก็จะประมาณนี้คราวนี้ขออนุญาตทำหน้าที่แทนตีเลยก็เรียนเชิญพี่เจมี่เลยครับเจมี่รบกวนมาเล่าเรื่องของ Support เดียวให้ทางพาร์ทเนอร์ฟังนิดนึงครับพี่ได้ค่ะขอบคุณมากเลยค่ะน้องปั๊ดนะคะค่ะก็นะคะจะพูดถึงนะคะในส่วนที่เป็นตัวอันนี้เห็นหน้าจอไหมคะโอเคนะคะจะพูดถึงในส่วนที่เป็นตัวซัพพอร์ตนะคะคิดว่าอย่างตัว product นะคะที่เราได้ยินได้ฟังมาทั้งหมดนะคะทีนี้พอเราซื้อไปแล้วเราเอาไปขายลูกค้านะคะเราก็จะต้องมีการคุยกับลูกค้าว่าเอ๊ะวารันตีนะคะหลังการขายเป็นยังไงบ้างนะคะเวลาที่เราจะเลือกให้กับลูกค้านะคะซึ่งในส่วนของวารันตีปกติเดลนะคะเราก็จะใช้ชื่อคำว่า Pro Support นะคะ for enterprise นะคะทีนี้ในเวลา Pro Support เวลาที่เราคุยกับเซลล์ที่จะโคดขายหรือว่าเราคุยกับลูกค้าเนี่ยมันมีหลายเลเวลนะคะของตัว Pro Support เรามีจะมีตัวที่เป็น Pro Support ธรรมดาแล้วก็ตัวที่เป็น Pro Support Plus นะคะอย่างที่เมื่อกี้บอกว่าเวลาเรารับคอนะคะก็จะเป็น 24/7 นะคะแล้วก็ในส่วนstandard ก็จะเป็น net business day นะคะแต่อย่างในตัวรายละเอียดของตัว pro support plus นะคะก็จะได้พวก priority นะคะในการ access ในการที่จะได้ spare part หรืออะไรต่างๆนะคะแล้วก็ priority ใน core นะคะอีกส่วนหนึ่งซึ่งเราเจอคำถามเยอะๆนะคะในส่วนที่หลังการขายไปแล้วในแง่การอัปเดต firmwareนะคะคือลูกค้าเนี่ยจริงๆอาจจะแบ่งให้เห็นตรงนี้ชัดเจนนะคะเราถามลูกค้าว่าเอ๊ะลูกค้าอัปเดตเฟิร์มแวร์ได้ไหมหรือว่าลูกค้าต้องการให้รีเซลเลอร์อัปเดตเฟิร์มแวร์หรือว่าถ้าเป็นโซลูชันสุดท้ายก็คือต้องการให้เดลเข้าไปอัปเดตเฟิร์มแวร์นะคะถ้าอย่างนั้นเราเคลียร์ตรงนี้แล้วเนี่ยเราก็จะต้องคุยกับลูกค้าว่าอ๋อถ้าลูกค้าต้องการให้เดลเข้าไปอัปเดตเฟิร์มแวร์ให้นะคะก็จะต้องใช้ตัวที่เป็น Pro Support Plusนะคะก็มีทั้งแบบ Next Business Day แล้วก็4 hour นะคะอันนี้คือ Dell Support แต่ทีนี้ Pro Support Plus Next Business Day หรือ4 hour เนี่ยมันจะเป็น support แบบ remote นะคะขั้นตอนก็คือว่าโทรไปหาเปิดเคสกับ Tech Support นะคะแล้วหลังจากนั้นก็ Tech Support ก็จะจัดคิวแล้วก็เป็น remote เข้ามาทำนะคะทีนี้แล้วถ้าลูกค้าเราเป็น Dark Side ล่ะนะคะ Dark Side มันไม่สามารถที่จะ remote เข้ามาได้ใช่ไหมคะมันก็เป็นในแง่ที่ว่าเราอาจจะต้องเหมือนกับใช้เซอร์วิสอีกตัวหนึ่งนะคะเพิ่มจะเรียกว่า on-site diagnostic นะคะตัวนี้จะเป็นตัวเพิ่มจาก Pro Support Plus นะคะนั่นหมายความว่าลูกค้าเนี่ยก็คือเวลาที่ purchase on-site diagnostic แล้วเนี่ยนะคะถ้าบางทีอาจจะเหมือนกับว่าแจ้งอาการไม่ครบหรือว่าบางที Tech Support ต้องการล็อกอะไรต่างๆนะคะลูกค้าไม่สามารถส่งให้ได้เนี่ยนะคะจะมีการที่ Tech Support เนี่ยเขาจะส่ง technical ไป on-site ก่อนนะคะเพื่อไปดูอาการหน้างานanalytic อะไรต่างๆซึ่งการที่ไปดูการหน้างานอาจจะไม่ได้มีสแปร์พาร์ทไปนะคะพอดูการหน้างานเสร็จแล้วเนี่ยก็ทำพวกอัปเดตเฟิร์มแวร์อะไรต่างๆนะคะก็ถึงจะไปเอาตัวสแปร์พาร์ทมาซัพพอร์ตลูกค้านะคะอันนี้จะเป็นตัวเสริมนะคะสำหรับลูกค้าที่เป็นดาร์กไซด์นะคะเราต้องการให้เดลเข้าไปอัปเดตเฟิร์มแวร์นะคะทีนี้อีกส่วนนึงปัญหาของ Enterprise สิ่งที่เราเจอคือบางครั้งมันจะไม่ใช่แค่ตัวฮาร์ดแวร์ของเดลใช่ไหมคะมันจะเป็นเรื่องเพอร์ฟอร์แมนซ์บ้าง
หรือเป็นเรื่องเกี่ยวกับ environment ลูกค้าหรือซอฟต์แวร์ของลูกค้าบ้างนะคะเราก็จะมีอีกตัวหนึ่งนะคะซึ่งเราจะเรียกว่าตัว SkyTech นะคะก็จะเป็น Senior Engineer ที่เป็น Field Service นะคะทีนี้ SkyTech ทำอะไรบ้าง SkyTech เนี่ยจะดูว่า issue ที่เกี่ยวกับพวก performance นะคะก็คือยังทำงานได้อยู่แต่มีปัญหาเรื่อง performance หรือว่า environment อาจจะเกิดจากภาพรวมของ network ทั้งหมดนะคะอันนี้เราก็จะมีเซอร์วิสตัวที่ควบคุมไปถึงตรงนั้นด้วยเราจะเรียกว่าตัว SkyTech นะคะอันนี้ก็จะเป็นภาพรวมรายละเอียดนะคะที่พูดให้คร่าวๆนะคะแล้วก็ตัวซัพพอร์ตนะคะก็คือถ้าเป็น Enterprise กับ Client เราแยกกันนะคะเวลาเปิดเคสก็เห็นว่ามาเจอกันก็เลยแชร์ไว้นะคะก็มี contact ได้1800นะคะถ้าเป็น Enterprise Pro Support หรือ Pro Support Plus นะคะใช้ contact เดียวกันอันนี้ก็จะเป็นเบอร์โทรแล้วก็เป็นตัวอีเมลก็จะเป็น TH Enterprise นะคะถ้า Client ก็จะเป็นอีกตัวนึงนะคะอันนี้ก็อาจจะฝากไว้ปิดท้ายนะคะก็อาจจะขอส่งต่อให้กับทาง MC นี่โทษทีนิดนึงโทษทีผมขอนิดนึงขอโทษทีผมแค่นิดนึงพอดีผมไปส่งตอนที่ทำโปรโมชั่นในที่ว่า implement 13,000พูดผิดขอโทษผมด้อยค่าตัวเองนิดนึง implement มันราคา 13,000 ครับมีคนไลน์มาบอกว่าตัดบอกผิดนิดนึงในส่วนของผมแล้วกันนะครับแค่นั้นเองแค่นั้นเองโอเคโทษทีได้ส่งต่อกลับไปที่น้อง MC ครับพี่ซินี่โทษทีขอบคุณนะครับสวัสดีครับโอเคค่ะต้องขอขอบพระคุณนะคะคุณรัติพรแล้วก็คุณชินกรเป็นอย่างสูงนะคะที่มาร่วมอัปเดตให้เราได้ฟังกันในเซสชันนี้นะคะทั้ง2ประเด็นเลยนะคะเอาละค่ะสำหรับตอนนี้นะคะพี่ๆค่ะเดี๋ยวเรามาทบทวนนะคะกันสักเล็กน้อยค่ะตอนนี้มาร่วมกิจกรรมค่ะฮูดกันดีกว่านะคะของรางวัลรอแจกกันอยู่ด้วยนะคะกับ5รางวัลแรกนะคะ5ท่านผู้โชคดีที่ตอบถูกและรวดเร็วจะได้คะแนนสูงที่สุดรางวัลแรกนะคะรางวัลที่1ค่ะกับหูฟัง Marshall นะคะหมด EQ ค่ะจำนวน1รางวัลผู้ที่ได้ชนะรางวัลที่2นะคะ Starbucks Card มูลค่า 1,000 บาทจำนวน1รางวัลนะคะรวมไปถึงค่ะสำหรับผู้ที่ได้คะแนนเป็นท่านที่3นะคะแจกทันทีกับ Starbucks Card นะคะมูลค่า500บาทจำนวน1รางวัลและลำดับที่4กับลำดับที่5นะคะทั้ง2ท่านนั้นก็จะได้รางวัลเป็น Starbucks Card มูลค่า200บาทนั่นเองนะคะและสำหรับนะคะในช่วงนี้เดี๋ยวเมย์ขออนุญาตนะคะแนะนำนิดนึงนะคะเชื่อว่าหลายๆท่านน่าจะเคยเล่นแล้วสำหรับนะคะเกมคาหูดนะคะเพราะฉะนั้นแล้วตอนนี้ทุกคนเข้าไปได้เลยนะคะหยิบโทรศัพท์มือถือมาได้นะคะเข้าไปกันที่ใครมีแอปพลิเคชันเข้าแอปได้ใครที่ไม่มีเข้า kahoot.it นะคะแล้วเดี๋ยวเรามากรอกพินไปด้วยกันค่ะเดี๋ยวเราจะขึ้นพินให้นะคะทุกๆท่านเข้าไปที่เว็บหรือว่าในแอปพลิเคชันนะแล้วก็ได้เลยพินของเราคือ1744010นะคะใส่ชื่อของคุณให้เรียบร้อยนะคะดูนิดนึงนะคะใครที่เข้ามาทีหลังแล้วชื่อจะซ้ำกับท่านที่มีอยู่แล้วหรือเปล่าเพื่อเป็นการไม่ผิดพลาดใส่ชื่อจริงก็ได้เลยนะคะพิมพ์เข้ามาได้เลยตอนนี้คุณเมย์คุณพอยลี่นะคะคุณแนนนะคะFlying Cheetah ล่ะคะพิมพ์เข้ามากันได้เรื่อยๆเลยตอนนี้ยังมีประมาณ10ท่านอยู่นะคะเข้ามาได้เลยนะคะพินของเราคือ1744010นะคะกรอกกันได้เลยนะคะทยอยกันเข้ามาเดี๋ยวในช่วงนี้นะคะเน้นย้ำเลยนะคะว่าสำหรับนะคะการทำคะแนนของเกมนี้ค่ะพี่ๆคะในเชื่อว่าหลายท่านน่าจะตอบได้กันแหละแต่บางทีใช้เวลาในการตอบมากไปคะแนนก็จะได้น้อยนะเพราะฉะนั้นแล้วนะคะถ้าเกิดว่ามั่นใจในคำตอบนะคะกดได้เลยตอบปุ๊บนะคะถูกต้องและรวดเร็วที่สุดถึงจะได้คะแนนสูงนะจ๊ะเราจะมีอยู่ประมาณ10ข้อเท่านั้นง่ายๆมีช้อยส์ให้สามารถกดที่หน้าจอกันได้เลยนะคะแล้วเดี๋ยวเราก็ตอนนี้ประมาณ30ท่านแล้วนะคะสำหรับเกมนี้นะคะอินเทอร์เน็ตต้องเสถียรนิดนึงนะเวลาเล่นอยู่โทรศัพท์สายเข้านี่ถือว่าจบเกมเลยนะคะ5ท่านนะคะที่เราจะแจกรางวัลให้กันเลยนะคะแอบดูก่อนยังไม่มีชื่อใครซ้ำโน้มีคนเขียนว่าเลิฟเดลด้วยเหรอคะน่ารักจังเลย น่ารักมากๆเลยนะคะมาแล้วมากันเรื่อยๆเลยตอนนี้นะคะ33ท่านแล้วให้เวลาอีก1นาทีสุดท้ายนะอีก1นาทีสุดท้ายนะคะโอเคเข้ามากันได้เรื่อยๆเลยเอามาได้เลยนะคะตอนนี้34ท่านแล้วมีอีกไหมตอนนี้พิมพ์เข้ามานะคะ1744010นะคะยังม
ีเวลาให้อยู่นะคะยังพิมพ์มาได้เลยนะคะมาร่วมกิจกรรมด้วยกันนะคะ5ท่านแรกที่ได้คะแนนสูงสุดนะคะมีของรางวัลรอแจกเราจะส่งตรงให้ถึงคุณกันเลยทีเดียวนะคะ37ท่านแล้วมาอีกมาเลยยังไม่มีชื่อซ้ำนะโอเคเพื่อเป็นการไม่ผิดพลาดอย่าลืมนะคะลงทะเบียนเข้ามาแล้วดูชื่อตัวเองด้วยนะคะว่ามีชื่อตัวเองในระบบหรือยังนะคะอ่ะคุณบีเข้ามาแล้วโกโก้มีโกโก้ด้วยนะคะ38ท่านแล้วพิมพ์เข้ามาเลยนะคะเดี๋ยวตอนนี้นะคะระหว่างที่รอท่านอื่นๆอยู่นะคะขอเน้นนิดหนึ่งว่าเรามีรางวัลอะไรจะมาแจกกันบ้างนะคะสำหรับรางวัลผู้ที่ได้คะแนนนะคะเป็นลำดับที่4และที่5นะคะจะได้เป็น Starbucks Card มูลค่า200บาทนะคะแล้วก็สำหรับผู้ที่ได้เป็นคะแนนลำดับที่3นะคะ Starbucks Card มูลค่า500บาทนะคะส่วนผู้ที่ได้คะแนนนะคะเป็นลำดับที่2นะคะจะเป็น Starbucks Card มูลค่า 1,000 บาทค่ะและผู้ชนะเลิศของเราก็จะได้ไปเป็นหูฟัง Marshall EQแฮงแมนชอบเล่นเกมแฮงแมนหรือเปล่าครับ38ท่านแล้วนะคะตอนนี้เข้ามากันเรื่อยๆเลยนะคะอีกหนึ่งนาทีสุดท้ายเดี๋ยวจะเริ่มกันที่ข้อแรกแล้วนะคะตอนนี้พิมพ์เลยใครหารหัสพินไม่เจอ1744010นี่ถ้าประกาศเลขแบบนี้เมื่อวันก่อนนี้นึกว่าบอกหวยกันแล้วนะโอเคนะคะ39ท่านแล้วนะคะมีใครยังเข้าไม่ได้อีกไหมใครมีปัญหาเข้าไม่ได้ลองพิมพ์มาในแชทนะคะเดี๋ยวเราช่วยดูให้40ท่านแล้วนะคะตอนนี้40ท่านแล้วจะเริ่มแล้วนะจะเริ่มแล้วถ้าไม่มีใครจะเข้ามาเพิ่มไม่ขออนุญาตเริ่มข้อแรกกันเลยนะคะไปดูกันค่ะสำหรับนะคะในข้อแรกเราจะทราบได้อย่างไรนะคะว่า Power Edge Server รุ่นไหนนะคะเดี๋ยวเรามาดูกันนะคะคำถามข้อแรกเราจะทราบได้อย่างไรคะว่า Power Edge Server รุ่นไหนนะใช้ AMD Processor กดเลยจะเป็นข้อ A ข้อ B ข้อ C หรือข้อ D 15 10วินาที14วินาทีมีคนตอบตอนนี้30กว่าคนอยู่นะคะเห็นเข้ามากัน40คนเลยนะจ๊ะพิมพ์เข้ามาได้เลยนะคะว่าจะเป็น A B C หรือ D กดเลยกดกันได้เลยนะคะโอเคครบเรียบร้อยโหตอบเร็วมากง่ายใช่ไหมคะพี่ๆคะตอบถูกกันเยอะเลยนะคะชื่อรุ่นลงท้ายด้วยเลข5นะคะมีตอบถูก21ท่านเราไปดูรายชื่อกันดีกว่าตรึงมาแล้วเกาะกลุ่มอยู่เลยค่ะพี่ๆขาตอนนี้นะคะบอกเลยว่า5ท่านแรกนะคะก็คะแนนยังไม่ทิ้งห่างกันเท่าไหร่เราไปดูข้อต่อไปกันดีกว่าค่ะข้อต่อไปของเรา Next Generation Server มีคุณสมบัติพิเศษ3ประการคืออะไรอ่านกันให้ดีนะคะพี่ๆคะอ่านกันให้ดี Adaptive Compute นะคะ Autonomous นะคะ Compute Infrastructure นะคะProactive นะคะ Resilience นะคะไหนเอ่ยดูแต่ละข้อได้เลยหรือว่าจะเป็นนะคะเรียงกันยังไงโอ้ค่อนข้างจะกระจายคำตอบเลยทีเดียวนะคะและคำตอบของเรานะคะก็คือข้อ A นั่นเองนะคะเดี๋ยวเราไปดูผู้โชคดีกันนะคะที่ตอบได้คะแนนโอ้เปลี่ยนแรงกิ้งเลยแต่คุณเมย์ยังอยู่คุณเมย์ยังดูอยู่นะคะแถมยังคะแนนพุ่งขึ้นมาด้วยนะคะงั้นเราไปที่ข้อที่3กันเลยค่ะข้อที่3 Next Generation Server รุ่นใหม่นะคะที่เป็นแบบ Tower มีที่เพิ่งวางตลาดยังมี3รุ่นคือรุ่นอะไรคะจะเป็น T250 T350 T450 T240 T340 T440 โอ้โหเยอะมากเลยที่550 T150 T250 อะไรดีคะตอบเลยค่ะโอเคตอบครบแล้วคำตอบนะคะข้อ DDoS คือ T150 T350 และ T550 นั่นเองนะคะไปดูกันค่ะรายชื่อเปลี่ยนโอ้โหคุณเมย์นำแล้วแล้วก็คุณภัยรัตน์ก็ยังอยู่นะคะโอเคไปต่อกันเลยข้อ4ค่ะข้อ4นะคะระบบ System Management ค่ะของ Dell Technologies นะคะประกอบไปด้วยฮาร์ดแวร์แล้วก็ซอฟต์แวร์นะคะคอมโพเนนต์มีชื่อว่าอะไรบ้างมีชื่อว่าอะไรบ้างนะคะดูให้ดีเลยฮาร์ดแวร์ซอฟต์แวร์ชื่อว่าอะไรคะลาวเอคิวหรือเปล่าหรือว่าจะเป็นนะคะID Lab หรือเปล่า Open Manage หรือเปล่าพิมพ์กดเข้ามาได้เลยอีก3ท่านยังไม่ได้ตอบหมดเวลาแล้วโอ้ตอบถูกกันเยอะมากๆเลยนะคะข้อ DDoS ค่ะยินดีด้วยนะคะรายชื่อตอนนี้
แทบจะไม่เปลี่ยนแล้วแทบจะไม่เปลี่ยนแล้วนะคะงั้นพี่ๆคะรู้ว่าตอบถูกกันเยอะแต่กดเร็วๆนิดนึงนะคะเพราะว่าคะแนนขึ้นผลกับเวลาในการกดด้วยนะคะไปข้อต่อไปค่ะครึ่งทางแล้วจ้ะในปี2025นะคะจากการพยากรณ์ค่ะของ Gartner นะคะเกี่ยวกับ Edge Computing ข้อมูลที่เกิดขึ้นพบว่าเกิดอะไรขึ้นจ๊ะเกิดอะไรขึ้นนะคะข้อ A ข้อ B ข้อ C ข้อ D กดมาเลยงงมากเลยบางคนแบบว่าช้อยยังไม่ทันขึ้นเลยค่ะกดแล้วพี่อ่านทันกันได้ยังไงคะเก่งจังเลยคำตอบคือข้อ C นะคะข้อ C ค่ะก็คือ 75% นะคะจะเกิดขึ้นที่ Edge นะคะ 25% ก็จะเกิดขึ้นที่ Data Center นั่นเองนะคะดูรายชื่อกันค่ะเปลี่ยนไหมเปลี่ยนไหมโอ้สองลำดับแรกยังเป็นคนเดิมแต่ว่าโอ้โหต้องบอกว่าคนที่3นะคะมามืดมากเลยพุ่งมาจากข้างล่างเลยนะคะคุณกฤติศักดิ์นั่นเองไปต่อเลยค่ะข้อที่6นะคะเซิร์ฟเวอร์รุ่นใหม่ค่ะที่มีการออกแบบมานะคะเพื่อใช้งานแบบสมบุกสมบันนะคะมีกี่รุ่นได้แก่มีกี่รุ่นได้แก่จะ2รุ่นหรือจะ3รุ่นนะคะแล้วก็จะเป็นรุ่นไหนบ้างกดมาเลย10วินาทีสุดท้าย8วินาทีสุดท้าย5 4โอเคโอ้ก็ตอบถูกกันค่อนข้างเยอะนะคะ2รุ่นนั่นเองนะคะก็คือ XR11 แล้วก็ XR12 นะคะเปลี่ยนไหมลำดับเล็กน้อยเล็กน้อยมามืดมามามืดมานะคะแต่ว่าคุณออยกับคุณเมย์ก็ยังคงครอง2ลำดับแรกกันอยู่ค่ะไปต่อกันเลยค่ะข้อที่7นะคะ Edge Computing ค่ะสามารถประยุกต์ใช้งานในกลุ่มบริษัทหรืออุตสาหกรรมใดบ้างนะคะ Edge Computing นะคะดูให้ดี Retail Industrial Energy นะคะหรือว่าจะเป็นทางด้าน Chemical นะคะ Defense หรือเปล่า Automotive หรือเปล่าหรือว่าจะเป็น Aerospace นะคะ Construction นะคะหรือว่าถูกทุกข้อเลยที่พูดกันไปนะคะโอ้โหเก่งมากๆเลยถูกทุกข้อใช่แล้วเราครอบคลุมนะคะในทุกๆนะคะบริษัทแล้วก็อุตสาหกรรมเลยทีเดียวนะคะไปกันต่อเลยค่ะโอ้โหทุกคนยังอยู่ในตำแหน่งเดิมอยู่ทุกคนเร่งมือได้แล้วนะคะเพราะตอนนี้เราจะไปข้อที่8กันแล้วค่ะข้อที่8คือเซิร์ฟเวอร์รุ่นใหม่นะคะที่ออกแบบมาค่ะเพื่อรองรับการติดตั้งตรงนี้เนี่ยนะคะคือมากกว่า3ชุดนะคะมีกี่รุ่นแล้วก็ได้แก่อะไรบ้าง2รุ่นหรือ3รุ่นแล้วเป็นรุ่นอะไรบ้างตอบกันเร็วนะคะแสดงว่าข้อนี้ง่ายใช่ไหมคะพี่ๆคะและตอนนี้ก็หมดเวลาเรียบร้อยนะคะคำตอบคือ2รุ่นนะคะก็คือเป็น R750XA นะคะแล้วก็ XE8545 นั่นเองค่ะชื่อเปลี่ยนไหมโอ้โห2ลำดับแรกแน่นจริงๆคะแนนเริ่มทิ้งห่างแล้วนะคะเพราะฉะนั้นคุณออยกับคุณเมย์นะคะต้องเร่งสปีดกันเองแล้วนะคะแต่ไม่เชื่อว่าตอนนี้ยังมีอีก2ข้อนะคะเพราะฉะนั้นแล้วคนอื่นก็ยังสามารถมีโอกาสในการตีคะแนนขึ้นมาได้เราจะใช้นะคะ GPU เพื่อใช้งานในเวิร์กโหลดประเภทใดบ้างประเภทไหน AI หรือเปล่า HPC ไหม VDI หรือว่าได้หมดแหละที่พูดมานะคะกดมาได้เลยจ้า A B C D โอเคข้อนี้นะคะตอบถูกกันเยอะงั้นเรามาดูกันค่ะเปลี่ยนไหมเปลี่ยนไหมอีกนิดนึงนะคะอีกนิดนึงไปดูกันข้อสุดท้ายกันเลยดีกว่าคำถามคือเทคโนโลยีพิเศษนะคะที่ออกแบบมาสำหรับการเชื่อมต่อระหว่าง GPU นะคะเพื่อช่วยเพิ่มประสิทธิภาพในการประมวลผลมีชื่อเรียกว่าอะไร choice มา GPU Link หรือเปล่า GPU Connect NV Link หรือว่าจะเป็น NV Connect ค่ะกดได้เลยจ้า A B C หรือ D นะคะจะเป็นข้อไหนข้อ C นั่นเองนะคะ NV Link ค่ะเอาล่ะตอนนี้เรามาดูรายชื่อกันดีกว่าค่ะโอ้โห5อันดับแรกคนที่ได้ที่3คือคุณกอนิกาค่ะลำดับที่2นะคะคุณเมย์และท่านแรกนะคะ The Winner ของเรานะคะคือคุณอ่อยนั่นเองนะคะสำหรับลำดับที่4และลำดับที่5ขึ้นมาแล้วนะคะกับคุณไพรัตและคุณท
ถัดนงถ้าอ่านผิดขออภัยด้วยนะคะโดยที่ทั้ง5ท่านอย่าลืมดูในช่องทางแชทของคุณสักเล็กน้อยนะคะเพราะว่าเดี๋ยวทางทีมงานนะคะเราก็จะทำการติดต่อกลับไปนะคะเพื่อที่จะได้แจ้งชื่อนะคะนามสกุลนะคะรวมไปถึงที่อยู่แล้วเราก็จะได้ทำการจัดส่งนะคะขอให้นั่นเองนะคะเอาละค่ะและสำหรับในช่วงนี้นะคะมาถึงในช่วงท้ายกันแล้วรบกวนนะคะเรามีฟีดแบ็กฟอร์มกันด้วยนะคะทำการสแกน QR code ที่ขึ้นอยู่หน้าจอตรงนี้ได้เลยค่ะสแกน QR code ตรงนี้นะคะเพื่อที่นะคะเราจะได้กรอกแบบสอบถามนะคะแล้วก็นะคะใครที่กรอกเสร็จเรียบร้อยกดส่งแล้วทีมงานทำการตรวจสอบนะคะเราก็จะทำการจัดส่งค่ะ Lotus Gift Card นะคะมูลค่า200บาทโดยที่เมย์ขออนุญาตเน้นย้ำกันสักเล็กน้อยนะคะว่าอย่าลืมนะคะเราต้องกรอกแบบสอบถามให้เสร็จเรียบร้อยกันก่อนนะคะแล้วก็รอทีมงานติดต่อกลับไปด้วยนะคะในช่วงระหว่างที่ทำการสแกน QR code ตรงนี้กันอยู่ย้ำนิดนึงนะคะว่าในแต่ละคำถามนะคะที่พี่ๆได้ส่งมาในช่องทาง Q&A นั้นเดี๋ยวทางท่านวิทยากรนะคะผู้เชี่ยวชาญนะคะก็จะทำการพิมพ์ต่อไปในแต่ละประเด็นต่างๆนั่นเองนะคะตอนนี้นะคะอย่าลืมทั้ง5ท่านนะคะอย่าลืมแจ้งชื่อนามสกุลที่อยู่อีเมลเบอร์โทรติดต่อด้วยนะคะทีมงานเรากำลังทำการแท็กไปในช่องทางแชทสำหรับฟีดแบคฟอร์มอย่าลืมนะคะสแกนแล้วทำเสร็จเรียบร้อยกดส่งให้เรียบร้อยด้วยนะคะโลตัสกิฟต์การ์ดมูลค่า200บาทรอแจกกันอยู่ค่ะสำหรับวันนี้นะคะงานสัมมนาของเราก็เดินทางมาถึงช่วงสุดท้ายท้ายสุดกันแล้วค่ะต้องขอขอบพระคุณทุกท่านเป็นอย่างสูงนะคะดิฉันค่ะขออนุญาตเป็นตัวแทนจาก Dell Technologies ค่ะและ Get On Technology นะคะกล่าวขอบพระคุณทุกท่านที่วันนี้ได้เสียสละเวลามาร่วมงานของเราหวังเป็นอย่างยิ่งนะคะว่าในโอกาสหน้าเราจะได้เจอกันและได้รับความร่วมมือแบบนี้อีกนะคะสัญญาเลยนะคะว่าเราจะมีนะคะกิจกรรมดีๆนะคะรวมไปถึงค่ะข้อมูลอัปเดตมาให้กับทุกท่านอย่างแน่นอนค่ะรักษาสุขภาพกันด้วยนะคะโควิดยังคงอยู่กับเราค่ะล้างมือสวมแมสให้เรียบร้อยรวมไปถึงช่วงนี้อากาศเปลี่ยนแปลงแล้วนะคะรักษาสุขภาพแล้วเจอกันใหม่โอกาสหน้าสำหรับวันนี้ดิฉันเมวดีปวดเรืองศรีขอลาทุกท่านไปก่อนขอบพระคุณและสวัสดีค่ะThank you.